އައްސަލާމު ޢަލައިކުމް. އަޅުމެން މި ފާހަގަކޮށްލި ގޮތަށް އިއްޔެގެ އަންހެނުން ބޭފުޅުން ފާހަގަކޮށްފަހުރި ކަންތައްތަކާ އަދި މިއަދު ފިރިހެން ބޭފުޅުންގެ ބައްދަލުވުމުގަ ފާހަގަކުރެވިފަ ހުރި ކަންތައްތައް އިހަށް މި ނޯޓްކޮށްލަވައިފަ އަޅުމެން ލިޔެފަ ހުރި ތަރުތީބުން ކުރިއަށް ގެންދާނެ. އެގޮތުން އިބްރާހިމް ކުރިއަށް ގެންދާނެ. بسم الله الرحمن الرحيم. السلام عليكم. އާދެ، އަޅުގަނޑު މިރޭ މި އިޙްތިފާލް ކުރާ މުނާސަބަތަކީ، މި މަހުގެ 28 އަދި 29 މި ދެ ދުވަހު އަޅުގަނޑުމެން ހަނިމާދޫގެ ތަރައްގީ ޕްލޭނަށް، ލޭންޑް ޔޫސް ޕްލޭނަށް ބޭނުންވާ ބައެއް މައުލޫމާތުތައް އެއްކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތުގެ ތެރެއިން ލިބިފަހުރި ބައެއް ޚިޔާލުތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން. އަދި އެ ޚިޔާލުތަކުގެ އިތުރަށް ދެން ތިބޭފުޅުން އެ އިންސައްތަ ބިނާކުރުމަށް ރަށުގެ ޒުވާނުންނަށް ތަމްރީން ދިނުމަށް އެފަރާތަކަށް ބާރު އެޅުން. އެއާޕޯޓާ އިންވެގެން އޮތް ފަތުރުވެރިކަމުގެ ޒޯނު ގެވަޅު ދޫކުރަން ބިން ކަނޑައެޅުން. ގިނަ ބަޔަކަށް ފައިދާވާނޭހެން ކުދި ގިނަ ބިންތައް ކަނޑައެޅުން. ފަތުރުވެރިކަމަށް ބިކިނީ ޕްރައިވެޓް ބީޗު ސަރަހައްދެއް ކަނޑައަޅާ ތަރައްގީކުރުން. ޓޫރިޒަމް ޒޯނެއްގެ ގޮތުގަ ވަކި ސަރަހައްދެއް ކަނޑައެޅުން. އާއްމު ދިރިއުޅޭ ސަރަހައްދެއް ކަނޑައެޅުން. އާއްމު ދިރިނޫޅޭ ސަރަހައްދެއް ކަނޑައެޅުން. ފަތުރުވެރި ރަށްތަކުން އެއާޕޯޓަށް އަންނަ ލޯންޗު ފަހަރު ހަނިމާދޫ ބަނދަރު ބޭނުންކުރުން. ސަގާފީ ކަލްޗަރަލް ސެންޓަރެއް ތަރައްގީކުރުން. ފަތުރުވެރިކަމުގެ ބިންތައް ދޫކުރުމުގަ ހަނިމާދޫ ރައްޔިތުންގެ ހިއްސާ އޮންނަ ގޮތަށް ބިން ދޫކުރުން. އަދި ޚާއްޞަ ވަކި ބިމުގެ އިންސައްތައެއް ހަނިމާދޫގެ ރައްޔިތުންނަށް ކަނޑައެޅުން. ރަށުގެ ދެކުނު ފަތުރުވެރިކަމަށް ކަނޑައެޅިފައިވާ ޒޯން ކައުންސިލްގެ އިޚްތިޞާޞްގައި ހިމެނުން. އަދި ބިންތަކުގެ ސައިޒަކަށް ބަލާފަ އިންނަނީ 2500އިން 5000 އަކަފޫޓާ ދެމެދުގެ ބިންތައް ކަމުގަ ވޭ. ސިއްހީ ދާއިރާ. ސިއްހީ ދާއިރާއިން އަންހެން ބޭފުޅުންގެ ޚިޔާލެއް ލިބެން ނެތް. ފިރިހެނުން ވިދާޅުވި މިއަދު މި ސެޝަންތަކުގަ ފިރިހެން ބޭފުޅުން ވިދާޅުވި އަންހެނުންގެ އަދި ކުޑަކުދިންގެ ޚާއްޞަ ޑޮކްޓަރެއްގެ ޚިދުމަތް ލިބުން، އަންހެނުން ވިހެއުމުގެ ޚިދުމަތް ލިބެން ހުރުން، އެކްސްރޭ، ސްކޭން އަދި އެމްއާރްއައިގެ ޚިދުމަތް ރަށުން ލިބިގެން ދިޔުން، ހެލްތް ސެންޓަރުގަ ކުޑަކުދިންގެ ޕްލޭ އޭރިއާއެއް ހެދުން، ވިޒިޓް ޑޮކްޓަރުންގެ ޚިދުމަތް ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރުން، މިކަން ކްލިނިކްތައް މެދުވެރިކޮށްވެސް ކުރެވިދާނެ. ލެބޯޓްރީގެ ފެންވަރު ރަނގަޅުކޮށްގެން ކުރިއަށް ދިޔުން، ދަތާއި ލޮލުގެ ފަރުވާ ދެވޭނެ ގޮތް ގާއިމްކުރުން، ބޭސްތައް ފަސޭހަކަމާއެކު ލިބޭނެ އިންތިޒާމް ޤާއިމްކުރުން، ހޮސްޕިޓަލް ތެރޭގަ ކެންޓީނެއް ހިންގޭނެ ގޮތް ހަމަޖައްސާދިނުން. ތަޢުލީމީ ދާއިރާ. ތަޢުލީމީ ދާއިރާގެ އަންހެނުންގެ ޚިޔާލެއް ލިބެން ނެތް، ފިރިހެނުންގެ ޚިޔާލު. އޭލެވެލްއަށް ކިޔެވުމުގެ ފުރުޞަތު ޔަޤީންކުރުން. ތަޢުލީމީ ދާއިރާއިން ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ހިންގުން. ދާއިރާތަކަށް ޚާއްޞަކޮށްގެން ތަމްރީން ޕްރޮގްރާމްތަކެއް ހިންގުން. ސެޓްފިކެޓް ލެވެލް، ޑިގްރީ ފެންވަރު ތަޢުލީމް ޙާޞިލްކުރުމުގެ ޔަޤީންކަން ހޯދާ ދިނުން. އައިޔޫއެމް އިތުރަށް މި ސަރަޙައްދަށް ޕްރޮމޯޓް ކުރުން. އައިޔޫއެމް މެދުވެރިވެގެން އިތުރު ޕްރޮގްރާމްތައް ފެށުން. މިހާރު ތަޢުލީމީ ދާއިރާ ގްރޭޑް 10 ނިންމާ ދަރިވަރުންގެ ފެންވަރު ރަނގަޅުކުރުމަށް މަސައްކަތްކުރުން. މި ދާއިރާގެ ހުރިހާ މައްސަލަތަކެއް ހޯދުން. އިންޓަރނޭޝަނަލް ޕްރީ ސްކޫލް އަދި ސްކޫލެއް ގެނެސްދިނުމަށް މަސައްކަތްކޮށްދިނުން. ދަނޑުވެރިކަން. އަންހެނުންގެ ޚިޔާލު. ދަނޑުވެރިކަން ކުރުން. ހިތްތަލަ ބިންބިން އިންދުން. ދަނޑުވެރިކަމަށް ބިން ދޫކުރުން. ފިރިހެނުންގެ ޚިޔާލު. ދިގު މުއްދަތަކަށް ބިން ލިބިގެން ދިޔުން. އުސޫލުތަކެއްގެ ތެރެއިން ދަނޑުބިންތައް ދިނުމާއި ދޫކޮށްލުން ހަމަޖެއްސުން. ދަނޑުވެރިން ރަޖިސްޓްރީ ވުން. އަމިއްލަ ވިޔަފާރި ބިންތައް ކަނޑައެޅުން. މުއްދަތު ހަމަވެގެން އަލުން އިއުލާނު ކުރާއިރު އެ ދަނޑު ގެންގުޅުނު ފަރާތަށް އިސްކަން ދެވޭނެ އުސޫލުތަކެއް އޮތުން، ދަނޑުވެރިކަން ލިބޭނެ ބިމުގެ ބޮޑުމިން ކަނޑައެޅުން، ވަސީލަތްތައް ލިބޭނެ މަގު ފަހިކޮށްދިނުން، މަސައްކަތްތަކަށް ބޭނުންވާނެ ވަސީލަތްތަކުގެ މަގު ފަހިކޮށްދިނުން، ޒަމާނީ ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކަށް ބޭނުންވާނެ އާލާތްތައް ލިބޭނެ ގޮތް ހަދާދިނުން، އުފެއްދުންތައް ވިއްކާނެ މާކެޓެއް ހޯދާދިނުން، އެގްރޯގެ ތެރެއިން ވިއްކޭނެ މަގު ފަހިކޮށްދިނުން، ދަނޑުވެރިންނަށް ބޭނުންވާ ތަމްރީނުތައް ފަހިކޮށްދިނުން، ހުސްކޮށް ހުރި ގޯތިތައް އެ ގޯތިތަކުގެ ވެރިފަރާތްތަކުގެ ރުހުމާއިއެކު އުސޫލުތަކެއްގެ ތެރެއިން ދަނޑުވެރިކަމަށާއި އެހެނިހެން އިޤްތިޞާދީ މަސައްކަތްތަކަށް ބޭނުންކުރެވޭނެ ގޮތްތައް ފަހިކޮށްދިނުން، ދަނޑުވެރިކަމުގައި ހެއްދޭނެ ބާވަތްތައް ކަނޑައެޅުން، ކައުންސިލުން ދަނޑުވެރިކަމަށް ކޯޕަރޭޓިވް އުފެއްދުން، ގްރީން ހައުސް ޚާއްޞަ ސަރަހައްދެއް ކަނޑައަޅާ، ކައުންސިލްގެ އެހީގަ ގްރީން ހައުސްތަކެއް އަޅާ، އެކަށީގެންވާ ކުޑަ އަގަކަށް ދިނުން، އެގްރިކަލްޗަރ ސެންޓަރުން ގްރީން ހައުސްތަކެއް ރައްޔިތުންނަށް ލިބޭނެ ގޮތް ފަހިކޮށްދިނުން. ވިޔަފާރިއާއި އިޤްތިޞާދު. އަންހެނުންގެ ޚިޔާލު. ހިތްދަލަފު ހާވެސްޓްކޮށް މާކެޓް ނެރުން. ބިނބިފުށް އުފައްދާ މާކެޓަށް ނެރުން. ކާށިތެޔޮ އުފައްދާ މާކެޓަށް ނެރުން. ގޭގަ އަންހެންވެރިން ތައްޔާރުކުރާ ތަކެތި މާކެޓަށް ނެރުން. ކަޕްކޭކް ޕޭސްޓްރީގެ މަސައްކަތްތައް ކޮށް ފުޅާކޮށްދިނުން. ފިރިހެނުންގެ ޚިޔާލު. ބޭންކުގެ ޚިދުމަތް ދިނުން. ލޯކަލް ވިޔަފާރިވެރިންނަށް މާލޭ މުދާ ގެނައުމުގެ ހުރި ދަތިތައް ހައްލުކުރުން، މުދާ ބޭލުމުގެ ދަތިތައް ހައްލުކުރުން، ވިޔަފާރިވެރިން އުފެއްދުންތަކަށް ބާރުއަޅާ މަގުފަހިކޮށްދިނުން، ވިޔަފާރި ލޯކަލް ޓުއަރިޒަމަށް ބިން ދޫކުރުމުގަ ހަނިމާދޫ ރައްޔިތުންނަށް އިސްކަން ދިނުން، ހަނިމާދޫގެ ހިއްސާ އޮތުން، ވިޔަފާރި ސަރަހައްދެއް ކަނޑައެޅުން، އިންޑަސްޓްރިއަލް ހަރުގަދަ ވަޑާންގެ ދަގަނޑުގެ މަސައްކަތް އާއްމުންނާއި ދުރަށް ގެންދިޔުން، އާއްމުންނާއި ދުރު ސަރަހައްދެއްގަ އެކަންކަން ގާއިމްކުރުން، ބަނދަރުގަ ހުރި ވިޔަފާރި ބިންތައް ކައުންސިލްއިން ތަރައްގީކުރުން، ޓްރެވެލިން އޭޖެންޓެއް އުފެއްދުން، މަސް ވިއްކާ ބަންދުކުރުމުގެ ކަންކަން ހިންގޭނެ ނިޒާމްތަކެއް ގާއިމްކުރުން، ލޯކަލް މާކެޓެއް ގާއިމްކުރުން، ފުއްޓަރު ފަރާތުގަ ރިންގް ރޯޑް ހިމެނޭ ގޮތަށް ފުޑް ކޯނަރާއި އެކު ނޭޗަ ޕާކެއް ގާއިމްކުރުން، އަދި މިކަމުގެ މި މަގުގެ ނަމަކަށް މުއްސިދި ވިޔަފާރި މަގުގެ ނަމަކަށް ދެވި، އެކި ހިސާބުތަކުގަ ޝޮޕިން މޯލްތަކާއި ފުޑް ކޯނަރތައް ގާއިމްކޮށްގެން ހުރުން. ބަނދަރުގަ ފުޑް ކޯޓް އަދި ވިޔަފާރިއަށް ޚާއްޞަ ސަރަހައްދެއް ކަނޑައެޅުން، މަލްޓިޕާޕަސް އޮފީސް އިމާރާތެއް ގާއިމްކުރުން. މަސްވެރިކަމުގެ ސިނާއަތު. އަންހެނުންގެ ޚިޔާލު. މަސް ކައްކާ ހެދުން، ބޯވަ، ރާކަނި، އިހި އަދި ފަރުމަސްވެރިކަން ފުޅާކުރުން. ފިރިހެނުންގެ ޚިޔާލު. މަސްވެރިކަމުގެ ތައުލީމީ ކޯސްތައް ހިންގުން، ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ހިންގުން، މަސް މާރުކޭޓުގެ ފެންވަރު ރަނގަޅުކުރުން، ބެލެހެއްޓެނިވި ރަނގަޅު ނިޒާމެއް ޤާއިމްކުރުން، އައިސް ޕްލާންޓެއް ޤާއިމްކުރުން، މަސްވެރިންގެ ޕާކް ތަރައްޤީކުރުން، މަސްވެރިކަމަށް ބޭނުންވާ ވަސީލަތްތައް ސަބްސިޑީގެ ދަށުން ލިބޭނެ އިންތިޒާމެއް ޤާއިމްކުރުން، މަސްވެރިންގެ ދަފްތަރެއް ޤާއިމްކުރުން، މަސްވެރިންގެ ޖަމިއްޔާއެއް އުފެއްދުމަށް ހިތްވަރު ދިނުން، ފާނަކޮށި ހެދުމަށް ފުރުސަތު ހުޅުވާލުން، ކުއިފިލަނޑާ ދިރުވާ އާލާކުރުމަށް ބޭނުންވާ މީހުންނަށް ބިމެއް ކަނޑައެޅުން، މަސް ފެކްޓްރީތައް ހެދުމަށް ފުރުސަތު ދީ، އަދި އެފަދަ ފަރާތްތަކަށް ހުޅުވާލުން، މަސް ގަންނަ ފަރާތްތަކަށް މަގުފަހިކޮށްދިނުން، މަސް މާރުކޭޓެއް ޤާއިމްކުރުން، ޑޮކްޓަރެއް މަސްވެރި އުޅަނދުތަކަށް ޚާއްޞަ ކުރެވިގެން ޑޮކްޔާޑެއް، ޑޮކްޔާޑެއް މަސްވެރިންގެ އުޅަނދުތަކަށް ޚާއްޞަކޮށްގެން ކަނޑައެޅި، އެއްގަމުގަ އެ އުޅަނދުތައް ބެހެއްޓޭނެ ނިޒާމެއް ޤާއިމްކޮށްދިނުން، ބަނދަރުގެ ޕާކިން ލޭނެއް ބެލެހެއްޓުން، އޮޑިދޯނި ފަހަރު، ލޯންޗު ފަހަރު، ކަނޑު އުޅަނދު ފަހަރު، މަސްވެރިން ބާނާ މަސް ދާއިމީ ގޮތެއްގަ ވިއްކޭނެ ގޮތެއް ހޯދުން، ކައުންސިލަށް މަސްދޯންޏެއް ގެނައުމަށް ކޯޕަރޭޓިވް ކުންފުނީގެ ދަށުން މަސް ކައްކާ ފަރާތްތަކަށް ލޯން އެހީއެއް ލުއި ލޯނެއް ހަމަޖެއްސުން، މަސް ކައްކާ ބިން ކަނޑައެޅުން. އިޖްތިމާޢީ އާންމު ދިރިއުޅުން، އާންމު ސަރަހައްދުތައް. އަންހެނުންގެ ޚިޔާލު. ބަނދަރުގަ މޮނިއުމަންޓެއް ބެހެއްޓުން ވަރަށް މުހިންމު. ބަނދަރުގަ ކުއްޔަށްދޭ ތަންތަނުގަ އިމާރާތް ކުރުމުގަ ވަކި ޝަރުތުތަކެއް ކަނޑައެޅުން އެދެމެވެ. އެ ބަނދަރުތަކުގެ ކުއްޔަށްދޭ ބިންތަކުގަ ތިރީގައިވާ ފިހާރަތައް ތަރައްޤީ ކުރުމަށް ހުށައެޅުން. ރިންގް ރޯޑެއް ބިނާވެގެން ދިޔުން. ސިނާއީ ސަރަހައްދު ކަނޑައަޅާ އިރު، މީހުން ދިރިއުޅޭ ސަރަހައްދާއި ދުރުން ކަނޑައެޅުން އެދެމެވެ. ރަނގަޅު ފެންވަރެއްގެ ޕާކެއް ދެމެހެއްޓެނިވި ގޮތުގަ ބިނާކުރުން އަދި ބެލެހެއްޓުން މުހިންމެވެ. ގިނަ ދުވަސްވެ ބާވެފައިވާ މީހުން ދިރި ނޫޅޭ ގެތައް، ގެވަޅުތައް ހައްލެއް ހޯދަން ޖެހޭ. ބިން ދޫކުރާ އިރު ހަނިމާދޫގެ އުފަން ރަށްވެހިންނަށް އަދި ދިރިއުޅޭ ރައްޔިތުންނަށް ޕޮއިންޓް އިތުރުކުރުން. ބޯހިޔާވަހިކަމަށް ބިން ހަމައެކަނި ހަނިމާދޫގެ ރައްޔިތުންނަށް ކަނޑައެޅުން. ނަމަވެސް، ފްލެޓްތައް ދޫކުރާ އިރު، ރަށުން ބޭރު ރަށްވެހިކަން ބަދަލު ކޮށްފައިވާ ފަރާތްތަކަށް ވެސް ފުރުސަތު ދިނުން ރަނގަޅު. ޓޫރިޒަމް ކުރިއެރުވުމަށްޓަކާ ސަގާފީ މަސައްކަތްތައް ކުރިއެރުވުން މުހިންމު. އަލަށް ދޫކުރެވޭ ގެވަޅުތަކުގެ ބޮޑުމިން 3000 އަކަފޫޓަށް ބަދަލުކުރުން. ގެވަޅު ދޫކުރާ އިރު، ވިޔަފާރިއަށް ހުސް ޖާގަ ބޭއްވުން. ފިރިހެނުންގެ ޚިޔާލު. އާންމު ދިރިއުޅޭ ސަރަހައްދުން ހުސްބިން ގްރީން ޒޯން ކަނޑައެޅުން. ވެހިކަލް ޕާކިން ޒޯންތައް ކަނޑައެޅުން. އަލަށް ގޯތި ދޫކުރާއިރު ޕާކިން ޒޯންތަކަށް ވިސްނުން. އެކަށީގެންވާ ތިޔާގި މަގުތައް އަލަށް ދޫކުރާ ގޯތިތައް ހިމެނޭ ސަރަހައްދުތަކުގަ ކަނޑައެޅުން. އިޖްތިމާޢީ މަރުކަޒު ތަރައްޤީކުރުން. މިހާރު ރަށުގަ ހުރި ކުޅިވަރު ބިންތައް ތަރައްޤީކުރުން. އަދި އިތުރު ކުޅިވަރު ބިންތައް ތަރައްޤީކުރުން. ލޭޝަރ ޕާކެއް ތަރައްޤީކުރުން. ހަރުދަނާ ވޭސްޓް މެނޭޖްމަންޓް ސިސްޓަމެއް ޤާއިމްކުރުން. މީހުން ދިރިއުޅޭ ސަރަހައްދުތަކުގެ އަތިރިމަތި ތަރައްޤީކުރުން. ޕާކުތައް އިތުރުކުރުން. ކުޅިވަރު ތަންތަން އެކި ސަރަހައްދުތަކަށް ބަހާލުން. 1000 ހައުސިން ފްލެޓް އާންމު ދިރިއުޅޭ ސަރަހައްދުގަ ހަތަރެއް އަށެއް ފަންގިފިލާގެ އުސްމިނުގަ ކަނޑައަޅާ އިމާރާތްކުރުން. މިސްކިތްތައް އިތުރުކުރުން. ހުރި މިސްކިތްތައް ބޮޑުކުރުން. ދުވާލު ޕޭމަންޓް ތިރިކުރުން. އައުޓްޑޯ ޖިމެއް ތަރައްޤީކޮށް އިތުރުކުރުން. މި އަޅުގަނޑުމެންނަށް އަނެއް ފަންގިފިލާގެ ތިބޭފުޅުން ދެއްވާ މައުލޫމާތަކީ، މި މައުލޫމާތުގަ އަޅުގަނޑު މި ދެންނެވި މައުލޫމާތަކީ ތިބޭފުޅުން މި ދެދުވަހު ޚާއްޞަކޮށް މިއަދު ތިބޭފުޅުން ކުރެއްވި މަސައްކަތުން ފަތުގަ ލިޔެފައި ވާހަކަތައް މީ. މީގަ އަނެއް އަޅުގަނޑުމެން މީތި މި ޕްރިންޓްކޮށް މިހިރީ ހަމަ އެ ކަރުދާހެއްގެ އިން ގޮތަށް. އެންމެ ދެ ޕޭޖީ އަޅުގަނޑުމެން އިތުރަށް މި ޕޭޖް ލިޔެ ތަރައްޤީ ކުރާއިރުގަ އަޅުގަނޑުމެން މީގެ ބަހުގެ ހަމަތަކާ ހުރިހާ އެއްޗަކަށް ބަދަލު ގެނެސް އެކަންކަން ފުރިހަމަ އިތުރަށް ކުރާނެ. އެހެނަސް މިހާރު މީތި މިއޮތީ ހަމަ ތިބޭފުޅުން ވާހަކަ ދައްކަވާފަ ލިޔުއްވި ނޯޓާ ހަމަ އެއްގޮތަށް އެއްވެސް އަކުރަކަށް ބަދަލު ނުގެނެސް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި އިއްޔެއާ މިއަދާ ކުރެވުނު މަސައްކަތުގަ އާންމުކޮށް އަންހެން އަދި ފިރިހެން ވެސް ފާހަގަކުރެވުނު ޕޮއިންޓްތައް މި ކިޔާދެވުނީ 5 އަހަރުގެ މި ޕްލޭނަށް ލިބިފައި ހުރި ކަންތައް. ދެން އަޅުގަނޑު ދާނީ މި ލާމަރުކަޒީ ނިޒާމާ ހަމަ އެއާ ގުޅުވާލާފަ މި ތައުލީމީ ނިޒާމް މި އިތުރަށް ފުޅާކުރަން ހުރި ކަންތައްތަކާ ބެހޭގޮތުން ކޮންމެސް ވަރެއްގެ މައުލޫމާތު ދިނުމަށް މި ނަފާ ނަސީމާ ހަވާލުކޮށްލަދެވޭ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. އަޅުގަނޑުގެ މޫނު ފެނޭތަ ކުއްޔާ؟ ނޫނީ އަޅުގަނޑު ކުޑަކޮށް ހިއްލާލަންވީތަ؟ ކިޔަތަ؟ މާސްކް ވެސް ނަގާފާނަން، ކުޑަކޮށް ތެދުވެސްފާނަން. އޯކޭ؟ އޯކޭ. ރީތި މީހެއް ވީމަ ދޯ މާސްކް ނައްޓާލާ. އޯކޭ؟ މި ބުނާނެ ދެން އަޅުގަނޑު އާންމުކޮށް މީހުން ކިޔާނެ ނަފާ ނަސީމް. އިނގޭތަ؟ ދެން އެކަލަ ޓީވީން ފެންނާތީ ކަންނޭނގެ. ވަރަށް އުފާވޭ، ވަރަށް އުފާވޭ މިރަށަށް އާދެވި މިއޮންނަ ބައްދަލުވާ. އިނގޭތަ؟ އެ އުފާވާ އެންމެ ބޮޑު ސަބަބަކީ ރީތި ރަށެއް. ވަރަށް ނަލަ. އިނގިރޭސި ބަހުން ބުނަންޏާމު ޕޮޓެންޝަލް. ޕޮޓެންޝަލްގެ މާނަޔަކީ ތަރައްގީ ކުރުމަށް ފުރުސަތުތައް ހުރި ރަށެއް. އިނގޭތަ؟ އެކަން ފާހަގަކުރެވޭ. ތިންވަނަ ކަމަކީ ވަރަށް ހިތްހެޔޮ އާބާދީ ވަރަށް ފާހަގަކުރެވޭ. އިނގޭ؟ އެހެންވީމަ އެ ތިން ކަންތައް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ދެން އަޅުގަނޑު ކާރީ މިބޭފުޅުން ވިދާޅުވި ދެ ވާހަކައެއް ދައްކާލަދޭށޭ. އެއް ވާހަކަޔަކީ ލާމަރުކަޒުގެ ވާހަކަ. އިނގޭ؟ ދެން އަރޭ ބަލެ ލާމަރުކަޒު. ލާ، ނޯ. އެހެންނު؟ މަރުކަޒަކީ ސެންޓްރަލް. ކުރީ ޒަމާނުގަ ވެއްޖާ މި ބުނަނީ، ވަކި މާލެ ކިޔާ ތަނަކުން ހުރިހާ ކަމެއް ކުރާތީވެ އަޅުގަނޑުމެން ރައްޔިތުން އެކަން ގަބޫލު ނުކުރޭ. ރައްޔިތުން މި ވިދާޅުވަނީ ތިމަންމެންނަކަށް މާލެ ގޮސް މާލޭ ހުރިހާ ޚިދުމަތްތަކެއް ލިބޭކަށް ތިމަންމެން ގަބޫލެއް ނޫނޭ. އެހެންނޫންތޯ؟ އޭގެ ބަދަލުގަ ތިމަންމެންނަށް ތިމަންމެން ތިބޭ ރަށުން އެކަން ކުރެވޭނެ ގޮތެއް ހަދާދޭށޭ. ދެން އަޅުގަނޑު ވެސް އުޅުނީ ގާތްގަނޑަކަށް މި 25 އަހަރު ސަރުކާރު. އިނގޭތޯ؟ އޭރުގެ ގާތްގަނޑަކަށް މީގެ 16 ވަރަކަށް އަހަރު ކުރިން ފެށި މަސައްކަތެއް މި މަސައްކަތަކީ. މީގެ އެންމެ ބޮޑު ކްރެޑިޓެއް އަސްލުގަ ދާނީ ބޭފުޅުން އަޑުއައްސަވާނެ ކަންނޭނގެ އޭރުގަ ރާއްޖެތެރެއާ ބެހޭ ވަޒީރަކަށް ހުންނެވި އޮނަރަބަލް ވަހީދުއްދީން. ވަހީދުއްދީން އަސްލުގަ މިކަމުގެ އެންމެ ބޮޑަށް އޭރު މަސައްކަތް ކުރެއްވި. އަޅުގަނޑު ވެސް އޭރުގަ ޕްލޭނިން މިނިސްޓްރީގަ އަޅުގަނޑު އުޅުނީ. ލާމަރުކަޒުގެ ވާހަކަ ދައްކާލާއިރު އަޅުގަނޑު އާންމުކޮށް ރައްޔިތުންނާ މުޚާޠަބު ކުރާ މީހެއް. އިނގޭތޯ؟ އަޅުގަނޑު ނުވެ ފޮރުވާނެ. އަޅުގަނޑު ބުނާ އެއްޗެއް ސީދާކޮށް ބުނާނެ. އަޅުގަނޑު ސިޔާސީ މީހެއް ނޫން. އެހެން ސިޔާސީ މީހެއް ނޫންވީމާ އަޅުގަނޑު ފޮރުވާނެ އެއްޗެއް ނުހުންނާނެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މިބުނީ އުކުޅު ބޭނުން ކުރާކަށް ވެސް ނުޖެހޭ. އެހެން އަޅުގަނޑު ހަމަ ސީދާ ސީދާ މަފްހޫމް އަޅުގަނޑު ބުނާނެ. އެއީ އެއް ވާހަކަ. ދެވަނަ ވާހަކައަކީ އަޅުގަނޑަކީ ވަރަށް ރައްޔިތުންނަށް އިތުބާރު ކުރާ މީހެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ކަންތައްތައް. އިނގޭތޯ؟ ތިބޭފުޅުންނަކީ ހޭޖެހޭ، ތިބޭފުޅުންނަކީ ކިޔަވައިދޭ ބޭފުޅުން. އެކަމު ބައެއްފަހަރު މި ތިބޭފުޅުންނަށް ވެސް ޖެހޭ ވިސްނާލަން. މިސާލަކަށް ހުކުރު ޚުޠުބާ މި ކިޔަނީ ޖޯކަކަށް ފެއްޓިޔާ ކަންނޭނގެ ދަންނަވާން ދޯ؟ ހުކުރު ޚުޠުބާއަކީ ހަމަ ކޮންމެ ހުކުރު ދުވަހެއްގަ يا أيها الذين آمنوا، އޭ އީމާންވެތި މީސްތަކުންނޭ، اتقوا الله، އޭ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އޭތި ހަމަ ހަނދާންކޮށްދެނީ ހަފްތާއަކު އެއްފަހަރު. އޭރު އެ ރައްޔިތުން ވެސް ހުރޭ ބައެއް ކަހަލަ ކަންތައްތައް މިއަދު ހަނދާންކޮށްލަދޭ. އެމީހުން ނޭނގެނީ. ބޭނުން އެނގިވަޑައިގަންނަވާނެ. އެކަމު ހަނދާންކޮށްލަން ޖެހޭ ކަންތައްތައް ނޫނޭ. އަޅުގަނޑު މި ޤާނޫނު އަސާސީ މިހާރު ތިބޭފުޅުން ތި ގެންގުޅުއްވާ 2008 ޤާނޫނު އަސާސީ ލިޔުނު މީހުންގެ ތެރެއިން އެކަކު. އަޅުގަނޑު ކޮމިޓީއެއް ނަގައި މީތި ލިޔުނީ. އޭގަ އަޅުގަނޑު ލާމަރުކަޒީ ވާހަކަ ފުރަތަމަ އެ ޚިޔާލު ވެސް ގެނެސްގެން އޭގެ ތެރެއިން ފުރުސަތެއް ގެނައީ. އަސްލުގަ އަޅުގަނޑު ދަންނަވާފާނެ ވާހަކައެއް. އަޅުގަނޑުމެން ބޭނުންވީ ދައުލަތުގެ ޚިދުމަތްތައް ލާމަރުކަޒު ކުރުން. އޭރު ރައްޔިތުންނަށް ލިބޭ ޚިދުމަތްތައް އެއްތަނަކުން ޚިދުމަތްތައް ދިނުމުގެ ބަދަލުގަ މާލޭ ކިޔާ މަރުކަޒީ ތަނަކުން ޚިދުމަތްތައް ދިނުމުގެ ބަދަލުގަ ޚިދުމަތްތައް ލާމަރުކަޒު ކުރުން. އިނގޭތޯ؟ އަތޮޅުތަކުން ޚިދުމަތްތައް ދޭން. އެއީ އަސްލު މަޤްޞަދަކަށް. އެކަމަކު، ވަރަށް ހިތާމަޔާއެކު މި ދަންނަވަނީ މިހާރު ލާމަރުކަޒުގެ މާނަ އަޅުގަނޑުމެން މިހިރީ ކޮންމެސް ވަރަކަށް އޮޅޭހެން. އަޅުގަނޑުމެން އަމާޒުކުރި އެއްޗެއް ނޫން މިހާރު އޮތީ. މިހާރު އޮތީ ވަރަށް ބޮޑަށް މައްސަލައެއް. ނަތީޖާއަކަށް ވަނީ އަތޮޅުތެރޭ ބޭފުޅުންގެ އެކްސްޕެކްޓޭޝަންއާ ލާމަރުކަޒީ ޤާނޫނަކާ މިހާރު ދިމައެއް ނުވާ. އިނގޭތޯ؟ ކުދިކުދި ކޯޅުންތައް އަންނާނެ. ފަހުން މި ހެދި ލާމަރުކަޒު ޤާނޫނުގެ ވެސް އެބަހުރި ފުށުއެރުންތަކެއް، މައްސުރިވުންތަކެއް އެބަހުރި. އިނގޭތޯ؟ މިސާލަކަށް، ބުނަންޏާމު، ޑިވެލޮޕްމަންޓް ފަންކްޝަން، ޑިވެލޮޕްމަންޓް ފަންކްޝަން އަޅުގަނޑު ކުޑަކޮށް ކިޔާދޭނަން. މި ކައުންސިލްތަކުގެ މައިގަނޑު ބޭނުމަކީ ރައްޔިތުންނަށް ޚިދުމަތް ދޭ، ޚިދުމަތް އަވަސް ކުރުމާ، ޚިދުމަތް ރަނގަޅު ކުރުމާ، އެކަހަލަ ބޮޑެތި މަސައްކަތްތަކެއް އަސްލުގަ އަޅުގަނޑުމެން އަމާޒު ވެވެނީ ކައުންސިލްތަކަށް. އިނގޭތޯ؟ އެކަމަކު، މިހާރު ވެއްޖިއްޔާމު ކައުންސިލްތަކަށް އެބައޮތް ޑިވެލޮޕްމަންޓް ފަންކްޝަނެއް ވަރަށް ބޮޑު. ފަންކްޝަނެއްގެ ދޯ ވަޒީފާއެއް. ވަރަށް ބޮޑު މި ވާހަކައަކީ އަޅުގަނޑަށް ހީވަނީ އަސްލުގަ ކައުންސިލާ ނުބައްދަލު ކަންތައްތަކެއް ކައުންސިލްތަކާ ހަވާލު ކުރެވުން. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ގޯހެއް. އިނގޭތޯ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ. އިނގޭތޯ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކައުންސިލްތަކުން ހުންނާން ޖެހޭނީ 10 ވަރަކަށް ޕަސެންޓު އެއީ ތަރައްގީގެ މަސައްކަތްތައް ކައުންސިލްތައް ހޯދަން ޖެހޭ. އަނެއް ބާކީ 90 ޕަސެންޓު ހުންނަން ވާނީ ހަމަ ރަށުގެ މިދެންނެވި ކުރިއެރުމާ ތަރައްގީއަށްވުރެ ބޮޑަށް ރަށް މެނޭޖްކުރުން. އިނގޭތޯ މި ކިޔާނީ މެނޭޖްކުރުމުގެ މާނަ. އިނގޭތޯ؟ ތަރައްގީއާ މެނޭޖާ އެއީ މުޅިން ދޭއްޗެއް. ތަރައްގީއާ މެނޭޖާ އެއީ މުޅިން ދޭއްޗެއް. އެކަމް މިހާރު ގާނޫނު ހަދާފަ އޮތީ މިރަށްރަށުގެ ތަރައްގީ ވެސް ކައުންސިލަށް ހަމަ އެއްކޮށް ދޫކޮށްލާފަ. އިނގޭތޯ؟ ނަތީޖާއަކަށް ވާނީ ވަރަށް ބޮޑު ކޯޅުންގަނޑަކަށް ދާނެ. ދެން ވަރަށް ހިތާމަވެރި ކަމެއް އެއީ. އަޅުގަނޑު އުއްމީދު ކުރަން އެގޮތް ނުވާނެ ކަމަށް. އަޅުގަނޑު މިބޭފުޅުންނާ ވަކިވަކިން ވާހަކަ ދައްކާ އަޅުގަނޑު ދެންނެވިން ކޮއްކޮމެންނޭ، ލާމަރުކަޒު ކުރުމުގެ ބޭނުމަކީ މީ. އެހެންވީމަ ތިކުދިން ފޯކަސް ކުރާށޭ ރަށުގަ ހުރި ކުދިކުދި މައްސަލަތަކަށް ފުރަތަމަ. އިނގޭ، މިހާރު މިސާލަކަށް ބަލަމާ ހިނގާ، މިސާލަކަށް ފައްޓާނެ. އަޅުގަނޑު މި ގޭގެ ހުރި، އަޅުގަނޑުގެ ގޭގެ ހުރި. އިނގޭ، ދެން އަޅުގަނޑުގެ ގޭގެ އެއްކޮޅުން ފެން ލީކުވެ، ދެން ފާޚާނާ ހޮޅިވެސް ފަޅައިގެން ގޮސް އަޑުއައްސަ. އިނގޭތޯ؟ ދެން މިސާލަކަށް އަޅުގަނޑުގެ ދެ ދަރިން ކުރެ އެއް ދަރިއަކަށް ކޮޓަރިއެއް ވެސް ނެހެދި ހުރި. އިނގޭތޯ؟ މިހެން ހުރި ގެޔަކަށް އަޅުގަނޑު ވަނީ. ވަދެފަ ސުވާލަކީ އަޅުގަނޑު ކުރަންވީ އަސްލު ކޮންކަމެއްތޯއޭ ފުރަތަމަ؟ އަޅުގަނޑު އިސްކަން ދޭންވީ ކޮންކަމަކަށްތޯއޭ؟ ގޭ ދެބުރިއަށް ދިއްލާލަންތޯއޭ އަޅުގަނޑު ފުރަތަމަ އިސްކަން ދޭންވީ؟ ނޫނިއްޔާމު އަޅުގަނޑު އިސްކަން ދޭންވީ ވާރޭ ވެހޭ ތަންކޮޅު ހިޔާކޮށްލުމާ؟ އިނގޭތޯ؟ ފާޚާނާ ފެން ލީކުވާ ތަންކޮޅު. ދެން މިދިޔަ އަހަރު އަޅުގަނޑު ފަށާފަ ހުރި ކޮޓަރި ވެސް އެބަހުރި ނުނިމި، އެ ކޮޓަރި ނިންމާލުމާ އެކަހަލަ ކަންތައް ބާވައޭ. މިސާލަކަށް އަޅުގަނޑުގެ ވަގުތުގެ 60 ޕަސެންޓް އަޅުގަނޑު ހޭދަކުރަންވީ އެކަންތައްތަކަށް ބާވައޭ. ނޫނިއްޔާމު އަޅުގަނޑު ވަގުތުގެ 60 ޕަސެންޓް ހޭދަކުރަންވީ މިތަން ދިހަ ބުރިއަށް ދިއްލާލަން ބާވައޭ. މިއަށް މިކިޔަނީ މެނޭޖްމަންޓް ފަންކްޝަނަކާ ޑިވެލޮޕްމަންޓް ފަންކްޝަން. އިނގޭތޯ؟ މިތަން ދިހަ ބުރިއަށް ދިއްލާލާ ވާހަކަ ދައްކާފިއްޔާ އޭގެ މާނައަކީ އަޅުގަނޑުގެ ވަގުތު ހޭދަކުރެވޭ ޑިވެލޮޕްމަންޓް، އިތުރު ތަރައްގީއެއް. ދެން އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ދަންނަވާ އެއްޗަކީ އެހެން ނަހައްދަވާށޭ. މިހާރު އެބަހުއްޓޭ ކުދި ކަންތައްތައް، އެކަންތައްތައް ކޮށްލީމާ މާ ބޮޑު ތަރައްގީއެއް އަންނާނެ. އިނގޭތޯ؟ އިލްމުވެރިން ވިދާޅުވަނީ ބައެއް ކުދި ކުދި ކަންތައްތައް ހުންނާނެ. އެކަންތައްތައް ކޮށްލީމާ މުޖްތަމަޢަށް މާ ބޮޑު ތަރައްގީއެއް އަންނާނެ. ބޮޑު ސިންގާ ކަމަކާ ހުރިހާ ވަރަކަށް އެކަން ނުވުމަކުން. އެހެންވީމަ އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑުގެ ތަޖުރިބާ ބަލާފަ އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑު ތިބޭފުޅުން ދަންނަވާނެ ޕްލޭންތަކާ އެއްޗެސް ކުރައްވާ އިރުގަ ކޮބާތޯ އެންމެ މުހިއްމު ކަމަކީ؟ އެންމެ މުހިއްމު ކަމަކީ މިހާރު ބަލަ ހަނިމާދޫ ރައްޔިތުންނަށް އުފާ ފާގަތިކަން ލިބޭ ކަންތައްތައް އޭގެ ފައްޓަވާ. އޭއްޗި ލާމަރުކަޒު ކުރޭ ފުރަތަމަ. އިނގޭތޯ؟ ކުރިން ކުރެވިފަ ހުރި ކަންތައްތައް ނުނިމި ހުރި ކަންތައްތަކާ އެއްޗެހިތަކުން ފައްޓަވާ. ދެން ބޮޑެތި ކަންތައްތަކަށް ނުކުރާށޭ ކިޔަނީ. އެ އިސްކަން ދެއްވާ މިންވަރު ބަދަލުކޮށްލައްވާ. އެއަށް އިސްކަން ދެއްވާނީ ތަންކޮޅެއް ފަހުން. އެ އޮންނަންވާނެ ލިސްޓު. އިނގޭތޯ؟ ހަމަ ފްލެޓް ވެސް އަޅަންވާނެ. އިނގޭތޯ؟ ފްލެޓް ވެސް އަޅަންވާނެ. އަދި އިތުރު އެއާޕޯޓެއް ވެސް އަޅަންވީ. އިނގޭތޯ؟ އެއީ މައްސަލައެއް ނޫން. އެކަމް މިހާރު އެބަހުރި ދޯއޭ މި ރަށުގެ ރައްޔިތުންނަށް ހަމަ ބޮޑަށް ބޭނުންވާ މުހިއްމު ކަންތައްތަކެއް އޭއްޗި އެކެއް ދޭއް ތިނެއް ހަތަރެއް ތަންފީޒު ކޮށްލާށޭ. އިނގޭތޯ؟ އެހެން ނޫނީ ލާމަރުކަޒީ ނިޒާމު ހެދޭނެ. މިހާރު ވެސް މަންޒަރެއް ގޮތެއް. މިހާރު ވެސް މަންޒަރެއް ގޮތެއް. އިނގޭތޯ؟ މިދިޔަ ސަރުކާރުގަ އޭގެ ކުރީގަ އިތުރު މި ރައީސް ނަޝީދުގެ ސަރުކާރުގަ މީނަ އަޅުގަނޑު ކާރި ނަސީމް ތި ވަރަށް މޮޅު މީހެއް ނޫނޭ، ތިމަންނަ މި ގެންނަނީ ހުރިހާ ކައުންސިލަރުން އެމީހުންނާ ވާހަކަ ދައްކާލަން އައިސްބަލާށޭ. ހަމަ މިގޮތަށް ތިބޭފުޅުންނަށް ބޭނުން. އިނގޭތޯ؟ އަޅުގަނޑު ގޮސް އޭރު އަޅުގަނޑަށް ބުނެވުނު އެއްޗަކުން އެ ރައީސް އޭރު ވަރަށް ކޯފާވެސް އަޅުގަނޑު ދެކެ. އިނގޭތޯ؟ އަޅުގަނޑު ބުނީ އަޅުގަނޑަށް ފެންނަނީ ކައުންސިލަރުން ވަރަށް މާލެ ވަޑައިގެން އުޅުއްވާތީ، މިނިސްޓަރުން ވަޑައިގެން އުޅުއްވާތީ. އިނގޭތޯ؟ ބައެއް ރަށްރަށުގެ އެބަހުއްޓޭ ސިޓީއަށް ޖަވާބު ނުދޭ. އެބޭފުޅުން އަބަދުވެސް އުޅުއްވަނީ ކޮންމެސް ޑިވެލޮޕްމަންޓް މަސައްކަތެއް، ބަނދަރެއް ހަދަން، އެއާޕޯޓެއް އަޅަން، އެއްކަލަ ބުނާ ފްލެޓްތަކެއް ނޭޅިގެން. އިނގޭތޯ؟ އޭގެ ބަދަލުގަ މިދެންނެވި މަހެއްގަ މިއިންނަނީ 16، 30 ދުވަސް، 25އަކަށް ދުވަހު އެބޭފުޅުން އުޅުއްވަނީ މާލޭގެ މިނިސްޓަރުންނާ ބައްދަލު ކުރައްވާ އެކަންތައްތައް ކުރައްވަން. ނަތީޖާއަކަށް ވަނީ އެބޭފުޅުން އަސްލު މިރަށު ކުރައްވަން ހުރި ކަންތައްތަކެއް އެބޭފުޅުންނަކަށް ނުކުރެއްވޭ ކަމަށް. އެހެންވީމަ ތަރައްގީގެ ޕްލޭން ރާވާއިރުގަ ލާމަރުކަޒީ ނިޒާމުގެ އެންމެ ބޮޑު އެއްޗަކީ މި ބުނެދެންނެވީ އިނގޭތޯ، ޚިދުމަތްތައް ރަނގަޅުކުރުމާ ޚިދުމަތްތައް އަވަސްކުރުން. އެތާ ފުރަތަމަ ފުރިހަމަ ކުރައްވާ. އެ ދެއްވާ ގާތްގަނޑަކަށް 60 ވަރަކަށް ޕަސެންޓް. ތިބޭފުޅުން އަމިއްލަ އުފާ ފާގަތިކަން އަންނާނީ އޭގެ ތެރެއިން އަންނާނީ. އިނގޭތޯ، މިސާލަކަށް މިރަށުގަ އަޅުގަނޑަށް ފެންނަނީ މިރަށުގެ ވިޔަފާރީގެ ނިޒާމަށް ބަލާލިޔަސް، ބައެއް ފިހާރަތައް ކުދިކުދި ފިހާރަތައް އެބަހުރޭ، ބައެއް ކަންތައްތައް އެބަހުރޭ އިމީޑިއެޓްލީ ރަނގަޅުކުރަން ޖެހޭ ކަންތައް. އެކަހަލަ ކުދިކުދި ކަންތައްތަކުން އޮންނާނެ ވަރަށް ބޮޑު ލީޕް ފޯވަޑެއް އިނގިރޭސި ބަހުން ކިޔާ. ވަރަށް ބޮޑު ޗޭންޖެއް އަންނާނެ. އިނގޭތޯ، މިސާލަކަށް އަޅުގަނޑު މީ ތިބޭފުޅުންނަށް ހަމަ މިރަށަށް ބޭނުމޭ ބޮޑު ސިންގާ މޯލެއް ވެސް. ބޮޑު މޯލް ކިޔާ ކަންތައް މި ދޯ ބޮޑު ފިހާރައެއް. އިނގޭތޯ، މިސާލަކަށް އެއަށް މަގުފަހިކޮށްދެއްވާ. އިނގޭތޯ، ރައްޔިތުންނަށް މަގުފަހިކޮށްދެއްވާ. އޭގެ ސަބަބުން އުފާ ފާގަތިކަން މާބޮޑަށް އޮންނާނެ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް ފޯކަސް ކުރައްވާ. އެއީ ލާމަރުކަޒު ކުރުމަށް އަޅުގަނޑުމެން އަސްލުގަ ނިޔަތުގަ ނެގި ތަންކޮޅެއް. މާނައަކީ ރައްޔިތު މީހާގެ އުފާ ފާގަތިކަން އޭނައަށް އަވަސްކޮށް ޚިދުމަތް ލިބުން، އޭނައަށް ރަނގަޅަށް ޚިދުމަތް ލިބުން، އެކަހަލަ ކަންތައް. ބޮޑެތި މަޝްރޫޢުތަކާ ބޮޑެތި ކަންތައްތައް އެއީ ތިބޭފުޅުންގެ ފަންކްޝަންގެ ތެރޭގަ ހުންނަ ވަރަށް ކުޑަކުޑަ އެއްޗެކޭ. އެބައިވެސް ފޯކަސް ކުރައްވަމާ. އިނގޭތޯ؟ އެބަ ނުކުރާށެކޭ ނޫން އަޅުގަނޑު. އެހެންވީމަ އެހާ ހިސާބުން ދެން އަޅުގަނޑުގެ މި ލާމަރުކަޒީ ވާހަކަ ކުޑަކޮށް ކުރުކޮށްލާނެ. ފަހަރެއްގަ ތިބޭފުޅުން ހިތްހަމަ ޖެހިވަޑައިނުގެންވެސް ވާނެ. އެކަމަކު އަޅުގަނޑަކީ، އަޅުގަނޑަށް އެނގޭ އެއްޗެއް ރަނގަޅަށް ތެދުބަހުން އަޅުގަނޑު ބުނާ މީހެއް މީ. ފަހުން މިރޭ ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާތި ނިދިކުރައްވާއިރުގަ އަޅުގަނޑުގެ މޫނު ހަނދާނަށް އަންނާނެ. ﷲ އިރާދަކުރެއްވިއްޔާ ދެދުވަހު ފަހެއް ތިބޭފުޅުން ވިދާޅުވާނެ ނޫނޭ އަފާ ނަސީމް ރޭގަ ދެއްކި ރަނގަޅު ވާހަކަ. އިރާދަކުރެއްވިއްޔާ ހިދާޔަތް ތިބޭފުޅުންނަށް ލިބޭ. އެއީ ދުނިޔޭގެ ކަންތައްތައް ވާގޮތް. ފަހުން ވިސްނަވާލެވި އެނގިވަޑައިގަންނަވާނެ. އެއީ ވަރަށް ގިނަ އިނގޭތޯ އަތޮޅުތަކުގަ ބައިވަރު ތަންތަން ކުއްޔަށް ދީފަ، ތަންތަން ނެހެދިފަ، އެހެންނޫންތޯ؟ މީހުންނާ އެގްރިމެންޓް ކޮށްފަ ތަންތަން ނުކުރެވިފަ، މިތަނުގެ ތަންކޮޅެއް، މިތަނުގެ ތަންކޮޅެއް، އެއީ ހަމަ ރައްޔިތުންގެ ފައިސާ މިރަށު މީހުންގެ ލާރިއެއް. އިނގޭތޯ؟ އެހެންވީމަ އެއަށް ވިސްނާވަޑައިގެން މާ ރަނގަޅުވާނެ އިތުރު ބޮޑެތި ކަންތައްތަކަކަށް ފޯކަސް ކުރެއްވުމަށް މިހާރު. އިނގޭތޯ؟ މަގުތައް ހެދުން އަވަސްކުރުމާ، ފެނުގެ ނިޒާމު އަވަސްކުރުމާ، އެއަށް ޓައިމް ދިނުން މާ މުހިންމުވާނެ މިދެންނެވި ބޮޑެތި ކަންތައްތަކާ އުޅުމަށް. އެކަންތަކާ އުޅެންވާ، ފަހުން އުޅެންވާ. އޯކޭ، ދެން އަޅުގަނޑުގެ ވާހަކަ ދައްކާލަން. އިނގޭ؟ އަޅުގަނޑަށް ކިޔަނީ މުހައްމަދު ނަސީމް. އަޅުގަނޑަކީ މިވަގުތު މި ދިވެހިރާއްޖޭގެ ހުންނާނެ ދެ ޔުނިވާސިޓީއެއް ސަރުކާރު. އެއް ޔުނިވާސިޓީއަކަށް މި ކިޔަނީ މޯލްޑިވްސް ނޭޝަނަލް ޔުނިވާސިޓީ. އިނގޭތޯ؟ އެމްއެންޔޫ ކިޔާ. އަނެއް ޔުނިވާސިޓީއަކަށް މި ކިޔަނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީ. މި ދެ ޔުނިވާސިޓީއެއް ސަރުކާރުން ހައްދަވާ ދެއްވާފައި ދެ ކުންފުނި. އިނގޭތޯ؟ އެތަނުން އެއް ކުންފުނި ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީން ހައްދަވާފައި ހުންނަ ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރ އަޅުގަނޑު. ކުންފުނި ހިންގުމާ ހަވާލުވެގެން މި ހުންނަނީ އަޅުގަނޑު. އިނގޭތޯ؟ ސުވާލަކީ މި ކުންފުނިން ކުރަނީ ކޮން ކަމެއްހޭ؟ ކުންފުނިން ކުރާނެ ދެ ކަމެއް. އެއްކަމަކީ ޔުނިވާސިޓީއަށް ފައިދާ ހޯދަން ވިޔަފާރި ކުރުން. އިނގޭތޯ؟ އަނެއްކަމަކީ އަތޮޅު ތެރޭގަ ހުންނަ ޔުނިވާސިޓީގެ ކެމްޕަސްތައް ހިންގާލުން. އިނގޭތޯ؟ އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އެބަހުރި އައްޑުއަތޮޅުގަ އަޅުގަނޑުމެންގެ ކެމްޕަހެއް ހުންނާނެ. އެތަންތަނަށް އަޅުގަނޑުމެން ކިޔަނީ ލާނިން ސެންޓަރ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ލޭންގުއޭޖުގަ އަޅުގަނޑުމެން ކިޔަނީ އިސްލާމީ ޔުނިވާސިޓީގެ ލާނިން ސެންޓަރ. އޭތި މި އަންނަނީ އަރަބި ބަހުން. އިނގޭތޯ؟ މަރްކަޒް ދިރާސާތު ކިޔާ އެއްޗެއް އިނގިރޭސި ބަހަށް ބަދަލުކޮށްފަ މި އިންނަނީ ލާނިން ސެންޓަރ ކިޔާފަ. އައްޑުއަތޮޅުގަ ހުންނާނެ، ފުވައްމުލަކުގަ ހުންނާނެ، ހައްދުންމަތީގަ ހުންނާނެ، ފާދިއްޕޮޅުގަ ހުންނާނެ، ދެން މިހާރު އިރާދަކުރެއްވިއްޔާމު މި އަތޮޅަށް އަޅުގަނޑުމެން މިއައީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލަން އެންމެ ބޮޑަށް ބޭނުންވަނީ މި ވާހަކަ ތިބޭފުޅުންނަށް ކިޔާލަން. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އަޅުގަނޑުމެންނަކީ ކާކު؟ އޯކޭ، ސުވާލު އެކެއް. ސުވާލު އެކެއް، ކީއްވެގެންހޭ އިސްލާމީ ޔުނިވާސިޓީގެ ގޮތްޕެއް ހާދާލަން ތިޔައީ؟ ލާމަރުކަޒު، މިދަނީ ލާމަރުކަޒު. މިވެސް ހަމަ ލާމަރުކަޒުކުރުމުގެ ބައެއް. އަތޮޅުތަކުގެ ރައްޔިތުން ޝަކުވާ ކުރެއްވި، ޝަކުވާ ކުރެއްވި ތިމަންމެންނަށް ވަރަށް އުނދަގުލޭ، ތިމަންމެންގެ ދަރިން މާލެ ގެންގޮސްގެންނޭ ކިޔަވާދޭން ޖެހެނީ. ކުލި ދީގެންނޭ ތިބެން ޖެހެނީ. އިނގޭތޯ؟ ވަރަށް ބޮޑު މުސީބާތެކޭ، އަތުގެ އެއްޗެއް ހަރުލަނީކީ ނޫނޭ. އެހާ ވޭންދެނިވި ކަމެކޭ. އިނގޭތޯ؟ އެ އަޑު މިހާރު ދައުލަތަކުން އަހާކަށެއް ނުކުޅަދާނެ. އެހެންވީމަ ދައުލަތުން ބުނެފި ބުނަން ވާހަކައެއް. ދެން މީކަމަށް މާލެއަށް ކުދިން ގެނެސްގެން ކިޔަވާދިނުން ހުއްޓާލާފަ އަތޮޅުތެރެ ޔުނިވާސިޓީ ދާށޭ. އިނގޭތޯ؟ އެހެންވީމަ މީ ލާމަރުކަޒު ކުރުމުގެ ބައެއް. ކުރީގެ މަރުކަޒުކޮށް ދިން ތައުލީމު މިހާރު މި އަންނަނީ ލާމަރުކަޒުވެ. މީ ވަރަށް އުފާވެރި ކަމެއް. އުފާވެރި ކަމަކީ ކޮބާ؟ ޔުނިވާސިޓީ މި އައީ ތިބޭފުޅުން ކާރިއަށް. އިނގޭތޯ؟ އަޅުގަނޑުގެ އެންމެ ކުޑަކުޑަ ވަސިއްޔަތެއް، ކުޑަކުޑަ ވަސިއްޔަތެއް، މި ޔުނިވާސިޓީ ބަންދުވިޔަ ނުދޭތި. މި ފުރުސަތު ދެން އަލުން އަނބުރާ މީތި މާލެއަށް ގެންދިޔަ ނުދޭތި. އޯކޭ، ސުވާލަކީ ކިހިނެއްހޭ މާލެ މީތި އަނބުރާ ނުގެންގޮސް އެދޭނެ؟ އެދޭނެ ގޮތަކީ މިތަނުގަ ކިޔަވާނެ ދަރިވަރުން ތިބިއްޔަކާ މިތަނެއް ތަންދެން ނުވާނެ. ދައުލަތުން މިތަނަށް ޚަރަދުކޮށްދޭނެ. އިނގޭތޯ؟ މިތާ ތިބޭނެ ޓީޗަރުން، މިތަނުގަ ހުންނާނެ އިމާރާތް، މިތަނުގަ އޭސީ ލާ ހުންނާނެ، އެޑްމިނިސްޓްރޭޝަން މަސައްކަތްކުރާ މީހުން ތިބޭނެ، މި ތަން ބަރާބަރަށް ހިނގާނެ، އެންމެ ކުއްޖަކު ކިޔަވަން. އެހެންވީމަ، މި ދޮރު ދެވަނަ ފަހަރަށް ބަންދުވެގެން މީތި އަލުން އަނބުރާ މާލެއަށް ދިޔަ ނަމަނަމަ ނުދެއްވާތި. އޭރުން އަޅުގަނޑުމެންގެ ލާމަރުކަޒުވެސް ފެއިލްވީ، އަޅުގަނޑުމެން ކުރި ޝަކުވާވެސް ފެނަށް ދިޔައީ. އޭރުން އަނެއްކާވެސް ޖެހޭނީ އަނބުރާ މާލެ ދާން. އެހެންވީމަ މި އެކެއް ކީއްވެގެންހޭ އިސްލާމީ ޔުނިވަރސިޓީގެ ގޮތްޕެއް މި އަތޮޅުތަކަށް މި އަންނަން ފެށީ؟ އެއީ އަޅުގަނޑުމެން މިހާރު ދައުލަތުން މި އަންގަނީ ރައްޔިތު މީހާ ބޭނުންވަނީ އޭނަގެ ގޭގަ އިނދެގެން ކިޔަވާށޭ. އެހެންވީމަ އެ ފުރުސަތު ދޭން. އެކެއް. ދެވަނަ ކަމަކީ ކޮބާ ހެއްޔޭ؟ ކިހިނެއްހެއްޔޭ މިތަން އޮޕަރޭޓް ކުރާނީ؟ މިތަން އޮޕަރޭޓް ކުރާނީ މިހެން. އަޅުގަނޑުމެންނަށް ދައުލަތުން އަންގާފަ އޮތީ ހ އަލިފް ހ ދާލު މިހެން އަޅުގަނޑުމެންނަށް ބޮޅެއް އަޅާ ތިބުނަނީ މި ޒޯނުގެ ތެރޭގެ ހުރިހާ ރަށެއްގެ ކުދިންނަށް ތައުލީމް ދެވޭގޮތް ހަދާދޭށޭ. އެކެއް، ދުރު ރަށްރަށުން އައިސްގެން ރޭކުރަން ކުދިން ބޭނުންވާ ކަމަށް ވަންޏާ މި މީހުންނަށް ރޭކުރެވޭނެ ގޮތް ހަދާދެއްޗޭ. އިނގޭތޯ؟ މާނައަކީ ބޯޑިން ސަރވިސް ދެއްޗޭ. ވާހަކަ އެކުއްޖާ ކިޔަވަން ހުންނަ ކުއްޖެކޭ އޭނަ ރަނގަޅު ސިކުނޑިއަކާއެކު ކިޔަވައިގެން ހުންނަން ވާނެ، އެތަނުގެ ޓީ ކޮފީ ހެދެން ހުންނަން ވާނެ. އަދި އޭގެ އިތުރުން އޭނަ ދަތުރުފަތުރު އުނދަގުލިއްޔާ ދަތުރުފަތުރު ވެސް އޭނަ ފަންޑްކޮށްދޭށޭ. އިނގޭތޯ؟ ދައުލަތުން އަޅުގަނޑަށް އަންގާފަ. އެކަމަކު އަދި އެބަ މިހެން އެއްޗެއް ބުނަން. އަޅުގަނޑާ ދިމާލަށް ނޫނާ ނަސީމުގެ ކަލޭ އައިސް މިތަނުން ހަނިމާދޫ މީހުން ކުރިމަތީގަ ވަރަށް ފޮނިކަނޑާފަ ދިޔައީ. ދޯ؟ ކަލޭ ބުނީމަ ދަތުރުފަތުރު ލިބޭނެ، ބޯޑިން ލިބޭނެ. އަޅުގަނޑު ކޮންމެ އަޅުގަނޑުގެ ކޮނޑުގަ ތިބެން ދެ މަލާއިކަތުން ދޯ؟ ފަތަށް ބަރުކުރާކަށް ދޮގު ހަދާކަށް ބޭނުމެއް ނޫން. މާދަމާ ޤިޔާމަތުން އަޅުގަނޑާ ސުވާލު ކުރަން އަޅުގަނޑު ނަރަކައަށް ދޯ؟ އެހެންވީމަ ކޮންމެ އަޅުގަނޑު ނަރަކައަށް ދާކަށް ތިބޭފުޅުން ކައިރީ ދޮގު ހަދާނެކަން ނެތް. ކީއްކުރަން ހަދާ ދޮގު؟ މި ބުނަން އުޅޭ އެއްޗަކީ އަދަދުތައް ލިބޭ ކަމަށް ވަންޏާ، އަދަދުތައް ލިބޭ ކަމަށް ވަންޏާމު ދައުލަތުން އޮތީ އަޅުގަނޑުމެން ކާރި އެއްޗަކަށް ކޮށްދޭނެ ގޮތެއް. ދެން މިސާލަކަށް އެ ތިބި އަތޮޅުތަކުން އަންނަ 50އަކަށް 60އަކަށް ކުދިން އަޅުގަނޑުމެން މިތަނުން ގެތަކާ އެއްޗެހި ކުއްޔަށް ހިފައިގެން ކުދިންނަށް ބޯޑިން ދޭ. އެކަމަކު އެއްކުއްޖަކު ދެކުއްޖަކު އަންނާކަށެއް އެކަމެއް ނުކުރެވޭ. އެހެންވީމަ ބުނާ އެއްޗެއްގެ މާނަ ރަނގަޅަށް، ރަނގަޅު ގޮތުގަ އަބަދުވެސް ނަންގަވާނެ. އިނގޭ؟ ނުބައި ގޮތުގަ ނުނަންގަވާ. ހަމަ އެގޮތަށް ފެރީ. އިނގޭ؟ ފެރީވެސް މިސާލަކަށް މި ކާރި ރަށްތަކުން އަންނަ 20، 30 ކުދިން ބާންދެން ޖެހޭ ދުވާލަކު. އެހެންވެއްޖެ އަޅުގަނޑުމެންގެ އެއްގޮތަކީ ފެރީ ކުންފުނިތަކާ ވާހަކަ ދައްކާގެން އެ ކުދިންނަށް އެދާ ޚަރަދު އަޅުގަނޑުމެން ދޭނެ. އަޅުގަނޑުމެން މި ދެންނެވި ދައުލަތުން އަޅުގަނޑުމެން އަންގާފަ އޮތީ ދަރިވަރުން ކިޔަވަން ބޭނުން ވަންޏާ ދޭށޭ. ގޭގަ ވައިފައި ވެސް ބަހައްޓާ ތިބޭ. އިނގޭ؟ ދެން އިރާދަކުރެއްވިއްޔާ މި މަރުކަޒަށް ވާނީ ކޮންތަނެއް؟ ހަނިމާދޫ. އެހެންވީމަ ދެވަނަ ބައި. ތިންވަނަ ބައި ކޯއްޗެއްހޭ ކަލޭމެން ކިޔަވާދެނީ؟ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީއެއް ބުނީމަ ތިބޭފުޅުން ހީވަޑައިގަންނަވާނެ މީ މުޅިންވެސް ދީން ކިޔަވާދޭ ތަނެކޭ. ނޫން. އިނގޭތޯ؟ އިސްލާމީ ޔުނިވާސިޓީގަ އިންނާނެ 15 ވަރަކަށް ޑިސިޕްލިން. ޑިސިޕްލިން މާނައަކީ 15 ވަރަކަށް ދާއިރާ. އިނގޭތޯ؟ ޤުރުއާނާ ސުންނަތް ކިޔަވާދޭނެ، ފިޤުހު ކިޔަވާދޭނެ. އިނގޭތޯ؟ މެނޭޖްމަންޓް ޢިލްމު ކިޔަވާދޭނެ. އިނގޭތޯ؟ HR މިހާރު މި ކިޔަނީ ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ކިޔަވާދޭނެ، ލީޑަޝިޕް ކިޔަވާދޭނެ. އިނގޭތޯ؟ ޤާނޫނު ކިޔަވާދޭނެ، ޝަރީޢާ އެންޑް ލޯ ކިޔަވާދޭނެ. އިނގޭތޯ؟ އެގޮތަށް ބައިވަރު ބައިވަރު ޓީޗަރުން ތަމްރީނު ކުރުމުގެ ސެޓްފިކެޓް ލެވެލްއިން ފެށިގެން ޑިޕްލޮމާ ލެވެލް، ގްރެޖުއޭޓް ލެވެލް، ޕޯސްޓް ގްރެޖުއޭޓް ލެވެލް، PhD ލެވެލް ކިޔަވާދޭނެ. އިނގޭތޯ؟ މިހާރު މި ސެމެސްޓާގެ މާނައަކީ 15 އޮގަސްޓުގަ ފެށޭ ސެމެސްޓާއިން އަޅުގަނޑުމެން އެބަ ހިންގަން ގަސްތުކޮށްފަ އިންނަ 65 ކޯސް. އޭގެ ތެރޭ 33 ކޯސް މިރަށުގަ ތިބެގެން އޮތީ. އިނގޭތޯ؟ އެހެންވީމަ ދެވަނަ ސުވާލު ކޯއްޗެއްހޭ ކިޔަވާދޭނީ އެބަ އެނގޭ. ކޮން ބައިންހޭ ކިޔަވާދޭނީ؟ އިނގޭތޯ؟ ކޮން ބައިންހޭ ކިޔަވާދޭނީ؟ ކިޔަވާދޭއިރު މިވާގޮތަކީ އަޅުގަނޑުމެން ނުބަލަން އެއީ ކޮން ރަށެއްގެ މީހެއްތޯ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވަން ބޭނުން، ވާހަކަ ދަންނަވަން ބޭނުން، މި ރަށުގެ ޚިޔާލު ސިކުނޑި ފޮހެލަމާ. ހަނިމާދޫތޯ، ފުވައްމުލަކުތޯ، ނައިފަރުތޯ، ކުޅުދުއްފުށިތޯ، ދޫކޮށްލަމާ. އަޅުގަނޑުމެން ކިޔަވާދޭ މީހުން އިޚްތިޔާރު ކުރާ ގޮތަކީ، ކިޔަވާދޭން ފެށުމުގެ ކުރިން އަޅުގަނޑު އިޢުލާނު ކުރާނަން ހަނިމާދޫ ސެންޓަރުގަ، އިނގޭތޯ؟ ވާހަކަ ހާދިފް ހާދާ ސެންޓަރުގަ މި ކޯސްތައް އެބަ ކިޔަވާދޭ. މި ކޯސްތައް ކިޔަވާދެއްވަން ބޭނުންފުޅުވާ ކަމުގެ ތަޖުރިބާއާ ސެޓްފިކެޓްތަކާ އެއްޗެހި ލިބިފަ ތިއްބެވި ބޭފުޅުން ކުރިމަތިލައްވާށޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ބަލާނީ އެބޭފުޅުންގެ ސެޓްފިކެޓާ، އެބޭފުޅުންގެ ތަޖުރިބާ. އަޅުގަނޑުމެން ނުބަލާނެ އެއީ ހަނިމާދޫ މީހެއްތޯ؟ އިނގޭތޯ؟ އެއީ ގާފަރު މީހެއްތޯ؟ މާލޭ މީހެއްތޯ؟ އެއީ އަޅުގަނޑުމެން ނުބަލާ. މާނައަކީ ހަމަ އިސްލާމީ ޔުނިވަރސިޓީ ކިޔަވާދެއްވާ ބޭފުޅުން ކިޔަވާދެއްވާ. މިސާލަކަށް އަޅުގަނޑު ދެތިން ހަތަރު ކޯހެއް ކިޔަވާދެނީ ހަމަ އަޅުގަނޑު. އެހެންވީމަ އަޅުގަނޑު ކިޔަވާދޭ ކޯހެއް މިކޮޅުގަ ކިޔަވާދެންޏާ ޒޫމް ކަނޑާފަ އަޅުގަނޑު ކިޔަވާދޭ. އެކަމަކު، އަޅުގަނޑުމެން މިރަށްރަށުގެ މީހުން ދަރިންނަށް ތަޢުލީމް ދޭން ކޮންމެސް އުއްމީދެއް. އެހެން އަޅުގަނޑުމެން ވެސް އެބަ ބަލަން އަޅުގަނޑުމެންގެ މިރަށުގަ ތިބޭ ކުދިންނަށް ވަޒީފާ ލިބޭތޯ. އެހެންވީމަ އެ ކިޔަވާދޭ މީހުން ނަގާ އިރުގަ އެ ސަރަހައްދެއްގެ ބޭފުޅަކު ވެއްޖިއްޔާ އަޅުގަނޑުމެން ދެނީ އިތުރަށް 10 މާކްސް. އިންސާފު ކުރާ ގޮތަށް. އޭރު އިތުރަށް އޭނައަށް ދިންނާނެ 10 މާކްސް. އެހެންވީމަ އޭނައަށް ފުރުސަތު އޮންނާނެ އެހެން ދުރު ބޭބޭފުޅުން ވާހަކަ ދުރު ސަރަހައްދުތަކުގެ ބޭފުޅުންގެ ބަދަލުގަ އޭނައަށް ފުރުސަތު އޮންނާނެ. އެކަމަކު ކޮންމެހެން އަޅުގަނޑުމެން ލާޒިމެއް ނުކުރާނަން އެ މީހާއަކީ މިދެންނެވި އަޅުގަނޑުމެންގެ ސިކުނޑި މިހާރު މިހުރީ ފޮހެލާ. ހަމަ އެއްކޮށް މި ރަށްފުށުގެ ވާހަކަ ދޫކޮށްލަން ޖެހޭ. އެހެންވީމަ އޭތި އަޅުގަނޑުވެސް ތިބޭފުޅުންނަށް ވަރަށް އަރިވެ މިސާލަކަށް އަޅުގަނޑުމެންގެ ދެރަށުގަވެސް ހަމަ އެވާހަކަ ދެއްކި އެއްބޭފުޅަކު ވިދާޅުވީ ކީއްވެގެން ހެއްޔޭ ހަނިމާދޫ މަށިތައް ހުޅުވަނީ ކީއްވެގެން ހެއްޔޭ ތިމަންނަމެން އާބާދީ މާ ބޮޑުވާނެ. އަޅުގަނޑު ކޮއްކޮއެ ދައްތާ އެވާހަކަ ނުދައްކާށޭ. ރާއްޖޭގެ އެކި ތަންތަނުގައި އެކި ފުރުސަތު ހުންނާނެ. އިނގޭތޯ؟ އެކި ރަށްރަށުގައި އެކި ކަންތައްތައް ހުންނާނެ. އެހެންވީމަ އެރަށްރަށަށް ދާން ތައްޔާރުވެގެން ތިބޭށޭ. އެހެން އަޅުގަނޑުމެން އިޤްތިޞާދީ ބަހުގަ ކިޔަނީ މޮބިލިޓީ. މޯބައިލް މި ކިޔަނީ، މޯބައިލް މާނައަކީ ފަސޭހައިން ތަންތަނަށް ގެންގޮސް ގެނެވޭ އެއްޗަކަށް މި ކިޔަނީ މޯބައިލް. އިންސާނާ ވެސް އެބަޖެހޭ މޯބައިލް ވާން. ހަނިމާދޫ މީހަކު މިއަދު ކިޔަވަފާނެ މިރަށު، މާދަމާ އިނދެފާނެ ފުވައްމުލަކު މީހަކާ، އަނެއްދުވަހު ގޮސް ހުރެފާނެ ދުބާއީގަ. ކީކޭ ވިދާޅުވާނީ؟ ކުރީ ޒަމާނުގައި ތިމަންނަ އުފަންވީ ހަނިމާދޫއަށޭ، އިންނާނީވެސް ހަނިމާދޫ މީހަކާއޭ، މަރުވާނީވެސް ހަނިމާދޫގައޭ. އެއީ މިހާރު މީހުން ގަބޫލުކުރާ އެއްޗެއް ނޫން. މިއަދު އެހެންވީމަ މިހާރު ކިޔަވާދެނީ ކޯޗެއްތޯ، ކިޔަވާދެއްވާނީ ކޮން ބޭފުޅުންނެއްތޯ، ކިޔަވާދިނުމުގެ ނިޒާމު ހިނގާނީ ކިހިނެއްތޯ، އެ ވާހަކަތައް އެދިޔަ. އޭރު ދެން އޮތް މައިގަނޑު އަޅުގަނޑުގެ ސުވާލަކަށް ވާނީ މި ފީގެ ވާހަކަ. އޭރު ކޮންމެސް އެއްޗެއް ދައްކަން ޖެހޭތާ ދޯ؟ އުސޫލެއްގެ ގޮތުން ދައުލަތުން މިހާރު ހަމަޖައްސާފަ އޮތީ ދިވެހި ދަރިވަރުންނަށް ޑިގްރީ ހިލޭ. އެހެންވީމަ ޑިގްރީ ހަދާ ކޮންމެ ދަރިވަރަކަށް ހިލޭ ކިޔެވޭނެ. ދެން އޮތީ ދައުލަތުގެ ޔުނިވަރސިޓީއަކަށް ވާތީވެ، އިނގޭތޯ؟ ވިލާ ކޮލެޖުގަ ޝަރީއާއިން ދޯ އެއީ ގާތްގަނޑަކަށް 60,000 އޮތީ ޑިގްރީ. މިތަނުގައި ގާތްގަނޑަކަށް 15 ވަރަކަށް ހާސް އޮތީ. އެ ވާހަކަ ބޮޑު ދައުލަތުން ޚަރަދު ކުޑަކޮށްފަ ދޭ، ރައްޔިތު މީހާ ކޮށްދޭ ކަމެއް. އެހެންވީމަ، ކުޑަ ޚަރަދެއްގަ ކިޔެވޭ، ރަނގަޅު ތަނެއްގަ ކިޔެވޭ، ދެން އަޅުގަނޑުމެން އޮންނާނެ މަންހަޖުތަކާ، ސިލަބަސްތަކާ، މީހުނާ، އެ ހުރިހާ އެޑްވާންޓޭޖެއް ލިބޭ. އޯކޭ، ދެން އަނެއް ކަމަކީ ނަސީމްމެން ކީއްވެގެން ހެއްޔޭ ތިމަންމެންނާ ތި ވާހަކަ ދައްކަނީ؟ ތިމަންމެންނަށް ލިބޭ ފައިދާއަކީ ކޮބާ ހެއްޔޭ؟ ދޯ؟ އެ ވާހަކަ ވެސް ދައްކާލަން ޖެހޭނެ. ޔުނިވަރސިޓީއަކުން އާންމުކޮށް ލިބޭނެ ތިން ފައިދާ. އިނގޭތޯ؟ އެއް ފައިދާއަކީ މިދެންނެވިހެން ޔުނިވަރސިޓީގަ ހުންނާނެ ކޯސްތައް. އިނގޭތޯ؟ ޤުރުއާން ހިފްޒު ކްލާސްތައް، ސެޓްފިކެޓް ލެވެލް ކްލާސްތައް، ޑިގްރީ ކްލާސްތައް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު މި ކިޔަނީ ނިޒާމީ ތަޢުލީމް، ޓާޝަރީ އެޑިއުކޭޝަން، އެއީ އެއް ފައިދާ. ކޯސްތައް ހިންގާ. ދެވަނަ ފައިދާއަކީ ޓްރޭނިން. ޓްރޭނިންގެ މާނައަކީ ތަމްރީނު ދިނުން. މިސާލަކަށް ހަނިމާދޫ ރައްޔިތުން އަޅުގަނޑުމެން ކާރި ބުނެފާނެ ނަސީމަށް އެނގޭ ހެއްޔޭ ތިމަންމެންގެ ނެތޭ ކަށުކަމާކެމިކަން ކުރަން ދަންނަ މީހުން. އިނގޭތޯ؟ މިކަމަށް ކިހިނެއް ހަދާ؟ އަޅުގަނޑު ޒޫމް ކަނޑާފަ އަންނާނަން އައިސް ބުނާނަން އޯކޭ. އިޢުލާން ކުރާނަން ކަށުކަމާކެމީ ކޯހެއް. ވިއްސަކަށް މީހުން. އިނގޭތޯ؟ އަޅުގަނޑު މި އަންނަނީ ހަނިމާދޫގެ ރައްޔިތުންނަށް ބައިވެރިވާން. އަޅުގަނޑު މި އަންނަނީ ހަނިމާދޫ ރައްޔިތުންނަށް ވާދަކުރާކަށެއް ނޫން، ހަނިމާދޫ ރައްޔިތުން ބޮލަށް އަރާކަށެއް ނޫން، ކަލޭމެންނަށް ބަލާބޮޑުކުރާކަށެއް ނޫން. އަޅުގަނޑު މި އަންނަނީ ތިބޭފުޅުންގެ ޕާޓްނަރުގެ ގޮތުން. އިނގޭތޯ؟ ކައުންސިލުން މިހާރު ހައްދަވަނީ ތަރައްގީ ޕްލޭން. ތިބޭފުޅުން ވިދާޅުވެދާނެ ނަސީމޭ އަޅުގަނޑު ތަރައްގީ ޕްލޭން ހަދާއިރު ނެތް ހެއްޔޭ ރަނގަޅު ޔުނިވަރސިޓީގެ ޕްލޭން ބައިވަރު ޕްރޮފެސަރުންނާ ބައިވަރު މީހުން. ދެއްތޯ؟ ނެތް ހެއްޔޭ ދެތިން ބޭފުޅަކު މިކޮޅަށް ފޮނުވޭ. އަޅުގަނޑު ފޮނުވާނެ. ތިބޭފުޅުން އެއްވެސް އެއްޗެއް ދެއްވާ. އަޅުގަނޑުމެންގެ ޓިކެޓުގަ އަޅުގަނޑު މީހުން އަންނާނެ އައިސް ކިޔާދޭނެ ރަށްފުށުގަ ޕްލޭން ކުރާ ގޮތާ އަނެއް އެއްޗަކާ. އިނގޭތޯ؟ މީގެން ބޭފުޅުން ވިދާޅުވޭ ކުދި ވިޔަފާރިތައް ވެސް އެބައޮތޭ. ނަސީމް ވަރަށް މޮޅު މީހެކޭ މިދޯ. އޭނަ ގެންނަ މީހުން ތެރެއަށް މި ކުދިން ތަމްރީނު. ހަމަ ބުނާނެ ޔުނިވަރސިޓީ ބުނާނެ މީހުން ފޮނުވާށޭ. އެހެން އެ ދެވަނަ ފައިދާ. އެހެން ސީދާ ތިބޭފުޅުންނާ ސިއްހީ ދާއިރާ އެހެން ވެސް ހުރިހާ ދެން އެކަން ތިބޭފުޅުން ވިދާޅުވެދާނެ އޯކޭ. ވަރަށް މޮޅު ޝޭޚުންނާ އެއްޗެހި ތިބޭ ބައެކޭ ނަސީމް ކަލޭ ތި އަރާ ކޮންމެ ރެޔަކު ދޯ. ކީއްވެގެން މިހާރު ތި ކިޔަނީ ނޫން ޤުރުއާނާ ސައިންސްގެ ވާހަކަ؟ އަޅުގަނޑުމެންނަށް އޭގެ ވާހަކަ ކިޔާދޭން ނޫން. ހަމަ ބުނާނަން އަޅުގަނޑު ޒޫމް ކަނޑާފަ އަންނާނަން. އެ މީ ދެވަނަ ފައިދާ. ތިންވަނަ ފައިދާއަކީ މިހާރު ދުނިޔޭގަ އޮންނަ ވަރަށް މުހިންމު އެއްޗެއް އެއީ ރިސާޗް ކިޔާ އެއްޗެއް. ރިސާޗްގެ މާނައަކީ މުޖްތަމަޢުގެ ތެރޭގަ ކަންކަން ހުންނަނީ ކިހިނެއްތޯ ބަލަން އެހެން ކުރާ އެއްޗެއް މި ރިސާޗް. މިހާރު މި ޒަމާނުގެ ކަންކަން ކުރާނީ ބަލާފަ ހޯދާފަ ދެން އެއަށް ފަރުވާ ދޭން. ކުރީ ޒަމާނުގެ މިހެން އަހަންނަށް ހީވާ ގޮތަކަށް ކަންކަން ނުކުރާނެ. ތިމަންނަ ހީވަނީ މިހެނެކޭ މިހެނެއް ނުކުރާނެ. މިސާލަކަށް މިރަށުގެ އަންހެނުން ތަރައްގީ ކޮމިޓީ ބުނެފާނެ އަޅުގަނޑަކާ ނަސީމެއް ވަރަށް ވަރިގިނަވާ ފަރާތެއް އަޅުގަނޑު. އެހެން މަހެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 15 16 ވަރަކަށް މީހުން ވަރިވެ ކާވެ ރުޖޫޢަ ކުރަން އެބަ ޖެހޭ ދޯ؟ މިކަހަލަ ކަންތައް އެބަ ހިނގޭ. އަޅުގަނޑު މިހާރު ވަރަށް ބޮޑަށް އާއިލާތައް ރޫޅެން ފަރާތެއް، އެހެންތަ މަގުމަތިވާ ފަރާތެއް. އެ ވަޑައިގެން މީހުން ބުނި އަޅުގަނޑު ދަންނަން މިތަނަށް މިސާލެއް ނަގާނަން ކިހިނެއް ވެގެންތޯ ވަރިވަނީ. އެ ކޮބާތޯ ސަބަބު؟ އާއިލީ މައްސަލަތަކެއްތޯ؟ އެ ދުންޔަވީ އިޖްތިމާޢީ މައްސަލަތަކެއްތޯ؟ އިޤްތިޞާދީ މައްސަލަތަކެއްތޯ؟ މީހުން ޕެންޝަނަށް ދަނީތޯ؟ އެ މިކަނީ ރިސާޗް. އެވެސް އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންނަށް ކޮށްދެވޭނެ. އެހެންވީމަ ޔުނިވާސިޓީއެއް މިތަނުގަ، ޔުނިވާސިޓީއެއް ގޮތްޕެއް މިތަނުގަ ޤާއިމްވެގެން ދިޔުމަކީ ޑެފިނިޓްލީ ވަރަށް ބައިވަރު ބައިވަރު ކަންތައްތަކެއް ހިނގާކަން. ދެން އަދި އެއްވާހަކައެއް އެބައި ޒަމާނުއްސުރެ އަޅުގަނޑުމެންގެ ސިކުނޑީގަ އިންނަ އެއްޗެއް އެވެސް ތިބޭފުޅުން ދައްކަވާލައްވަ މިހާރު. ކުރީ ޒަމާނުގަ ވެއްޖިއްޔާ ވަޒީފާތަކަށް ވަރަށް ވާދަވެރިވާނެ. ކޮންމެ އާއިލާއަކުން ވެސް ބަލާނީ އާއިލާގެ ކުދިންތައް ރަށު އޮފީސްތަކަށް ވެއްދޭތޯ، ކައުންސިލްތަކަށް ވެއްދޭތޯ. އިނގޭތޯ؟ ދެން އަނެއްކާ ވަންނަ ކުއްޖަކު ވެސް އެތަނުގަ ހަރުލާނެ. ވާހަކަ އޭނަ ބަލާނެ. ދެން އޭނަ ވަދާގެން ދިޔަ ކާރިވެސް ނުވޭ. ވަންޏާ ފަންޑިތަ ސިހުރު ހާގޮސް ހަދާ. އޭނަ މިހާރު އެ ފިކުރު ވެސް އޮތީ ދުއްވާލާ. އޭނަ މިހާރު ކޮންމެ ދާއިރާއަކުން ތައުލީމު ލިބިގެން ތިބޭ އެތައް ބައެއް. އެއީ ކީއްވެގެން؟ އަންހެން ކުއްޖާ ބަލިވެގެން ހިނގާލާ މީހަކު ބޭނުންވާ. އެހެން ނޫނީ އޭނަ ގަސްތު ކުރާނެ މިދެންނެވި އެހެން ރަށަކަށް ހިޖުރަ ކުރަން. އޭނަ ގަސްތު ކުރާ ރިޓަޔަރ ކުރަން. އެހެން އެ ދާއިރާއިން އެއް ވަޒީފާއަކަށް ފަސް ހަ މީހުން މިހާރު އެބަޖެހޭ ޓްރޭން ކޮށްފަ ބައިތިއްބަން. އެހެން މިހާރު ޗުއްޓީތަކާ އެއްޗެއްސް ބައިވަރު މި އޮންނަނީ ސެން ޓީޗަރުންނާ މިކަން އެއް ޓީޗަރަކު ޗުއްޓީގެ ދާއިރާ އަނެއްކާ އެހެން ޓީޗަރަކު ހުންނަން އެބަޖެހޭ. ވަގުތީ މީހަކު ނުގެނެވޭ. އެހެން ތައުލީމުގެ ބޭނުން މިހާރު މިއޮތީ މިހާރު މާބޮޑަށް ބޭނުން. މިސާލަކަށް އިންޑިއާ. ކީއްވެގެންތޯ އިންޑިއާ އެހާ މޮޅުވެގެން އެއުޅެނީ؟ އިންޑިއާގެ ގޮސް ކުރަނީ މި އެކްސްރޭ ޓެކްނީޝަން ނެތް ހެއްޔޭ؟ ހަމަ ބުނާނެ މިލިއަން ދޯ އިންޑިއާ މީހުން. އެ ކީއްވެ؟ އެމީހުން ކިޔަވާދޭނެ. އެހެން ހިތުގެ ޑޮކްޓަރަކު ނެތް ހެއްޔޭ؟ ނޫނޭ، ލައްކައިން ތިބޭނެ. އެ ކީއްވެގެން؟ ޔުނިވާސިޓީތަކުން އެމީހުންގެ ކޯސްތަކާ އެއްޗެހި ހަދާގެން ސެޓްފިކެޓް ދީގެން ނެރޭނެ. އެހެން ރާއްޖެ ދަރިންނޭ، ދެލޯބިންނޭ، ގާތް ރަޙްމަތްތެރިންނޭ، އަޚުންނޭ، އުޚްތުންނޭ، ރާއްޖެ މިދަނީ ވަރަށް ބޮޑު ޗޭންޖަކަށް މިދަނީ. ވަރަށް ބޮޑު ބަދަލަކަށް މިދަނީ. އެހެންވީމަ މި ބަދަލުގެ ބިންގަލަކީ ތައުލީމު. މި ބަދަލުގެ ބިންގަލަކީ ތައުލީމު. އަޅުގަނޑުމެން ގަސްތުގަ ކުރިއަށް ނޭރިފަ މިތިބީ މިހާތަނަށް އަޅުގަނޑުމެންނަށް ތައުލީމަށް ދެވުނު އަހައްމިއްޔަތު ކުޑަވެފަ. އެހެންވީމަ މި ފުރުސަތު އަޅުގަނޑު ހަމަ ހިތުން މި ކޮންމެހެން މި ދަންނަވަނީ މި ފުރުސަތު ނަމަނަމަ ތިބޭފުޅުން އަޅުގަނޑު. އޯކޭ، ދެން އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑަށް އެނގޭ މި މަރުކަޒު ތަންލާފަ ކުރިއަކަށް ނުދާނެ. އިނގޭތޯ؟ ހަމަ ހުޅުވާލާ ތަނަކުން މިތަނަށް 200، 300، 500 ކުދިން ކިޔަވާކަށް ނާންނަ. އިނގޭތޯ؟ އަޅުގަނޑުގެ އުއްމީދަކީ 1 އަހަރު، 2 އަހަރު، 3 އަހަރު ވާއިރު ތިބޭފުޅުންނަށް ވެސް އޮންނާނެ އިތުބާރު ހިފިފަ. ބުނާނެ އާ، މި އިސްލާމިކް ޔުނިވާސިޓީ މީ ރަނގަޅު ތަނެކޭ. ސިސަރުން މިތަނުގަ ވަރަށް މަސައްކަތް ކޮށްފިއޭ، ތަންތަން ވެސް ހަދާފިއޭ. އިނގޭތޯ؟ އެހެންވީމަ އަންނަން އޮތް ޖީލްތަކަށް 3، 4 އަހަރު ވާއިރު އިރާދަކުރެއްވިއްޔާ މި މަރުކަޒު އޮންނާނެ ޤާއިމުވެފަ. ދެން މި ދާނެ ރަނގަޅު ރަނގަޅު ކުރިއަށް. އަޅުގަނޑު ބަހައްޓާނަން، އަޅުގަނޑު ޖެހިގެން ކުރާނަން، އަޅުގަނޑު ޝަކުވާ ވެސް ޝަކުވާ ވާނެ، އަޅުގަނޑު ހުންނާނެ ޤާބިލް. އިނގޭތޯ؟ އިނގޭތޯ؟ ހުންނާނެ. ދައުލަތުން ތިބޭފުޅުންނަށް މި ދޭ، މި ލާމަރުކަޒީ ނިޒާމުގެ ދަށުން މި އަންނަ ފުރުސަތު އެއީ އަޅުގަނޑު ބޭނުންވާ އެއްޗެއް. އެއްވެސް ބޭފުޅަކު މީގެ ފޮރުވާ ނުލައްވައްޗޭ. ދެން ބައިވަރު ކޯސްތައް ހުންނާނެ. ކޮންމެހެން މިހުރީ ޑިގްރީއެއް ނޫން. އިނގޭތޯ؟ ޑިގްރީއެއް ނޫން. އޯކޭ، ދެން އެންމެ ފަހުގެ ވާހަކައެއް އޮތީ. ނިންމާލަމުން މި ވާހަކަ ނުކުރަން. މީ އަސްލު ބުނަންޖެހޭ ވާހަކަ. އެކަމަކު ބައެއްފަހަރު ހިތަށް ވަރަށް ތަދުވާ ވާހަކަ. އިނގޭ؟ ހިތަށް ވަރަށް ތަދުވާ ވާހަކަ. އެކަމަކު ވެސް ބައެއްފަހަރު ހިތަށް ތަދު ކޮށްލާފަ ދެން އޭތި ފަހުން އަންނައިރު ބައްޔެއްގެ ވެސް އެކާ ބުނާނެ އިންޖެކްޝަން ޖަހާލާ ކޮށް ތަދުވާނެ ފަހުން ރަނގަޅުވާނެ. މި ވާހަކަ އަޅުގަނޑު ވެއްޖެ ތިބެވާނެ. މިހާރު މިސާލަކަށް އިނގޭ؟ މިރަށުގަ އޮންނާނެ ވަރަށް ބައިވަރު ޖަމްޢިއްޔާ ޖަމާޢަތް. އިނގޭތޯ؟ ޖަމްޢިއްޔާ ޖަމާޢަތްތަކުން މީހަކު ތިމަންމެން މިސާލަކަށް ޤުރުއާން ކުލާހެއް ހިންގަން ބޭނުން. ދެން ހިންގާނެ ޤުރުއާން ކުލާސް. އެކަމަކު ޖަމްޢިއްޔާ ޖަމާޢަތްތަކުން އެކަހަލަ ކަންތައްތައް ކުރާއިރުގަ މި ހަދާ އެއްޗަކީ މެމްބަރުން އަތުން ފައިސާ ހޯދާނެ. ރައްޓެހިން އަތުން ފައިސާ ހޯދާނެ. އަތުގަ އެއްކޮށްފަ ހުންނަ ލާރިކޮޅު ގެންނާނެ. ދެން ބައެއްފަހަރު ކުލާސް ރަނގަޅަށް ހިންގޭނެ، އަނެއްބައިފަހަރު ނުހިންގޭނެ، އަނެއްބައިފަހަރު ސެޓްފިކެޓް ދެވޭނެ، އަނެއްބައިފަހަރު ސެޓްފިކެޓެއް ނުދެވޭނެ. މިކަހަލަ ގޮތަކަށް ދާނެ ދޯ؟ މިއަށް އަޅުގަނޑު މި ކިޔަނީ ބައެއް ކަހަލަ ރިސޯސްތަކެއް ވޭސްޓް ކުރެވޭ، ގެއްލުންވާ ހާލަތު ދޯ؟ ގިނަ ފަހަރު ވާގޮތަކީ 2 އަހަރު 3 އަހަރެއް ވެދާފަ ޖަމްޢިއްޔާ ހުއްޓޭނެ، ދެ ޕާޓްނަރުން ތެރޭގަ މައްސަލަ ޖެހޭނެ ދޯ؟ އެކަކު އަނެކަކު ބަލާގަންނާނެ. ދެން ހިސާބަކުން ވަކި ހިސާބު ކުރާނެ މިހާރު ޖަމްޢިއްޔާ ހާޒިރު ކުރާ ބުނެ ބުނާނެ ތަނުން މިހާރު ދެން ކަރަންޓު ބިލެއް ވެސް ދެން ކުރީ ކިޔުން އަނބަޅޭ ދިލާތީ ދޯ؟ އަސަލް ނޭނގޭ މީގޮތެއް. އަޅުގަނޑު މި ބުނާ އެއްޗަކީ، އަޅުގަނޑު މި ހަދަނީ ބޮޑުސިނގާ މަރުކަޒު. އިނގޭތޯ؟ އެ މަރުކަޒުގަ ހުންނާނެ ޤުރުއާން ކިޔަވާ. އެހެންވީމަ ތިބޭފުޅުންނަށް ދަތިވާ ކަމަށް އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެން ތިބޭނެ. ހަނިމާދޫ ރައްޔިތުން އައިސް ނަސީމެން 150 ކުދިން ގުރުއާން ހިތްދަސް ކުރަން އެބަ ތިއްބޭ ހާފިޒާ ގެނެސްދޭނެ. އަޅުގަނޑުމެން ގެނެސްދޭނެ. ތިބޭފުޅުން ނުޖެހޭނެ އެކަމަކާ ފިކުރު ކުރައްވާ. ގުރުއާން ކުލާހަކަށް ގޮސް ގަޑިއެއް ނަންގަވާދެއްވިއްޔާ ލިބޭނެ 25، 30 ރުފިޔާ. މިތަނުގަ އައިސް ގަޑިއެއް ނަންގަވާދެއްވާފައި ލިބޭނެ 200، 250 ރުފިޔާ ލިބޭނެ. ޕާޓް ޓައިމް މަސައްކަތް ކުރައްވާފި 9000 ރުފިޔާ ލިބިވަޑައިގަންނަވާނެ. ފުލް ޓައިމް މަސައްކަތް ކުރައްވާފިއްޔާމު 17,000 ރުފިޔާ ލިބިވަޑައިގަންނަވާނެ. އެހެންވީމަ ތަން އެބަހުރި، ރިސޯސް އެބަހުރި، މީހުން އެބަތިބި، ކޮންގޮތެއްތޯއޭ ރަނގަޅީ؟ އިނގޭތޯ؟ އޭތި ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާނެ. އެހެންވީމަ ހިނގާށޭ އެންމެން ގުޅިގެން އެންމެ ފައިދާ ހުރި، އެންމެ މަސްލަހަތު ހުރި ގޮތަށް މިކަން ކުރެވޭނެ ގޮތެއް ވޭތޯ ބަލަން. އެ ފުރުސަތާގެން އަޅުގަނޑުމެން ތިބޭފުޅުން ބައްދަލު މި އަންނަނީ. އަޅުގަނޑުމެންނަކަށް ތިބޭފުޅުންނަކާ ނުލައި މިކަމެއް ނުކުރެވޭ. އެހެންވީމަ އެކަމާ އަޅުގަނޑު އެވާހަކަ އަޅުގަނޑު ބޮޑަށް ދައްކާލަން ބޭނުން. އިނގޭތޯ؟ ހުރިހާ ބޭފުޅުން ވެގެން ގޭގެ ހުއްޓާ ބޭފުޅުން ވެސް ކިޔާދެއްވާށޭ. އާއި ރަށްތަކުގެ ބޭފުޅުން ވެސް ވިދާޅުކޮށްދެއްވާށޭ. މި ފުރުސަތު އެބައޮތޭ، މި ފުރުސަތު ނަގާށޭ. ތައުލީމު ދޭ ގޮތަށް ކުދިންނަށް ބުނާށޭ، މިކޮޅަށް އަންނާށޭ. ދެން އިތުރު ސުވާލެއް އޮތިއްޔާމު އަޅުގަނޑު ޖަވާބު އަރުވާނަން. ޝުކުރިއްޔާ ވަރަށް. ޝުކުރިއްޔާ ނަޝީދު. ދެން އަޅުގަނޑު ކުރިއަށްދާނީ މި ލޭންޑް ޔޫސް ޕްލޭނަށް ރައްޔިތުންގެ ހިޔާލު މިކަން ކުރިއަށް ގޮސް ނިންމާލަން ކުރިން ޒާހިދުގެ ހަމަ މި ފަސޭހަ ކަމަކަށް މި ނިންމާލާނީ ގާތްގަނޑަކަށް 11 ޖަހާ. އިނގޭތޯ؟ މިހާރުވެސް މި ހިސާބުން ފެށިގެން ރައްޔިތުންގެ ހިޔާލު އަޅުގަނޑު ކުރިއަށް. އައްސަލާމު ޢަލައިކުމް. މި މިލަނޑުވެރި އަސްލު މި ލޭންޑް ޔޫސް ޕްލޭން ހެދިއިރު އަދި އެއްކަމެއް ވައްޓާލެވުނު ވާހަކަ. އަސްލު މިލަނޑުގެ އެންމެ ބޮޑު ތްރެޓަކަށް ދިމާވި ނޮއިސް ޕޮލިއުޝަން ކުރިން ނައްތާލި. އެހެންވީމަ އޭތި އަސްލު އެބަޖެހޭ ހިމަނާލަން. އަޑުގަދަވާ އެއާޕޯޓެއް އެޅިގެން ދާއިރު ނޮއިސް ޕޮލިއުޝަން ދެވަރަކަށް ބޮޑުވާނެ. ދެން އޭގެ ހުންނާނެ ގާތްގަނޑަކަށް 50,000 މި ޕްލާންޓް ވެރިޔާ ގާތްގަނޑަކަށް ބިލްޑް ކުރެވިދާނެ ވަރަކަށް މިހާރު ވަކިވާ ހިސާބަކަށް ދެން ކޮންމެސް ވަރަކަށް މަޑުވެގެން ދާނެ. ދެން ހަމަ އެގޮތަށް މި ޓޫރިޒަމް ޒޯނެއް ގޮތަށް ކަނޑައަޅާ ގްރީން ޒޯނާ އެކު އޭގެން އެތަނުގެ ބިލްޑިން އަޅާއިރު ހަމަ މިސާލަކަށް މި ހަމަ ނޮއިސް ރެޑިއުސް ކުރާ މެޓީރިއަލް އެއްޗެއް ބޭނުންކޮށްގެން ހަމަ އެ ގްރީން ބިލްޑިން ކޮންސެޕްޓް އެޕްލައި ކޮށްގެން އިމާރާތް ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ފެނޭ. އެހެންވެ، އޭގެ ތެރެއިން އިމާރާތް ކުރަން ފާހަގަ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެން ބަނދަވާސާ ރެންޓަށް ބެލިއިރުގަ މި ގެދޮރުވެރިކަމާ ބޯހިޔާވަހިކަމަށް އަޅުގަނޑުމެން ލިޔެފައި ކަރުދާހުގެ ކަރުދާސް ހިމެނިފައި އެބަ ހިމެނިފައި ގޮތަށް އަޅުގަނޑު ދަންނަވާލަން. އިނގޭތޯ؟ ގެދޮރުވެރިކަން، ގެދޮރު ނެތް ރައްޔިތުންނަށް ގެވަޅު ދޫކުރުން 3000 އަކަފޫޓުގެ މިނުގަ. ޝަރުތު ހަމަވާ ކޮންމެ ރައްޔިތަކަށް ގެވަޅު ދޫކުރުން. ހައުސިން ޔުނިޓް ސަރުކާރަކަށް، ހައުސިން ޔުނިޓުގެ ޝަރުތުތައް ކުރިން ރައްޔިތުންނަށް އެނގުން. ހައުސިން ޔުނިޓް ކޮށްދީފަ ބިން ދޫކުރާ އިރު، ހަނިމާދޫ ރައްޔިތުންނަށް އިސްކަންދިނުން. މިކަމާ ގުޅޭ އުސޫލުތައް ކަނޑައެޅުން. ބޭނުން ނުކުރެވި ހުރި ހުސް ގޯތިތައް އުސޫލެއްގެ ދަށުން ނެގުން، ބަދަލުކުރުން. ފެކްޓްރީ ބިމުން ގޯތި ދޫކުރުމަށް ކަނޑައެޅުން. ހުސްކޮށް ހުރި ގޯތިތައް ސާފުކޮށް ބެލެހެއްޓޭނެ ނިޒާމެއް ގާއިމްކުރުން. ގެދޮރު އިމާރާތް ކުރުމަށް ދަތިވެފައިވާ ފަރާތްތަކަށް އިމާރާތް ކުރެވޭނެ ގޮތްތަކެއް ފަހިކޮށްދިނުން. ސިޓީތަކަށް ރަނގަޅު ޕްލޭނެއް އެކުލަވާލާ، ސިޓީއަކަށް ރަނގަޅު ޕްލޭނެއް އެކުލަވާލާ އެކަށައެޅުން. ޕްލޭނެއް ނެތުމުން ހުޅުމާލެ ގޮތަށް ޕްލޭން ކުރެވިގެން ބިން ދޫކުރުން. ރިއަލް އެސްޓޭޓް އުސޫލުން ބޮޑެތި ބިންތައް ވިޔަފާރިވެރިންނަށް ތަރައްޤީ ކުރުމަށް ދޫކުރުން، ބޭންކަކަށް ގެނައުމަށް މަސައްކަތް ކުރުން، ރިންގް ރޯޑެއް ހެދިގެން ދިޔުން. މި ފާހަގަކުރެވޭ ކަންތައް. ދެން މި ކައުންސިލުން ދޭ ކަންތައް ހަމަ ފިލާވަޅުތައް ހުރީމަ ލިބޭ ވަރަކަށް ކަންތައް ހަމަ. ޝުކުރިއްޔާ. މި ލޭންޑް ޔޫސް ޕްލޭނުގަ ދެން ތިބޭފުޅުންގެ ހިޔާލު މި ހުށަހަޅުމަށް ވަރަށް ރަނގަޅުވާނެ ކަމަށް ހީވަނީ. ލޭންޑް ޔޫސް ޕްލޭން ނިމިގެން ދާއިރުގަ މިވެނި ކަންތައްތަކާ ބެހޭގޮތުން މި މިވެނި ސަރަހައްދެއް އޮތުން މުހިންމުވާނެ ކަމަށް. މިސާލަކަށް މިއަދު ފާހަގަ އެކި ބައެއް ކަހަލަ ކަންތައްތަކެއް. އޭގެ ތެރޭގަ މި ސިލްކް ލޭން އެޅުންޏާމު އެ އަޅާނީ ކޮންތަނެއްކަން، އަލުން ބޭނުން ކޮށްލަން ރިންގު ކުރަންޏާ ކުރާނީ ކޮން ސަރަހައްދެއްކަން، ކިހާ ވަރަކަށް ކޮންމެސް ވަރަކަށް ހިޔާލު ތިބޭފުޅުން ހިޔާލު ހުށަހަޅައިފިއްޔާ ވަރަށް ފަސޭހަވެގެން ދާނެ. އޭރުން އަޅުގަނޑު ތިބޭ ހިޔާލާ އެއްގޮތަށް މި ކަންތައްތަކެއް ކޮށްފަ ފަންނީ ބޭފުޅުންނާއެކީ އަނެއްކާ ރައްޔިތުންނާއެކީ އިށީންނާނެ. އެހެން ބަޔަކަށް ހަވާލުކޮށްލާނަން ހަމަ ބޭނުންވާ ފަރާތް. އަޅުގަނޑު މި ދެދުވަހު ކުރެވުނު މަސައްކަތުގެ ބްރީފިންގެއް ދެން އާއްމުން ވެސް ތިބީމަ އޭރުން ތަންކޮޅެއް ފަސޭހަވާނެ ހިޔާލު. މިހާރު އިއްޔެ މިއަދާ ކުރެވުނު މަސައްކަތް އޮލްރެޑީ މިހާރު ކިޔާ ދިނީ، އެހިސާބަށް ކިޔާ ދިނީމަ. ދެން އަނެއްކާ އިރުކޮޅަކު އާކޮށް ކިޔަން ވަރަށް އުނދަގޫވާނެ، ވަރަށް ގިނަ ވަގުތު ނަގާނެ. އެހެންވީމަ މިހާ ހިސާބަށް އައިއިރުގަ ދެން އިތުރަށް ފާހަގަކުރަން ހުރި ކަން ވިއްޔާ ކުރިއަށް ގެންދަން ވަރަށް ބޮޑަށް. އެހެންވެ އަދަދު 17. އިތުރު ބޭފުޅުން ހިޔާލެއް އޮވޭތޯ؟ ލޭންޑް ޔޫސް ޕްލޭން އިތުރު ބޭފުޅުން ހިޔާލެއް އޮވޭތޯ؟ ސުވާލަކީ މިހާރު މި ފެންނަނީ ހަމަ ނިމިފައި އެއްޗެއްހޭ މިއަދު ހުށަހެޅި ބައެއް ހިޔާލަކުން ބައެއް އެއްޗެއް ނަން ދެވިފަ ހުރީމަ. ވިޗާރު. ދެން އަޅުގަނޑު ބޭނުންވަނީ ހަމަ އަޅުގަނޑުގެ ހިޔާލެއް ނޫނޭ. ހަމަ ހެނދުނު ބުނިހެން އަޅުގަނޑު ބޭނުންވަނީ ހަމަ ކޮންމެސް އެއްޗެއް ކައުންސިލަށް ވެސް ލިބޭ ގޮތަށް މި ފެކްޓްރީ ސަރަހައްދު، އަދި ތިބުނާ ގެވަޅު ދިނުމަށް އަދި ޓޫރިޒަމްއަށް ވެސް ދީފަ، އަދި ސަރުކާރުން މިހާރު އެބަ ކިޔާ ހަމަ ސިޓީ ހޮޓަލެއް ބާ. މިހާރު ކައުންސިލުގެ އެވަރުގެ ބަޖެޓެއް ނެތް. މި ލޯނުގެ ތެރެއިން އެ ސިޓީ ހޮޓާ މީގެ ތެރެއަށް ދާން ކައުންސިލުން ހިންގާ ކަހަލަ ގޮތަށް ކައުންސިލަށް މަންފާއެއް ލިބޭ ކަހަލަ ގޮތަކަށް ހެދުމަށް އަހަރެން ހަމަ ހިޔާލެއް ނުވޭ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ އަނެއް ހިޔާލެއް ދެން ހަމަ ގިނަ ރައްޔިތުން ތިބީމަ ހުށަހަޅާލަން. ދެން މިއަދު ދެއްކުމަށް ވާހަކަ ކަމަށް ހަމަ ހުށަހަޅާލަން. ދެން އަޅުގަނޑުމެން މިއަދު ކުރެވުނު މަޝްވަރާތައް ވެސް ވަރަށް އެ ހާޒިރު ވަރަށް ގިނަ ބޭފުޅުން އިއްތިފާގުވެ އަނެއް ތާއީދު ދީފައި ކަންތައްތައް އެބަހުރި. ދެން އެ ކަންތައްތައް މިކޮޅުން ކިޔަން ވެސް ކިޔާފި. ދެން އެކަމަކު އަޅުގަނޑު އަދިވެސް ފާހަގަކޮށްލަން މިހާރު ފާހަގަކުރަނީ އަނެއް އަޅުގަނޑުމެން ހަނިމާދުއަށް ބަލާލާއިރު، އެއްކޮޅުގަ ޓޫރިޒަމް ޒޯން، އަނެއްކޮޅުގަ އެއާޕޯޓް، އާއްމުން ދިރިއުޅުން އޮތް ސަރަހައްދު މުޅި ހަނިމާދުއަށް ބަލާއިރު ވަރަށް ކުޑަ ސަރަހައްދެއް ގޮތުގަ މި ފާހަގަކުރަނީ. އެ ސަރަހައްދުތައް އެންމެ އެކަށީގެންވާ ގޮތަށް ބޭނުން ކުރެވޭނެ ގޮތަކަށް ތަރައްގީކޮށް ޕްލޭން ކުރުމަށް އަޅުގަނޑުމެން ވިސްނަންވީ. އެގޮތުން ހަމަ މިހާރު އަޅުގަނޑަށް މި އެންމެ ފަހުން މި މިހާރު ޗާޓުން އެ ފެންނަ ގަދަނޫ ކުލައިގެ ޓޫރިޒަމް ޒޯން، އިންވެސްޓްމަންޓް ޒޯން އަޅުގަނޑުމެން މިއަދުވެސް ވާހަކަ ދެއްކުމުން އެކަން ހަމަ ގޯތި ކަނޑާ ގޯތި ދޫކުރަން. އެއީ ޓޫރިޒަމް ޒޯނެއް ގޮތުގަ އެކަން ޖަހާފަ މިކޮޅު ރަށުގެ މިކޮޅުން ވެސް މި ފެންނަނީ ބޮޑު ޓޫރިޒަމް ޒޯނެއް. އަނެއްކާ މުސްތަގުބަލުގަ ތަރައްގީވެގެންދާ ރަށުގެ އަނެއް ހަމަ ކޮޅުގައި އިންނަނީ ޓޫރިޒަމް ޒޯނެއް. އަނެއްކާވެސް އެތަނަށް ޓޫރިޒަމް ޒޯން އައީމަ އަނެއްކާވެސް އެ ސަރަހައްދު ބީޗާ ހުރި ސަރަހައްދު ބުލޮކުވިއްޔޭ. އެ ބޯޅަދަނޑުގެ މިހާރު އެ ފެންނަ ރީނދޫ ކުލައިގެ މަތިގޮނޑިން އެ ފެންނަ ލައިނުން ފެށިގެން މި މިކޮޅު ނަރުދާ، އެއާޕޯޓް ނަރުދާއާ ހަމަޔަށޭ ދެން އޮންނަނީ ހަނިމާދޫ ރައްޔިތުންނަށް ދޮނަދޮރާ އަދި އެހެން ސަރަހައްދަށް ބޭނުން ކުރެވޭނެ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ދެން އިތުރަށް އެ ސަރަހައްދު ތެރެއަށް ވަކިން އަނެއްކާ ޓޫރިޒަމް ޒޯނެއް ވެއްދުން އެއީ އެހާ ރަނގަޅު ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެއީ ޓޫރިޒަމް ޒޯނަށް ވަކި ސަރަހައްދެއް ކަނޑައެޅިފަ އެބައޮތޭ. އެ ސަރަހައްދުން ދެން ބިން ދޫކުރާއިރު ކުދި ބިންތަކާ އެކީ ގިނަ ބަޔަކަށް ލިބޭނެ ގޮތަށް ދޫކުރުން އެއީ އަޅުގަނޑުމެން ހުށަހެޅި ހިޔާލެއް. ދެން އަޅުގަނޑަށް ހީވާ ގޮތުން ދެން ވެސް ހަމަ އެ ސަރަހައްދު ޓޫރިޒަމް ޒޯނަކަށް ކަނޑައަޅައިފިއްޔާ ހަމަ މިކޮޅު އޮތް ގޮތަށް ހަމަ މޫދާއެކު މުޅި ސަރަހައްދު އެއްކޮށް އާއްމު ރައްޔިތުންނަށް ގެއްލިގެންދާނެ ކަމަށް ހަމަ އަޅުގަނޑަށް މާޒީވެދިޔަ ތަނުން ފެންނަން އޮތީމަ އެކަން ތަކުރާރުވުން އެއީ ހަމަ ވަރަށް ކައިރި ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އާއްމު ރައްޔިތު މީހާއަށް ދޫކޮށްފި ކަމަށް ވާނަމަ އާއްމު ރައްޔިތު މީހާ ލޯކަލް ޓޫރިޒަމް ކަންތައް ކުރިއަށް ގެންދަން އަދި އެހެން ވިޔަފާރިތައް ވެސް ކުރިއަށް ގެންދުން އަޅުގަނޑަށް ހީވަނީ އެއީ އެންމެ އާއްމު ރައްޔިތުންނަށް ފައިދާވާނެ ގޮތް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން އެ ސަރަހައްދުގަ ހަމަ މިހާރު ބާބިކިއު އޭރިއާ ތަރައްގީ ކުރެވިފަ ހުރި އަދި އިތުރަށް ވޯޓަރ ސްޕޯޓްސް ނޫނީ އެހެން ކަންކަމަށް ވެސް އެ ސަރަހައްދު ގޮނޑުދޮށް އަޅުގަނޑަށް ބޭނުން ކުރެވޭނެ. ދެން އެ ސަރަހައްދުގަ އިތުރު ޕާކްތަކާ އެހެން ކަންކަން ވެސް ތަރައްގީ ކުރަން ޕްލޭން ކުރުން އެއީ އަޅުގަނޑުމެން މިއަދު ހުށަހެޅި ކަމެއް. ދެން ރަށުގަ ހުރި އިތުރު ވިޔަފާރި ޒޯންތައް އިންޑަސްޓްރިއަލް މަސައްކަތްތައް ރަށުގެ ފުއްޓަރު ފަޅިއަށް ދާ އެކަން ވެސް ބޭނުން ކުރަން އަޅުގަނޑުމެން ވާހަކަ ދެއްކީ. ދެން ދެން ދަނޑުވެރިކަމުގެ އަޅުގަނޑުމެން އޭރު ވާހަކަ މީގަ ހިޔާލު ފާޅުކުރި ކަންތައްތައް ބޮޑަށް އަޅުގަނޑުމެން ފާހަގަކޮށްފަ އޮންނަނީ އެ އެއާޕޯޓުގެ ސޭފް އޭރިއާއިން ފާހަގަކުރެވޭ އެންމެ ރަނގަޅު ދަނޑުވެރިންނާ މަޝްވަރާކޮށްފަ އެންމެ ރަނގަޅު އޭރިއާއިން އެތަނުން ދަނޑުވެރިންނަށް ދިނުން. ދެން މިހާރު އަނެއް ފަހުން އެމްއެންޑީއެފް ލިބިފައި ޒޯނު ވެސް އަދިވެސް އިތުރަށް ކުޑަކުރެވޭ ކަމުގަ ވާނަމަ އެތަން ކުޑަކޮށް، އެތަނުން ހަމަ ހަނިމާދޫ ދަނޑުވެރިންނަށް ވެސް އަދި އެހެންނޫނީ އިންޑަސްޓްރިއަލް މަސައްކަތަށް ވިޔަސް އެހެންނޫނީ އިތުރު މަސައްކަތަކަށް ހަމަ އެތަން އެ ބިން ހަނިމާދޫ ރައްޔިތުންނަށް ބޭނުން ކުރެވޭ އެންމެ ބޮޑުމިނަކަށް ބޭނުން ކުރަން ހަމަ އަޅުގަނޑުމެން ޕްލޭން ކުރުން. އެއީ ދެން އަޅުގަނޑުގެ ހިޔާލު. ދެން އިތުރު ބޭފުޅުން ދެން އިތުރު ކޮށްލަން އޮތިއްޔާ. ދެން އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލާނަން އަބޫގެ ވާހަކައެއް. މި ފެކްޓްރީ ބިން ގެވަޅުދޭން އަޅުގަނޑުމެން މި ކަނޑައަޅާ އެއް ސަބަބަކީ، އަޅުގަނޑުގެ ވިސްނުމަށް އަންނަ އެއް ސަބަބަކީ، އަޅުގަނޑުމެންގެ ހަނިމާދޫ ރައްޔިތުންނަށް ހެދާލަ މި ވިޔަފާރި އުސޫލުން ކައުންސިލުން ބިންތައް ދޫކޮށްފި ކަމަށް ވާނަމަ، އެ ބިންތައް އަޅުގަނޑުމެންގެ ނިކަމެތި ރައްޔިތު މީހުންނަށް ނެގުމުގެ ފުރުސަތު ކުޑަވޭ. އެ ސަބަބަކަށް މިވަނީ ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ބޮޑުވެގެން އަންނައިރު، މި ބޭރުގެ އިންވެސްޓަރުން އަދި ރާއްޖޭގެ އިންވެސްޓަރުން ވެސް އައިސް އެތާގަ އިންވެސްޓް ކުރުމުގެ ފުރުސަތު އެންމެ ބޮޑުވެގެންދާނެ އެބޭފުޅުންނަށް ކަމަށް ވާނެ. އެއީ އަޅުގަނޑުމެންނަކީ އެވަރުގެ ބައެއް ނޫން އަދި. ނިކަމެތި ކޮށްލަނީ ކިޔުމުން އެހެންނަމަވެސް އެވަރުގެ. އެހެންވެގެން އަޅުގަނޑު މިއަދުގެ އެނދުރުގެ ސެޝަންގައި އޭތި ހުށައެޅީ އަޅުގަނޑަށް ވަރަށް ރަނގަޅޭ ގެވަޅު ދޭން އެ ބިމުން. އެ ބިމުން ގެވަޅު ދީފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް އެބައޮތޭ އެ ފުރުސަތު. ކަސްޓަމްއެއް ކުރުން ވެސް އަދި އެނޫން ވިޔަފާރި ކުރުމުގެ ފުރުސަތު ވެސް އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. އޭރު ސީދާ ފައިދާ މިވަނީ އެއްކަލަ ހަނިމާދޫ ރައްޔިތު މީހާގެ ޖީބަށް. މީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ސަރުކާރުގެ ސިޔާސަތެއް. އެހެންވީމަ، މި ހަނިމާދޫ ރައްޔިތު މީހާގެ ޖީބަށް ފައިދާ އެބަވޭ، މި ގެވަޅު ލިބޭ ފަރާތުން އެ ގެވަޅު ކުއްޔަށް ދީގެން ވެސް. އެއީ އެ ވެރިފަރާތަކީ އަންމަދީ ގޮތްކަމެއް. މިސާލަކަށް ތިން ކޮޓަރި އަޅާ ދެ ކޮޓަރި، އެބޭފުޅުން ދެ ކޮޓަރި ގެސްޓުންނަށް ދީގެން ކަމުގަ ވިޔަސް އެ ޑޮލަރު އެބައޮތޭ ޖީބަށް. ދެން ޓޫރިޒަމް ޒޯނެއް ގޮތުގަ އެތަން ކަނޑައެޅީމަ އެބޭފުޅުން އެކަން ކުރެވޭނެ. އަޅުގަނޑުމެން ވެސް މި އަޅުގަނޑުމެން ލޯކަލް ނޫނީ އަޅުގަނޑުމެން ރައްޔިތުން ވެސް ހިތްފަސޭހަ ކޮށްލައިގެން އަޅުގަނޑުމެން އޭގެ މަންފާ ކުރޭ. އެގޮތުގެ މަތިން އަޅުގަނޑު ހަމަ ހުށައެޅީ ފެކްޓްރީ ބިން ހަމަ އެތަނުން ދެވޭނެ އެންމެ ގިނަ ގެވަޅު ދޭން. މި 3000 އަކަފޫޓު ކޮންމެ ގެވަޅެއްގެ ހިފާލަން ވެސް އަޅުގަނޑު ހަމަ ހުށައެޅީ. އެއީ ހަމަ މިވަގުތު ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑަށް އަދި އެއްތަންކޮޅެއް އިތުރުކޮށްލަން. ދެން އަޅުގަނޑަށް މިހެން މި ފެންނަނީ އަދި ހަމަ މި ހަމަ އެއް ސެކްޓާ އެއް ދާއިރާއަކަށް މި ބޮޑެތި ބިންތަކެއް ހަމަ ކަނޑައެޅިގެން ދާކަން. ހަމަ ލޯކަލް ޓޫރިޒަމް އަޅުގަނޑަށް މި ޕެންޑެމިކް ތެރޭގަސް ދެން ފާހަގަވެގެން ދިޔައީ ގެސްޓުން ނާދެވި އެކަމަށް ގޮންޖެހުންތަކެއް ދިމާވިކަން. އެހެން ވެއްޖެކަމަށް ވަންޏާ އެހެން އަޅުގަނޑުމެން އެބަޖެހޭ އެހެން ދާއިރާތަކަށް ވެސް ވިސްނުން ގެންގުޅެން. ހަމައެކަނި ގެސްޓުން ގެންގުޅެގެން އަޅުގަނޑުމެންނަށް ފަހަރެއްގައި އެންމެ ފުރިހަމަ މަންފާ މިކަހަލަ ހާދިސާ ހާލަތަށް ދިމާވުމާ ގުޅިގެން ނުކޮށްދާނެ. އެހެން ވެއްޖިއްޔާ އެހެން ގޮތަކަށް ވެސް ބިންތައް ރިޒާވްކޮށް އެހެން ކަމަކަށް ވެސް ވިސްނަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ކުރިއަށް. މި ވަރަށް ގިނަ ވާހަކަ ދައްކަން ހުރެދާނެ ފަހަރެއްގަ ހަމައެކަނި އެނގޭ ގިނަ ރައްޔިތުންނަށް ފުރުސަތު ދިނުމުގެ ގޮތުން ގާތްގަނޑަކަށް މި މިނިޓެއްވަރު ކޮންމެ މީހަކާ ނުވާ ކަހަލަ ގިނަވޭ. ކިހިނެއް ވާނީ؟ ވަރަށް ދޯ. އެހެންވީމާ، އެ މަޑުކޮށްލާ. މި ފުރަތަމަ ފުރުސަތު ހޯދާ ތިބި މީހުން އެ މަޑުކޮށްލާ. ދެން އަލަށް ފުރުސަތު މި ބޭނުންވާ މީހުންނަށް އެ މަޑުވާ. ދެން އަނެއްކާވެސް ވަގުތު އޮތީ އަރުވާ. އެކަހަލަ ގޮތަކަށް ނުގެންދަންޏާ އެ ޓީމަށް ޗާންސް ލިބުން ކުޑަވެދާނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ގޮތުގައި ފެނޭ ބީޗް ފްރަންޓުން މި މީހުންނަށް ގޯތި ދޭކަން ބޮޑަށް ފެންނަ ކައުންސިލަރގެ ގޮތަށް ބަހައްޓާފަ ރައްޔިތުންނަށް ކައުންސިލުގެ ދާން ހޯދުން. ދެން އަނެއް ގޯތި ދޭއިރުގަ ބިންގާ ރިޕޯޓް ބަލައްވާ ހަމަ ކޮންމެ ދެމަފިރިއަކަށް 1000 އަތުކޮށްދީފަ ކައުންސިލުން ބާކީ ދޭން ބޭނުންތޯ މިސާލަކަށް 1 މިލިއަން ރުފިޔާ އެކަން ހަދާ މަންތްލީ ބޭސްކޮށް ދާން ދައްކާ ގޮތަށް. އެއީ އަޅުގަނޑު ޚިޔާލަކީ އެއީ އެއްކޮށް ބީޗް ފްރަންޓް ދޫކޮށްލާކަށް ނުވާނެ ގޯތި ދޭއިރު އެއްވެސް ހަމަ ރައްޔިތުން ތިބޭ ކައުންސިލަށް ގޮތަށް އޮންނާނެ. އަދި މާލެ ދޫކޮށްދޭކަށް ނޫން. އެކަމް ކައުންސިލުން އަޑި ކުރެވޭނެ. ކައުންސިލަށް ބައްދާފަ ކައުންސިލުން ރައްޔިތުންނަށް ގޮތަށް މާލެ އެ އަޅުގަނޑު ކޮންމެ ދެމަފިރިއަކަށް 1000 ދޭތީމަ ޓޫރިސްޓް އެޕާޓްމަންޓް ހަދާފަ އޮފިޝަލް 1 މިލިއަން ރުފިޔާ ދީގެން މަންތްލީ ބޭސިސް ގޮތަށް. އެ އެއްވެސް މީހަކު ނުހުންނަ ފައިސާއެއް ކިޔާ. ގޯތި ދޭން ހަސްތުކޮށް އެމަ ކައުންސިލުން ދެވަނަ ހޯދާގެން ނަމަވެސް، މިގޮތަށް ރައްޔިތުން ކޮށްދީފަ މާ އަޅުގަނޑު ބަލި ގޯތި ދިނުން. 3000 ގޯތި 3000 ކިޔަކޮށް ދޭން ނޭނގޭނެ ވެސް ކިޔަ. އަޅުގަނޑު ކުޑަކުޑަ ކޮޅެ އަޅުގަނޑު ހެދު ދޭނީ. އެމަ ގޯތި ކުޑަކޮށް ހެދޭ ކައުންސިލުން ހަދާލުމުން. ކައުންސިލުން އަސްލު މި އެގޮތަށް މީހުންނަށް ރިއާޔަތް ކުރަން ދެން އޮތީ އަށް ގޯތިން އަށް ގޯތިން މަގުތައް ހަދާ. އަސްލު ވަރަށް ކައިރި ކަންތައް ބިންތައް މަދުވެގެން އުޅޭ ކަންކަން ކުޑަކުރުން. އެހެން ބުނާ ގޯތިތަކާ އެއްޗެހި ދެން އެ ހިސާބުން ހިޔާލު. އެއީ އަސްލު ކުޅިވަރު ބިންތަކާ އެއްޗެހި ހިސާބަށް ވަރަށް ބޮޑަށް ލިބޭ. ދެން ދަނޑު ބިމުން ބޭފުޅުން ނެރޭއިރު، އެބޭފުޅުންނަށް ދަނޑުވެރިކަން ކުރެވޭނެ ތަނެއް ދައްކާފަ، މާގެ މިސާލަށް ދޭކޮ މުއްދަތެއްގަ އެގޮތަކާ އެއްޗެހި ކަނޑާފަ އެކަންތައް ކުރަން. ތިޔަ ސޭފް ޒޯން ވެސް. އެހެން މިހާރު މިހާރަށް ވެސް މިސާލަށް ނިކަމެތި ދަނޑުވެރިންތަކެއް އެބައުޅޭ. ދެން ކޮންބައެއްތޯ ރަށްތަނި ހަދާފަ. އެބޭފުޅުންނަށް މިހާރު މިހާރު ވެސް ނެރުނު ކުރިން ބިމެއް އަޕްޑޭޝަން މި ނިކަމެތި ރައްޔިތުންތަކަކަށް ވާތީ. އެހެން އެއީ އަޅުގަނޑު ފާހަގަކޮށްލަން. އަސްލު އަންތުބޭ ބުނީ އަހަރުމެސް އޭތި ހުށައެޅި. އެ ވާގޮތަކީ އަނެއް ބީޗް ފްރަންޓަކީ މުޅި ރާއްޖޭގެވެސް އަދި ބިމުގެ އެންމެ އަގުބޮޑު އޭރިއާ. ދެން އެންމެންވެސް މި ބޭނުންވަނީ ބީޗް ފްރަންޓުން ގެޔެއް. ދެން މިހާރަށް ހަމަ ދިނީމަ އަހަރުމެސް ބޭނުން ބީޗް ފްރަންޓް. އެހެންވިއްޔާ އެ މައްސަލައެއް ތަނެއް އަޅުގަނޑު ހުށައެޅި މެދުން ފަޅާލާ ހުންނަ ބީޗް ފްރަންޓް ހިނގާބަލާށޭ. އެ ގެސްޓް ހައުސް. ގެސްޓް ހައުސްއަކީ މިތާ ބީޗް އެއްކޮށް ލިބޭނެ ގެސްޓް ހަމަ އާދަމާވެސް މިތަން ހިއްކާލާނެ. އެހެންވިއްޔާ އެ ފުރުސަތު ވެސް ހުރިހާ ތާކު ޓޫރިޒަމް ޒޯނެއް ނެތް. ޓޫރިޒަމް ޒޯނު މި މިހާތަނަށް އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ފައިދާއެއް ލިބުނީ މި ރަށް ހިންގުނީ ޓޫރިޒަމް ޒޯނެއް އޮވެގެން. އެހެންވީމަ ހަމަ މި ރަށަށް އެއްޗެއް ލިބިގެން އަހަރުމެންނަށް ދިރިއުޅެވޭނެ. ދެން އަޅުގަނޑުމެން މި ބަލަނީ ވިޔަފާރި، ވިޔަފާރީގަ ހަމަ ކަންތައްތަކެއް ކޮށްގެން މި ރަށް ތަރައްގީވެގެން ދާނީ. ދެން މިހާތަނަށް އަޅުގަނޑަށް ފެނުނު ގޮތުގަ ވިޔަފާރިވެރިން މި ރަށުގަ ނެތިގެން މިހާތަނަށް މި ދިޔައީވެސް. އެހެންވެ ގިނަ އަދަދަކަށް ވިޔަފާރިއާ މިސްކިތްތަކާ ޕާކާ އަހަރުމެން ވަރަށް އުނދަގޫވޭ އަހަރުމެން ގޭ ހިސާބުގަ ޕާކެއް ނެތި. އޭރުގަ މިގޮތަށް ވާހަކަ ދެއްކުނީ. އެހެންވެ އަހަރުމެން ބުނާ އެއްޗަކީ ބީޗް ފްރަންޓް ހިނގާ ބަލާށޭ، އެ ގެސްޓް ހައުސްއަށް ދޫކޮށްލަން. އެންމެން ވެސް ބޭނުންވާނެ ބީޗް ފްރަންޓް ތަންކޮޅެއް. އެހެންވެ ވަކި ބަޔަކަށް އެތަން ދީގެން ހަމަ އަހަރުމެން ތިބެންވީ ބާއޭ. ދެން އެ ބުނަނީ ނެހެދޭނެ. ހެދޭނެ. ހެދޭނެ، ހެދޭނެ. ކައުންސިލުން ހަދާވެސް ދީދާނެ. ދައުލަތުން މިހާރު އެބަ ކިޔާ ބޮޑު ސިޓީ ހޮޓަލެއް މިރަށުގަ އަޅަން. އޭތި ލިބުނީމާ އުސޫލެއްގެ ދަށުން ހަނިމާދޫ ރަށްވެހިންނަށް ލިބޭނެ އުސޫލެއް ހެދިދާނެ، ޕޮއިންޓުތަކެއް އިތުރު ކުރެވިދާނެ، ހަނިމާދޫ މީހުންނަށް އިސްކަން ދެވޭ ގޮތަށް. އެހެންވީމަ ނުދޭށެކޭ ނޫން. އެކަމް ޕޮއިންޓުތައް ކަނޑައަޅާއިރު، މީގަ ހަނިމާދޫ މީހުން ނުލާ ވިއްޔާ ކަހަލަ ގޮތަކަށް އެ ވަކި އަދަދެއް އަހަރުމެން ކަނޑައަޅަން ހަނިމާދޫ މީހުންނަށް ނުލިބި އިތުރު މީހަކަށް ލިބުމަކަށް މަވެސް ބޭނުމެއް ނުވޭ. މަގޭ ހިޔާލަށް މިހާރު ބީޗް ފްރަންޓުން މިތިބި ކުދި ވިޔަފާރިވެރިންނަށް ހަނިމާދޫ ގިނަ ބަޔަކަށް ވިޔަފާރި ކުރަން ގިނަ ބިންތަކެއް ދިނުން. ދެން ހަމަވީތަ؟ އަދާ އަވަހޭ. 2 މިނެޓް ދޯ. ދެން ދެވަނަ ފުރުސަތު ދެވަނަ ހަމަ އުސޫލެއް ފަށާ އެރޯ ހެދި އަނެއްކާ ކޮށްލެއްޖާ ރަނގަޅުވާނެ. ދެން ފަރުމެއް ކަނޑައަޅާ. މިހާރު ދެން އަންދުބޭ ހަސަން ވެސް އައްޔަސް މަށަށް އެ ތާރީޚު މަށަށް ފެންނަ ސޮލިއުޝަންއަކީ އެކަމުގައި 11 ދެވަނަ ފޭސްއަށް އަންނައިރު އެއާޕޯޓުގަ އެބަ މި ރިޒާވް ކުރެވޭ ބިންތަކެއް. އެހެންވެއްޖިއްޔާ ހަނިމާދޫ އެގްރިކަލްޗަރ ސެންޓަރުގަ ދިމާވެ ދެ މައްސަލައެއް އިނގޭ. ފުރަތަމަ މައްސަލައަކީ ބިން ބޮޑުވެގެން ޖައްސާ މައްސަލަ. ދެވަނަ މައްސަލައަކީ އެތާގަ ޓެސްޓް ސައިޓްސް އެބަ ބޭނުން ކުރޭ. ދެން ކޮންމެ ބޭރުސް ގޫގުލްގަ ޖަހާ pesticides on impact human ވެސް އެންވަޔަރަންމަންޓް ވެސް ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ދިމާވަނީ. އެ ބޭނުންކުރާ މީހުން ޕްރޮޓެކްޓިވް ގެއާ އަޅައިގެން ބޭނުންކުރި ކަމުގަ ވިޔަސް ވެސް މަގުމަތިންނާ އެ ކައިރިން އުޅޭ ގެތަކުގެ މީހުންނަށް މި އެއާޕޯޓް އެއްޗެއް އެރޮސޯލްސްއަކީ. އެހެންވެ އިންސާނު ހަށިގަނޑަށް އައިސްގެން ވަރަށް ބައިވަރު ނަފްސާނީ ގޮތުން ޖިސްމާނީ އެތައް ގެއްލުންތަކެއް އެބަ ލިބޭ. އޭގެ ތެރޭގަ ފުރަތަމަ މި މާބަނޑު އަހަންނާ ގުޅުންހުރި ކަމެއް މި ބޮޑަށް މި ފާހަގަކުރަނީ. މާބަނޑު ޕެސްޓިސައިޑް އަސަރުކޮށްފިއްޔާ އެ ކުއްޖާއަށް ކޮންމެސް ކަހަލަ ނުކުޅެދުންތެރިކަމެއް ދިމާވޭ. އޯޓިޒަމް ކަމުގަ ވެސް އެހެން އެއްޗެއް ކަމުގަ ވެސް. ކެންސަރ ވެސް އެބަޖެހޭ. މިކަމަށް ބަލާފަ ހިނގާބަލާށޭ އެގްރިކަލްޗަރ ސެންޓަރު އެއްކޮށް ނަގާފަ ރިލޮކޭޓް ކުރަން ސޭފް ޒޯނަށް. މި އެހެން ހަދާފަ ދެން މާބޮޑު ހަރަދެއް ނުވެސް ދާނެ ކަމަކަށް. އެ ހަގީގަތުގަ އެތާ އެކޮމޮޑޭޝަން ބްލޮކެއް ބޭނުމެއްވެސް ނުވާނެ. އެތާ ހަމައެކަނި ފީލްޑަކާ ދެން ބޭނުންވާނެ ޓެސްޓިން ލެބަކާ، ސޮއިލް ލެބަކާ، ކިޔަވައިދޭނެ ކްލާސްރޫމެއް ނޫނީ ރަށުތެރޭގެ އެމީހުން އެކޮމޮޑޭޝަންގަ އުޅޭ. އެހެންވެއްޖެއްޔާ އެ ބިން އެ ސަލާމަތް ކުރެވުނު ގާތްގަނޑަކަށް 4 ހެކްޓަރު ބިން ރައްޔިތުންނަށް ގެވަޅު ދޭ. ދައުލަތުގެ ބިމެއް ދައުލަތުން ބޭނުންވެއްޖެއްޔާ ބުނެގެން އެއްވެސް ސަބަބެއް ނެތް. އެހެން ވަރަށް ބޮޑަށް އެދެން ހަމަ ކައުންސިލުން މިކަމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްދޭން. އަޅުގަނޑުވެސް އެދެނީ ތީ ފެކްޓްރީ ސަރަހައްދު ހަމަ ގޯތި ދޭން. ދެން ބީޗް ފްރަންޓެއްގަ ހުންނަ ގެސްޓް ހައުސްއަކަށް ބިން ކަނޑައަޅާކަށް ނުކެރޭ. ދެން ބީޗު ކޮންމެ ގޮތެއްވިޔަސް އަހަރެންވެސް ހަމަ ބޭނުންވޭ ރައްޔިތުން. މީ ހަނިމާދޫ ދިރިއުޅޭ ރައްޔިތުންނަށްވެސް ބީޗް ބޭނުންވޭ، މޫދަށް ބޭނުންވޭ، ހަނިމާދޫ ރައްޔިތުންގެ ތެރެއިން ކިތައް މީހުންތޯ ޕިކްނިކް އަރާ، ދަތުރު އަރާ، މޫދަށް އެރޭ ފަތާލާ ދަނީ. އެހެންވީމަ ބީޗު އެއްކޮށް ކޮންމެ ގެސްޓް ހައުސް އަކަށް ދޫކޮށްލާކަށް އަޅުގަނޑަކަށް ނުކެރޭ. އެއީ އަޅުގަނޑު ބޭނުންވާ އެއްޗެއް. އަޅުގަނޑުވެސް ހަމަ މި އަބްދުﷲ ޑިވެލޮޕަރގެ ޕޮއިންޓަށް ހަމަ ސްޓްރެސް ކޮށްލަން ވެގެން ހަމަ މި އަޅުގަނޑުމެން އަސްލު އެތަނުން ގޯތި ދޭން ފުރަތަމަ މި ވިސްނި ސަބަބުތައް ދެން ވަރަށް ރަނގަޅަށް ހަސަން ކިޔައިދީފި. ދެން އޭގެ އިތުރަށް ދެން މި އަސްލު މި އަޅުގަނޑަށް ހީވަނީ ގިނަ ބޭފުޅުންނަށް މި ލޯކަލް ޓުއަރިޒަމްއާ މި ޓުއަރިޒަމްގެ ކޮންސެޕްޓްތައް ތަންކޮޅެއް ގަލެއްވިހެން. ދެން މި ލޯކަލް ޓުއަރިޒަމްއަކީ ކޮންމެހެން ބީޗް ފްރަންޓް ބޭނުންވާ ތަނެއް ނޫން. އެއީ އަސްލު ލޯކަލް ޓުއަރިޒަމްއަށް ގިނަ ގެސްޓުން އަންނަނީ އަދި މުޅި މިހެން މައުޟޫއެއް. އެކަމު ދެން މި ޓުއަރިޒަމްއާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާތީ އަޅުގަނޑު ހިތަށް މިތަނަށް ހައިލައިޓް ކޮށްލާނަން. އެއީ ގެސްޓް ހައުސް މި ހަދަނީ މިސާލަކަށް ލޯކަލް މީހުންނަށް ދީގެން މި ހަދަނީ ކޮންމެހެން މި ބީޗް ފްރަންޓުގަ ގެސްޓް ހައުސް އަޅާކަށް ނޫން. އެ ދެން ހަމަ މިތަނަށް އަންނަ ފަތުރުވެރިން މިތާ ކަލްޗަރ، ބީޗްތަކާ ހުރިހާ ތަނަކަށް ޒިޔާރަތް ކުރާނެ. ދެން މި ހަސަނު ފާހަގަކުރި ޕޮއިންޓަށް އިތުރަށް އަޅުގަނޑު އެޑްކޮށްލަން ބޭނުން. މިހާރު މިސާލަކަށް ބަލާލިކަމުގައި ދެން މިހާރު މި ޓީމްތައް ގޯތި ދޭއިރު ކޮންމެ ބޭފުޅަކުވެސް ބޭނުންވާނެ ބީޗް ފްރަންޓް. އެހެންނޫނީ ހަމަ ގައިމުވެސް އަޅުގަނޑެއް ބޭނުމެއް ނުވޭ އެތާ އޮތް ފުއްޓަރު ފަޅިއަކު. ދެން އޭގެ މާނައަކީ ހަމަ ދެން ހަމަ އަޅުގަނޑު ބޭނުން ނުވާތީވެ ދެން އެންމެންނަށް އެތަން ހިފަހައްޓާން އޮންނަ ބޭނުން ދެން މި އަސްލު ގޯތި ދޫކުރާއިރު އެ ދޫކުރާ ބިންތައް ކަނޑައަޅާ އެބޭފުޅަކަށް ލިބެން އިންނަ މިންވަރު އެބޭފުޅަކަށް ލިބޭނެ އެބޭފުޅެއްގެ ނަސީބު އިންނަ ގޮތުން. ދެން ވަކި ބަޔަކަށް ލިބެނީއޭ ވަކި ގޮތަކަށް އެހެންވެއްޖާމު އަޅުގަނޑުމެންނަށް ހަމަ ދެން ތިބި ކުދިންނަށް ވިސްނާފަސް އެކޮޅު މިހެން ބީޗްތަކުގެ ހުރި އެތަން ވެސް ނަގަންވީ ހަމަ އެބޭފުޅުންނަށް ވެސް ލިބިގެން ނުވާނެ އަޅުގަނޑުމެންނަށް ނުލިބޭ. އެވެސް ހަމަ ދެއްކިދާނެ ވާހަކައެއް. އެކަމު އެއީއެއް ނޫން ކަންނޭނގެ އަޅުގަނޑުމެން ތަރައްޤީ ކުރާ ދެން މި ނަފާ ނަސީމް ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެން އަސްލު އަޅުގަނޑުމެންގެ ލެވެލްގަ މި ކަންކަން ޑިވެލޮޕް ކުރަން އަސްލު މި ވިސްނަންޖެހޭ. އެހެންވެ އަޅުގަނޑު މިބުނީ އެތަނުން ގޯތި ކަނޑާ ދިނީމަ އާންމު ރައްޔިތު މީހާއަށް ވެސް މި ފުރުސަތު އޮންނާނެ. ދެން ގެ ނުހެދޭ ވާހަކަ. ދެން މި ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ވެސް ނާދޭސް ދިމާވެފައި މައްސަލައެއް. ދެން މި ލޯން ދިނުމުގެ ކަންތައްތައް ދެން ކައުންސިލުން އެކަންކަން ބަލާނެ. އެކަމް މިއުޅެނީ ރާއްޖޭގެ ބޭންކަކަށް ވެސް 7 ލައްކަ ރުފިޔާގެ ލޯނެއް ދީފިއްޔާ އަނބުރާ އިންޓްރެސްޓް ދައްކަންޖެހޭ 5 ލައްކައަކުން 4 މިލިއަން ރުފިޔާ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ކުޑަކޮށް މި މައުޟޫޢަށް ދާނީ ދެން އިތުރު ދެތިން ވާހަކަ ދައްކާލާ ވަރަށް ވަގުތު ހުސްކޮށްލަން ވެއްޖެ. މި ފުރަތަމަ މި އަޅުގަނޑުވެސް ހަމަ ދެތިން ހިޔާލެއް ފާހަގަކޮށްލާނަން. ދެން މި ފުރަތަމަ ކަމަކަށް މި މަސް ކައްކާ، ލޮނުމަސް އަޅާ، ސޫފިލަނޑާ ނަގާ މީހުންނަށް ފުއްޓަރުން ވަކި ސަރަހައްދެއް ބިން ކަނޑައެޅުމޭ އަޅުގަނޑަށް ފެންނަ ވަރަށް ރަނގަޅު ކަމެއް. ދެން ކުޅިވަރު ބިންތަކަށް ވެސް އެ ސަރަހައްދުން ފިޔަވާ ގިނަ ސަރަހައްދުތަކުން މިހާރު މި ރެޖިސްޓާ ވެފަ ހުރި ކުލަބް ޖަމްޢިއްޔާތައް ބޭނުންވެއްޖެޔާމު އެ ފަރާތްތަކަށް ވެސް އެކި ސަރަހައްދުތަކުން ކައުންސިލުން ހަރަދުކުރާ ގޮތަށް ދަނޑުބިންތައް ތަރައްގީ ކުރަން އެބޭފުޅުންނަށް ބިންތައް ދީގެން ކައުންސިލުން ހަރަދު ކޮށްގެން އެބޭފުޅުންގެ ވެސް ހަމަ މާލީ އެހީއާ އެއްކޮށް އެތަންތަން ތަރައްގީ ކުރަން އަސްލު އަޅުގަނޑު ބޭނުންވަނީ އެގޮތަށް ބިން ދީގެން. މިހާރު މިސާލަކަށް ކުޅުދުއްފުށި ދަނޑު ކޮންމެ ދަނޑަކުން އަހަރަކު އެތައް މުބާރާތްތަކެއް އެބަ ބާއްވާ އަންހެން ފިރިހެން ކުދިންނަށް. އަޅުގަނޑުމެން މިއޮންނަނީ ހަމަ އެންމެ ދަނޑެއް ހުރިހާ ކުދިން ވެސް ދާން. އޭގެން ކުޅިވަރު އަޅުގަނޑުމެން މިހާރު ވަރަށް ބޮޑަށް ދަށަށް ގޮއްސި. އެހެންވީމަ އެކަން އެބަ ޖެހޭ އަޅުގަނޑުމެން ތަރައްގީ ކުރަން. މިހާރު ގާތްގަނޑަކަށް 5 ވަރަކަށް 10 ވަރަކަށް އަހަރު އަހަރުމެން އުޅެނީ ކުޅިވަރުގެ ފަހަތުގަ. އެންމެ ކުރީގަ އުޅެނީ ތިން އަތޮޅު އެއްވަނަ މި ކޮންމެ އެއްޗެއް ކުޅުނަސް. މިހާރު ހަމަ މުބާރާތްތައް އިންތިޒާމް ކުރުމާ ބޭއްވުން އެކަންކަން ހަމަ ދަށްވެގެން ދަނީ. އެގޮތަށް ބަލާއިރު އެހެންވެގެން ހަމަ އަޅުގަނޑަށް ހަމަ ކައުންސިލަށް ލަފާ ދޭ އެގޮތަށް ދަނޑުތަކެއް އެބައިމީހުންނަށް ދީފަ، އެބައިމީހުންނާ އެއްކޮށް އެކަންކަން ތަރައްގީކޮށްފަ، އެކުދިން ދޫކޮށްލަން މުބާރާތްތައް އިންތިޒާމްކޮށް ބާއްވަން. ދެން އެކަން އެގޮތަށް އިނދީ އޭގެން ހަމަ ފަހު ވާހަކައެއް ގޮތުގަ އަޅުގަނޑު ހަމަ މި ޓޫރިޒަމް ޒޯން އަނެއް އޭގެ ކުޑަ ވާހަކަ ދައްކާލާނަން. ދެން އަންދުބެ ބުނި ވަރަށް ރަނގަޅު ވާހަކައެއް. 1 މިލިއަން ރުފިޔާ ދީފަ އެކަން އެގޮތަށް ކުރެވިއްޖިއްޔާ ހަމަ އަޅުގަނޑުވެސް އެކަން އެގޮތަށް ކުރެވިއްޖިއްޔާ ވަރަށް ރަނގަޅު. އެކަމަކު އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެކަން އެގޮތަށް ކުރެވިދާނެ ކަމަކަށް. ހަމަ ސަރުކާރުން މިހާރުވެސް ބުނާހެން 7 ލައްކަ ރުފިޔާ ލޯނެއް ނަގާ އިންޓްރެސްޓަށް 5 ލައްކަ ރުފިޔާ މި ދެނީ. އެހެންވެއްޖިއްޔާ ކައުންސިލަކަށް އެވަރު ކަމެއް ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އެކަން ކުރެވިއްޖިއްޔާ ވަރަށް ރަނގަޅު. ދެން މި ޓޫރިޒަމް ޒޯން އަސްލު އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ބީޗް ފްރަންޓެއް ނޫން ކަމަށް އިނގޭ. އެ ތަނަށް ބޮޑު ސިނގާ މަގެއް ގޮއްސަ ކަންނޭނގެ އަސްލުގަ އޭގެ ފަހަތުން މި އަންނަނީ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ފެންނަނީ ކައުންސިލްގެ ރައީސް ގަޑިއަށް ނުބަލާ ދައްކާ ވާހަކަތަކަށް ބޮޑަށް ކޮންސެންޓްރޭޓް ކޮށްލަން. ކޮންމެ އެއާޕޯޓް ކައިރީގަ މި ސޭފް ޒޯން އަޅުގަނޑުމެންނަށް ލިބޭ. އޭތި ފުޓްބޯޅަ ކޮޅުން ނަމަވެސް އަނެއް ކަނޑު މަތިން އެގޮތަށް އަޅުގަނޑުމެންނަށް އެގޮތަށް މި ވާންޖެހޭ. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން އެމްއެންޑީއެފަށް މިހާރު އަޅުގަނޑުމެން މި މިބުނާ ފުއްގަނޑު ހިސާބަށް ބިން ދޫކުރަނީ އަޅުގަނޑުމެންނަށް 20,000 އަކަފޫޓު ބިމުން. އެބިން އަޅުގަނޑު ބޭނުންވަނީ މިހާރު 20,000 އަކަފޫޓަށް ކުޑަކޮށް، 20,000 އަކަފޫޓަށް ބިން ސަލާމަތްކޮށް. ޤާނޫނުގެ ސަބަބުން މި މީހުން ދިރިއުޅޭ ރަށަކުން ދިވެހި އަސްކަރިއްޔާ ބޭނުންވަނީ 20,000 އަކަފޫޓަށްވުރެ ބޮޑުނުވާ ބިމެއް. އެހެންވެ އެ ހިސާބަށް އަޅުގަނޑުމެން އެބަޖެހޭ ތިރިވާން. ދެން ތިންވަނަ ކަމަކަށް މި އަލަށް މި ދޫކުރާ ގޯތިތައް 3000 އަކަފޫޓަށް ހަދާދިނުމަށް. ޝުކުރިއްޔާ. އަސްލު ސަރުކާރުގެ ވަރަށް ރަނގަޅު ވާހަކަ. ކެމިކަލްގެ ސަބަބުން މިހާރު ދަނޑުވެރިކަން ކުރާ ރަށްތަކުގަ އަޅުގަނޑުމެން ކެންސަރުގެ ގިނަ ކުރާ އެގޮތަށް ކާހިތްދޫ، ފިނޭ ތަންތާގަ ވަރަށް ބޮޑަށް މިހާރު މިހެން ރާއްޖޭގަ ދިރާސާއެއް ކުރެވިފަ ކަންނޭނގެ ކެންސަރު ޖެހެނީ ސީދާ ކެމިކަލްގެ ސަބަބުން ރާއްޖޭ މިހެން ކުރެވޭ ގިނަކަން ފާހަގަކުރޭ. ދެން އަނެއްކަކީ އިންޖީނުގޭ އަސްލު ހަގީގަތުގަ ތަންކޮޅެއް އެއްކައިރި ކުރަން ޖެހޭ ކަންނޭނގެ އަސްލު ތަރައްގީވެގެން އަންނަ މަދު މީހުން އުޅޭ ސަރަހައްދުތަކުގަ އެ މިހާރު ސްކޫލްތަކާއި ވަރަށް ބޮޑަށް ނަރާކަން ލިބޭ. އަސްލު އަދިވެސް ކުރަން މިކަންކަން އަސްލު މީހުންނާ ދުރުގަ. ދެން އަނެއްކަކީ ވާހަކައަކީ ހަމަ އަޅުގަނޑު ކުރިން ބުނި ގޮތަށް މި ގޯޅިތަކާއި ތަންކޮޅެއް މަދުކޮށް ގެވަޅުތައް ދިނުން ވަރަށް މުހިންމު ކަންނޭނގެ. އަޅުގަނޑު ސަރުކާރު އެއީ ދެން އަސްލު ލާއިގެ ކަންތައްތައް. ދެން ހަމަ މަށަށް ހަމަ ދެން ކިޔަނީ ހަމަ އެންމެ ވާހަކަ އިނގޭ. ދެން ބީޗް ފްރަންޓް ހަނިމާދޫން ލިބިފަ އޮއްވާ ހަމަ ރައްޔިތުން ތެރޭ ދޫނުކޮށްލާށޭ. އެހެން ރަށްރަށުން އޭތި ދޫކޮށްލައިގެން މިހާތަނަށް އެމީހުންނަށް އެއްވެސް އެއްޗެއް ނުލިބޭ. ދެން އަޅުގަނޑު ކައުންސިލްގަ ހުރިއިރު މިދައްކަނީ ކައުންސިލަށް އެއްޗެއް ލިބިގެން ރައްޔިތުން ކޮޅަށް ތިބޭނެ. އެހެން ކޮންމެސް އެއްޗެއް ވިސްނުން ހުންނާށޭ އަބަދުވެސް. މިސާލަކަށް މި ރަށުގަ އޮވެން 800އެއްހާ ގެ. ގެ އޮތް ގެވަޅު ނުދޭށޭ ނޫން މި ދައްކަނީ. ގެވަޅު ވެސް ދޭން އިރާދަ ޕޮއިންޓެއް. ދެން 800 ގޯތި އޮތް އިރު 397 މިއުޅެނީ މީހުން ދިރިއުޅެން. އެހެންވެއްޖާމު ބައިވަރު ގޯތި ހުސްވީ. އަދިވެސް ބައިވަރު ލާރި އޮންނަ މީހަކު ގަންނާނެ. އެކަމަ އަޅުގަނޑު ބުނާ އެއްޗަކީ ލާރި ލިބެން އިން ތަން ބޭނުން ރަނގަޅު ގޮތުގަ ކޮށްލާށޭ. ކޮށްލާފަ ބައިވަރު ބިން، ބައިވަރު ބިން. އަދި އޮތް ހަމަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ 50 އަހަރު އަދި މި ރަށުގަ ބިން ބޭނުން ގޮތަކަށް ދޫކޮށްލެވޭނެ. މިސާލަކަށް ބޯޑުތައް، ބޯޑުތަކަށް މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ލެވޭ 10,000 މީހުންގެ އާބާދީ. ދެން ބުނެދާނެ ކިހިނެއްހޭ ލާނީ؟ ޓަވަރުތަކެއް އެހެން ތަންތާގަ ވެސް ހަދަން. އެހެންވެ ހަތަރު ޓަވަރެއް އިންނާނެ 25 ކުރިން 14 ކުރިން ހަދާލާ. ފުދޭ ގޮތަށް ހަދާލީމާ، މި ސީރިއަސްކޮށް މި ވާހަކަ މި ދައްކަނީ. އެހެންވެއްޖެޔާ އެކަން ވެސް ކުރެވޭނެ ހަމަ މި ވެސް. އެހެންވެއްޖެ. ބީޗް ފްރަންޓް އަހަރުމެން ހިނގާ ބަލާށޭ، އަހަރުމެން ލާރި ލިބިގެން ކޮޅު ހިފާނެ. އެއީ އަހަރުމެން. ދެން އިލްޔާސް ދެއްކި ވަރަށް ރަނގަޅު ވާހަކަ އިނގޭ. 2098 ވަނަ އަހަރު އަޅުގަނޑުމެން ދިޔައީ އަނެއް ކުޅުދުއްފުށްޓަށް. ހަމަ އެކި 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 ހިސާބުގެ އެކި ތަނޑުގަނޑު އޮތީ. އެމީހުންނަށް އެގޮތަށް ދިނީމަ އެ ހިސާބުގަ އެމީހުން އަމިއްލައަށް އެ ތަރައްގީ ކުރީ. އެ ވަރަށް ރަނގަޅު ވާހަކައެއް. ކުޅިވަރުތައް ގިނަވާނެ. އެގޮތަށް ހަމަ ވަރަށް ތާއީދު ހަމަ ހުރިހާ ގޮތެއް ވެސް ދައްކަން ރަނގަޅު ވާހަކައެއް. މަށަށް މި ދެއްކެނީ ހަމަ ވިޔަފާރި ގުޅުމެއް ވިޔަފާރި ވާހަކަ. އެހެންވެ ޝުކުރިއްޔާ. ފުރަތަމަ ކުޑަ ސުވާލަކަށް، ފުރަތަމަ ކަމަކަށް ޓޫރިޒަމް ޒޯނުގަ މި ދޭ ލޭންޑް، ޓޫރިޒަމް ޒޯން މިސާލަކަށް ލޭންޑް ދޭ ކަމަށް ވަންޏާމު، މި އެތަނަށް ޓައިޓަލެއް ދޭނެތޯއޭ މި ދޭ ލޭންޑަށް؟ ޓައިޓަލެއް ދެވުނީ ރަޖިސްޓްރީ ހަދާ ދޭނެތޯ؟ ޓޫރިޒަމް ޒޯންގަ ލިބޭ ލޭންޑަށް މިސާލަކަށް 5000 އަކަފޫޓު، ހަސަން ސޯޝަލް 5000 އަކަފޫޓު ރަށުގަ އެތަނަށް ދޭ. އެކަމަށް އަޅުގަނޑުމެންނަށް އެދޭ ލޭންޑް ޓައިޓަލް ނޫނީ ރަޖިސްޓްރީ ހަދާފަ ދެވޭނެތޯއޭ؟ ނުދެވޭ ކަމުގަ ވަންޏާމު އެއްކަލަ އަނެއް އެ ލޭންޑުގެ އަސްލު މެދުވެރި ޓައިޓަލް ނެތް. މަހަށް ކޮންޓްރެކްޓް މިސާލަކަށް 10 އަހަރު ނޫނީ 5 އަހަރު ދޭ ލޭންޑެއް ކަމަށް ވަންޏާމު އެތާނގަ މި ޓޫރިސްޓް އަނެއް ހޮޓަލެއް ތައްޔާރު މި މިސާލަކަށް ގެސްޓް ހައުސްއެއް ހަދަން ވެސް، ގެސްޓް ހައުސްއެއް ހަދަން ވެއްޖެ ހަމަ ވަރަށް ކުޑަކުޑަ ލޭންޑެއް ބޭނުން. ނޫނީ ދެން ސިޓީ ހޮޓަލެއް ވެއްޖެ ތަންކޮޅެއް ބޮޑު ލޭންޑެއް ބޭނުންވޭ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު ފުދޭވަރެއްގެ މުއްދަތެއް ނެތްކަމަށް ވަންޏާމު ޓޫރިޒަމް ޒޯނެއް ކިޔާފަ ބީޗް ފްރަންޓު ތަނެއް ދީކަމުގަ ވެސް އެތަނަށް އިންވެސްޓް ކުރަން އަންނަ އިންވެސްޓް ކުރާ މީހާ އިންވެސްޓް ނުކުރާ، އިންވެސްޓް ކުރާ އަޅުގަނޑު ހަމަ މިރަށުން ފެންނަ އަނެއް ތަންތަނަށް ބަލާލާ މިރަށުގެ ބީޗް ފްރަންޓުގަ ހުރިހާ ތަންތަން ވެސް މީހުން އަނެއް ދެވިފަ ރިވޯޑްތަކެއް ވީމަ އެތަނަށް އިންވެސްޓް ކުރާނެ، ކުރާ ބަޔަކު ވެސް އިންވެސްޓް ކުރަން އަންނަނީ. އެހެން ނޫން ކަމަށް ވަންޏާމު ޓޫރިޒަމް ޒޯނެއް ގޮތުގަ ޓައިޓަލް ނުދީ އެތަން ދޫކޮށްލާފަ ކަމަށް ވަންޏާމު އަޅުގަނޑު ހަމަ ގަބޫލެއް ނުކުރެވޭ. 5000 ސަންގު ފޫޓަކަށް ބޮޑު އިންވެސްޓްމަންޓެއް މީހަކު 10 އަހަރަށް ނޫނީ 5 އަހަރަށް ކޮށްފާނެއެކޭ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ދެން އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު ޓައިޓަލް ނުލިބޭ ކަމަށް ވަންޏާމު މާ ރަނގަޅު ކަންނޭނގެ އަސްލު ހަމަ ހައުސިންއަށް ދޫކޮށްލަން. އަނެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ ވެއްޖާމު ރައްޔިތުންނަށް އެސެޓްސްތަކެއް ނޫނީ ރައްޔިތުން އަތުގަ ހަރުމުދާތަކެއް ހުރެގެން ރައްޔިތުން އެ އަނެއް ކުރިން އޮތްތާގެ ހަރުމުދާތަކުގެ އަގު މައްޗަށް އަރާ އިދާރާއެއްގެ ވިއްކާ ވެސް ދެވޭ ނޫނީ އޭގެ ބޭނުން ވެސް ލިބޭނެ. އެ ހަރުމުދާތައް ރައްޔިތުންނަށް ނުލިބި އޮންނަ ކަމަށް އޭގެ ކިތަންމެ ބޭނުންނުކޮށް ބޭނުންކަމުގަ ވެސް އޭގެ އަގެއް މައްޗަކަށް އަރާގެން ނުދާނެ. އެ ރައްޔިތުންނަށް އެ ހަރުމުދާތައް ލިބުނީމަ ދެން ރައްޔިތުންގެ އަތުން އެދި މި އެހެން މީހުން އަތަށް އެ އަގު މަތީގައި، މަތީ އަގުތަކުގައި ވިކިގެންދާނެ ނޫނީ ކުއްޔަށް ދެވިގެންދާނެ. އެހެން ވެއްޖެ ކަމަށް ރައްޔިތުންނަށް ސީދާ ގޮތުގަ ވެސް ނުސީދާ ގޮތުގަ ވެސް ފައިދާ ބޮޑަށް ލިބޭނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވެއްޖިއްޔާމު ހައުސިން ނޫނީ ރެސިޑެންސް އޭރިއާ ގޮތުގަ އަނެއް ބީޗް އޭރިއާ ކަނޑައެޅިގެން ދިޔައިއްޔާ. މިހާރު އެ އަޅުގަނޑު ބޭނުންވަނީ މި އެކިއެކި ކަންކަމަށް ކޮން ސަރަހައްދެއްގެ ކިހާ ވަރެއްގެ ބިންތަކެއްކަން މި ލޭންޑް ޔޫސް ޕްލޭނުގެ ހިމަނާ. ދެން ބުނާ ކަންތައް މިސާލަކަށް މި ބިމެއް ކުއްޔަށް ދޭއިރު ދެން އޭގެ ހެދޭ އުސޫލުތަކަށް އަނެއްކާވެސް އަޅުގަނޑު ކޮމިޓީއެއް ނަގާ ނަމަވެސް އަޅުގަނޑު ދާނެ އެއަށް. އެހެން މިހާރު މި ބޭނުންވަނީ ލޭންޑް ޔޫސް ޕްލޭން ހަދަމުން ދާއިރުގަ މިވެނި ކަމެއް މިވެނި ތާނގައި މިސާލަކަށް ސަހަރާ އޮންނަންޖެހޭ މިތާގައޭ، ސަހަރާ ނަގާނެ މި ބޮޑުމިނުގައޭ، މިސްކިތް ހުންނާނެ މިތާގައޭ، މިސްކިތް ވާހި ކުރެވެންޏާ ބޮޑު ކުރެވޭވަރަށް ގޯތި ބާވާނެ މިހާރު. މިކަހަލަ ގޮތަކަށް ދިޔަ ކަންނޭނގެ ފަސޭހަވާނެ. އަޅުގަނޑު ހަމަ ކުޑަކުޑަ ސުވާލެއް އުފައްދާލަން ބޭނުން. އަޅުގަނޑުމެން މި ޓުއަރިޒަމް ވާހަކަ ދެން އަނެއްކާވެސް އެ ވާހަކަ ބޮޑަށް ދައްކާތީ. މިހާރު ހުޅުމާލޭގެ ބީޗް ސައިޑުގަ އޮތީ ޓުއަރިޒަމް ޒޯނެއްތޯ ނޫނީ އާންމު މީހުންގެ ގެތައްތޯ އޮތީ؟ އެތަންތާ އެ ތަރައްޤީވެގެން އެހާ ބޮޑު ޑިވެލޮޕްމަންޓެއް އެއައީ އެއީ ޓުއަރިޒަމް ޒޯންތޯ ނޫނީ އާންމު މީހުންގެ ގެތޯ؟ ދެން މިކަމާ ދޭތެރޭ ވިސްނަވާލައްވާށޭ ހުރިހާ ބޭފުޅުން އެތަންތަން ތަރައްޤީވެފައި އޮތީ ކިހިނެއްތޯ. ދެން މިސާލަކަށް މި ލޯކަލް ޓުއަރިޒަމްއަށް ބަލާފިއްޔާ މާފުށި ތޮއްޑޫ ކަހަލަ ތަންތާގަ އެއޮތީ ހަމަ ޓުއަރިޒަމް ޒޯންތޯ ނޫނީ އާންމު މީހުންގެ ގެދޮރުތައްތޯ އެ އާންމު މީހުންގެ ކީއްވެތޯ އެ ހުޅުމާލެ ބަލާ ދެން ހުޅުމާލެ ބޮޑީ ހުރިހާ ބޭފުޅުންނަށް އެނގޭނެ. އެއީ އަޅުގަނޑުމެން އަސްލު މި ފާހަގަކުރާ ޕޮއިންޓް. ކުރިއަށް. މިހާރު އަސްލު ހަނިމާދޫ މި ކިޔަނީ އެއާޕޯޓު ވެސް މީގެ ތެރެއަށް އެބައުޅޭ ދޯ. އެހެން އަޅުގަނޑު ސުވާލަކީ ކައުންސިލަށް އެއްވެސް ވަރަކަށް އެނގިފައި އޮތްތޯއޭ އެއާޕޯޓް އޮންނަނީ ތެދަށްކަމެއް، ހަޑިގުރިއެއްކަމެއް، ތިހަޑިގުރިއެއްކަމެއް، އެކަހަލަ އެއްވެސް މައުލޫމާތެއް ނޫނީ ސޭފް ޒޯނަކީ ކިހާ ހިސާބެއްކަމެއް ދަނީ އެގޮތަށް އެނގިފައި އިންތޯ؟ އެއީ އަޅުގަނޑު ސުވާލަކީ. އެރަށްތައް އެނގޭނީ ލޭންޑް ޔޫސް ޕްލޭން ހަދަން. ބޭފުޅުން މިސާލަކަށް އެ ދޭތި ސަރާތް ބާއްވާ ބޭނުން ތެދަށް ތެދަށްކަމެއް. އެއްވެސް މައުލޫމާތެއް ކައުންސިލަށް އެނގިފައި އޮތްތޯ؟ މި ސުވާލަށް ޖަވާބެއް ނޫން، އެހެންނަމަވެސް ތިބުނި އެއްޗެއް ކަމަށް ބުނި އެއްޗެއް ބުނެދާނަން. މިހާރު އެއާޕޯޓު ޑިވެލޮޕްމަންޓް ކުރުމުގަ އަނެއްކާވެސް ކޮންމެސް ވަރަކަށް ބަދަލުތަކެއް އައި، ފައިނަލް ބަދަލު އަނެއްކާވެސް އަޅުގަނޑުމެން ހިއްސާ ކުރީމަ އޭގެ ޖަވާބު ދެވޭނެ. ދެން މީގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ވާހަކަ އެއާ ބެހޭ ގޮތުން. މި ލޭންޑް ޔޫސް ޕްލޭނަކީ އެއްދުވަހަކު ނިންމާލެވޭނެ އެއްޗެއް ނޫން، މިރެއަކު ނިންމާލެވޭނެ އެއްޗެއް ނޫން، މިރެއަކު ނުވެސް ނިމޭނެ. ބޭފުޅުން ހިޔާލު ހުރިއްޔާ މި ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ވަކި ކަންތައްތަކެއް ވަކި ސަރަހައްދެއް އެގޮތަށް ހުރިއްޔާ ވާހަކަ ދައްކާނެ އެއްޗެކޭ ވަރަށް ރަނގަޅުވާނެ. ދެން ލޭންޑް ޔޫސް ޕްލޭން އެއްކޮށް ނިންމާލެވޭނީ އެއާޕޯޓް ކުރެވިގެން ދާއިރުގަ އެ ކިހާވަރެއްގެ ތަނެއްކަން އަޅުގަނޑަށް އެނގިގެން. ދެން ފަޅުވެސް ކަނޑުވެސް އެއްގަންވެސް ކިހާވަރަކަށް މި ކައުންސިލްގެ މި ހިއްސާ ތެރޭގަ އެ ހުރިހާ އެއްޗެއް އެނގިގެން ދެން އެއްކޮށް ފުރިހަމަ ލޭންޑް ޔޫސް ޕްލޭން ނިންމާލެވޭނީ. ޝުކުރިއްޔާ. މި ދެން ޓޫރިޒަމް ޒޯނުގެ ވާހަކަ ދައްކާތީމަ މި އުތުރުކޮޅުގަ މި ހެދިފަ މިހާ ރަސްމީކޮށް މި ހެދިފަ ޓޫރިޒަމް ޒޯނުގަ މި އަދި ސޮވެކަން ވަރަށް ބޮޑެތި ހުސްބިންތަކެއް. އެހެންވީމަ މި ހަސަން ހުށަހަޅާލާ ގޮތަށް މި ފޮތި ފޮތި ކޮށްލާފަ ދިގު މުއްދަތަކަށް ހަމަ ދިނުމަކީ އަޅުގަނޑު ވެސް ހުށަހަޅާލާ ކަމެއް. ހަމަ ކައުންސިލަށް މީގެ އަގު ލިބޭނެ ގޮތަކަށް ހަމަ އަނެއް ފައިދާވާ ގޮތަކަށް ހަމަ. ދެން އަނެއް ހުށަހެޅުމަކީ ފެކްޓްރީ ބިމުން މިހާރު ކައުންސިލަށް ލިބިފައި 200 ގޯތި ވީމަ އެ ބިމުން ދެން އަޅުގަނޑު ހުށަހަޅާލާ އެ ބިމުން 200 ގޯތި ދެން އެ ބިމުން ނެގޭ 190 ގޯތި. ޝުކުރިއްޔާ. އަނެއް ލޭންޑް ޔޫސް ޕްލޭނަކީ މިއަދަކަށް މާދަމަޔަކަށް އެއްޗެއް ނޫން. އެހެންވެ އަޅުގަނޑު އެބަ ހުށަހަޅަން ފުރަތަމަ ފަހަރުގަ ޕެނަލެއް ވެސް އޮންނާނެ ގޮތެއްގަ ލޭންޑް ޔޫސް ޕްލޭން ރާވާލުން. ދެން އަނެއް އަދި އެއާޕޯޓު ކައިރި މުސްތަގުބަލެއްގެ ހުވަފެން އަސްލު މި ދެކެމުން މި އަންނަނީ. މިހާރު އޮތް ހާލަތަށް ބަލާކަމުގަ ވަންޏާ ވަރަށް ރައްޔިތުންނަށް ފައިދާ ވަރަށް ބޮޑަށް ލިބިގެންދާނެ. އެއާޕޯޓު ފާލަމުން އާންމު ރައްޔިތުން ފުރުން ކައުންސިލް މެދުވެރިވެގެން ހުއްޓާލާ ފަރުބަދަކުން ފުރޭނެ ގޮތް އިންތިޒާމް ހަމަޖެއްސިއްޔާ ހަނިމާދޫ ރައްޔިތުންނަށް ހަމަ ސީދާ އޭގެ މަންފާ ލިބިގެންދާނެ. އެ ޚިޔާލު އަޅުގަނޑު ހުށަހަޅާލަން. މިހާރު އުތުރު ބަނދަރެއް ހެދެންޏާ އެ ބަނދަރު ޑޮކު ޔާޑަށް އެއާ އެކުވެގެން ދާއިރުގަ އިންޖީނުގެއަށް ގެންނަ ތެޔޮ ހިފައިގެން ބޯޓަށް ވަދެވެންޖެހޭނީ އުތުރު ބަނދަރަށް. އެގޮތަށް އެ ބަނދަރެއް ހެދެންޏާ އެހާ ހިސާބުގަ ހެދުން ރަނގަޅުވާނެ. ހިސާބު ދެން ޖާގައެއް ކިހާވަރަކުންތޯ ބަލާފަ. އެނޫނީ މި ބަނދަރުގައި ވަރަށް ބޮޑު ޖާގަ ހުސްވާނެ. ދެ ދޯންޏެއް ވަންނާ ބޮޑު ތެޔޮ ބޯޓެއް ތިންގަނޑު ބުޅި ކަނޑާލާނެ. އެ ބަނދަރު ވަރަށް ބޮޑު ތަނެއް ސަލާމަތްވާނެ. ދެން ފުޓުބޯޅަ ދަނޑެއް އެއާޕޯޓަށް ދާ މަގުގެ އިރުމަތިން ނަގަން ފެނޭ. މިހާރު އެއާޕޯޓަށް ދާނެ އުލާސަރެއް ކޯޗެއް ވާނެ ހިސާބު. އޭގެ އިރުމަތިން ފުޓުބޯޅަ ދަނޑެއް ނަގަން ފެނޭ. ދެން އުތުރު ޓޫރިޒަމް ޒޯން މިހާރު އެ ހިމެނޭ ސަރަހައްދު ފުޓުބޯޅަ ދަނޑުގެ ފާރާ ހިސާބަށް އެނގާނެ. މިހާރު ކިޔާ ދޯ؟ އުތުރުކޮޅު މި އެއާޕޯޓް ކައިރި. ދެން އެތާކަސް ހުސްކޮށް އިންނަ ބިމުގަ ޓޫރިޒަމް ޒޯނަށް ގެސްޓް ހައުސް ހަދަން ދިނަސް ސިޓީ ހޮޓާ ހަދަން ދިނަސް ބީޗު ވަކި ބަޔަކަށް ނުދޭނެ. ބީޗު އެއީ ރަށުގެ އެއްގަމުގަ ގޯތިތަކުގަޔާ ގެތަކުގަޔާ ހުސް ބިމުގަޔާ ގެސްޓް ހައުސް ހަދާ ތިބޭ ތަންތާން އަންނަ މީހުން ބޭނުންވޭ ބީޗު. އެ ކޮންތާކުތޯ އެގޮތަށް ތިބިއްޔާ އެމީހުން އަހަންވެގެންދާނެ ކޮންތާކުތޯ ބީޗު. އެ ވަރަށް މުހިންމު ކަމެއް. ވަކި ބަޔަކަށް ބީޗު ކަނޑައަޅާފަ އެދިމާލަށް ހުރިހާ ދުވަސް ބޭނުންވާނެ. ބޮޑެތި މަހުޖަނު މީހުން ނަގާނެ 5000 ވެސް. ނަގާނެ ކަމެއް. އެކަމަކު އެއްގަމުގަ މި ގޯތިތަކުން ތެރޭގަ މި ގެންނަ ގެސްޓު މީހާ ދާނެ ބީޗެއް ނުލިބޭނެ. އެހެންވީމަ ނާންނާނެ ތަންތާ. އޭތި ޖެހޭނެ ވަރަށް ވެސް. ދެން އަތުކުރިޔާ ވަރަށް މިހާރު ދާނު މިސްކިތަކު މިދަނީ. މިހާރު އެ ހިސާބަށް މިސްކިތެއް ބޭނުންކަން ދެތަނު މިސްކިތެއްގެ ބިން ނަގަން އެވެ. މީ ދެން ފާހަގަކޮށްލަން މިއޮތީ. ދެން ކޮންމެސް މީހަކު ބުނޭ މިހާރު މި ޕްލޭނަށް ބެލެން މި ހަދާ ބިމުން މި ބޮޑު ދޭން ދޯ. ދެން ހަމަ ވަރަށް ކުރުކޮށް މި ބުނަނީ. އަޅުގަނޑު ބޭނުމެއް ނޫން މީ ހަމަ ދެބައި މީހުން ކޯޅަމެއްގަ އުޅެ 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 ވެދާނެ އެއް އަހަރު ދުވަސް ވެސް. އެހެން މިހާރު ތި ހުއްދަ ލިބިފައި އޮތީ ވީހާވެސް އަވަހަށް މި ދޭން އަޅުގަނޑު މި ދަނީ. އެހެން ކޯޅެން ކޯޅެން ތިއްބާ މި އަހަރު ގޮސްދާނެ. އެހެންވެގެން މިތަނަށް ނުލާ މިހާރު މިއޮތް ކަނޑައެޅި ވަރަށް ތުހު މަސައްކަތް މީ. އެހެންވެއްޖެ އެތަނަށް އަވަހަށް މި ނިންމާށޭ. އޭރަށް ކުދިންނަށް ގެޔަށް ވަދެވޭނެ. އެތަން އަވަސްކޮށްލާށޭ ބުނަން ހަމަ މި ފުރުސަތު ބޭނުންކޮށްލަން. މި ކޯޅެން ސަރުކާރާ އަޅުގަނޑުމެންނާ ނޫނީ ޕާޓީތަކާ މިހެން ރައްޔިތުންނާ މިހެން އެއްތަން އަނެއްތަން އުޅެ އުޅެ އޮއްވާ މި އަހަރު ނިމިގެންދާނެ. އެހެންވީމަ އަވަހަށް މިހާރު ތި 150 ލިބިފައި އަވަހަށް ދޫކޮށްލަން އަހަންނަށް ފެންނަނީ. އެހެންވީމަ އެއަށް ޖަވާބެއް ދޭން އިނގޭ. ޝުކުރިއްޔާ ދެން ފުރުސަތަށް. ދެން އަޅުގަނޑު މިސާލު ދެން ސްޓޯރީ ދެމެން މީގެ ގެއެއް މި ކިޔަނީ. ދެން ބަނދަރު އަޅުގަނޑު މިހެން ރަށުން ފެންނަ ވަރަށް ރީތި ޑިޒައިންތަކަށް ޕްލޭން ކުރެވިގެން ތަރައްޤީ ކޮށްފަ އޮންނަ ތަނެއް. އެހެންވީމަ އަޅުގަނޑު މިހާރު ހަނިމާދޫ މަރާމާތު ފެންނަނީ އަދި ތަންކޮޅެއް ނޫނިއްޔާ ހުތުރުކޮށް އެކަން އެބަ ޖެހޭ ކަންނޭނގެ ތަންކޮޅެއް މި ރީތިކޮށް ހަމަ ޕްލޭން ކުރެވިގެން ކަންކަން ކުރަން. މިހާރު ހުރީ ލޯމައްޗަށް ފެންނަން ހުރީ ތަނބުތަކަކާ ވިނަތަކަކާ އެގޮތަށް މިހުރީ. އެހެން މިކަމަށް އެތާގަ ދަތުރުވެރިން މި ޓާމިނަލް އެބަ އަންނަ ކަމުގެ މައުލޫމާތު ލިބިފަ އޮތީތޯ؟ ދެން އެ އަޅުގަނޑަކަށް އަދި ސީދާ ކޮންތަނެއްކަމެއް ކިހިނެއްކަމެއް އެ ލިބިފައި ނޭނގެ. ދެން އެހެން ނަމަވެސް އަދި އަނެއް ހިޔާއެއް ހެދުން މުހިންމު ކަންނޭނގެ އެއީ މައިދާނެއް ކަހަލަ ތަނަށް. ދެން އަދި އެތާގެ މި ޕާކެއް ކަހަލަ ތަނެއް ލައްވާ އެގޮތަށް މުޅި ބަނދަރު ރީތި ޑިޒައިނަކަށް ޕްލޭން ކުރުން އެ ހިޔާލު ދެން. ދެން އަނެއް ކަމަކީ ހަމަ މި ކުރިން ފާހަގަކުރެއްވި އިންޑަސްޓްރިއަލް ޒޯންތައް ހަމަ މި މީހުން ދިރިއުޅޭ ސަރަހައްދު އެފަޅީގަ އުޅޭ ކަމަށް ވަންޏާ، ފައިބަރު މަސައްކަތާ މިކަހަލަ ކަންތައްތައް މި ހިނގާދޭ މިހާރު ސޭފް ޒޯނުގެ މި ވޭސްޓް މެނޭޖްމަންޓް ސަރަހައްދުގެ ފަޅިއެއް ނައީ މީހުން އަންނާނެ ތަނެއް ނޫނޭ. އެ ސަރަހައްދު ހިސާބަށް އެކަހަލަ ކަންކަން ދާ ވަސް ދުވާ ކަހަލަ މަސައްކަތްތައް ވެސް އެ ސަރަހައްދަށް ލޮނު މައްސަލަ ކަހަލަ ކަންކަން. ދެން އޭގެ އިތުރުން ވަޑާންގެ ކަހަލަ ތަންކޮޅެއް އަޑު މަޑުކޮށް އެގޮތަށް ކުރެވޭ ކަހަލަ ކޮމާޝަލް ކަންތައްތައް މި ފަޅި ސްޕޭން ކުރެވިދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެން އެކަހަލަ ކަންތައްތައް ދެން ފާހަގަކޮށްލަން. ދެން މިހާރު ރަށުތެރޭގަ ހުރި ހުސް ބިންތައް އެބަހުރި ވަރަށް ބައިވަރު އެކި ސަރަހައްދުތަކުގަ ހުސްކޮށް ހުރި ތަންތަން. އެތަންތަން ރީތި ޑިޒައިނަކަށް ބޭނުން ގްރީން ޒޯންތަކުގެ ގޮތުގަ ތަރައްޤީ ކުރުން. އެ ކުޑަކުދިން ކުޅިދާނެ ކުދިކުދި ޕާކުތަކަކާ އިށީނދެވޭ ގޮތަށް އެކަހަލަ ގޮތަށް ހުރި ތަންތަން ހަމަ އޭގެ އެންމެ ފުރިހަމަ ބޭނުން ކުރަން. އެ ދެން އަޅުގަނޑު ދެން މި އަނެއް ފަހުންގެ ގެވަޅުތައް މި ޕްލޭން ކުރާއިރު އަސްލު އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުން މި މެދުގަ މި އާއްމުކޮށް މި ޗާޓުން މި ފެންނަނީ ހަމަ ހަތަރެސްކަން ބޮޑެލުވޭ ގޯތިތަކެއް ލާފަ އޭގެ ބަދަލުގަ މެދު ލާފަ އެތާ ވަށައި ހަތަރު ފަޅީގަ ދޫކުރާ ކޮށިތައް ލާފަ އެކަހަލަ ގޮތަކަށް އޭގެ މިސާލަކަށް އެ ކޮށީގަ އުޅޭ ކޮމިއުނިޓީއެއް އެތަނުން ކުޑަކުޑަ ހުސްޖާގަކޮޅެއް އެ އިންނަ މިންވަރަކަށް ކަނޑައަޅާފަ ދޭން ދެން އެކަހަލަ އުސޫލަކުން މިހާރު އެގޮތަށް ފެންނާތީ އަސްލު މިތަން ފާހަގަކޮށްލަން. ދެން އަނެއް ހަސަން އެ ފާހަގަކުރެއްވި ދެން ރަށުތެރޭގަ މިހާރު ހުރި ތަންތަނާ ދެން އަދި އިތުރަށް މިހާރު އަޅުގަނޑުމެން ޕްލޭން ކުރާއިރުވެސް މި ހުސްތަންތަން ހަމަ ލާފަ އެގޮތަށް މި ގަސްތަކާ އެއްޗެހި ހިނދޭ ކަހަލަ ގޮތަކަށް އަސްލު ބައްޓަންކޮށްލާފަ ތަންކޮޅެއް ފެހިކޮށް ރަނގަޅަށް ދާނެ ފާހަގަކޮށްލަން. އާދެ، މުޙައްމަދު ދިކުރާ އަދި ދާއޫދު ފާހަގަކުރެއްވި ކަންތައްތައް އަސްލު އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. ގެސްޓް ހައުސް ވިޔަފާރިއެއް ކަނޑައެޅިގެން ދާއިރު އެ ބަޔަކަށް ބޮޑެތި ބިންތަކެއް ކަނޑައެޅިގެން ދިއުމުގެ ބަދަލު ގިނަ ބަޔަކަށް ލިބޭނެ، މިސާލަކަށް 5000 ސަގަފޫޓަށްވުރެ ބޮޑު ނުވާނެ ކަހަލަ ގޮތަކަށް ބިންތައް ޓޫރިޒަމް ޒޯން ކަނޑައެޅިގެން ދިއުމަކީ ގިނަ ބަޔަކަށް އެ ވިޔަފާރި ކުރެވޭ ގޮތެއް އަދި ގިނަ ފުރުސަތުތައް ރަށަށް ފަހިވެގެންދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ދެން ރަށުގެ މަގުތައް މިހާރުވެސް އަޅުގަނޑުމެން ދެކެނީ ފަހުގެ މާޒީގަވެސް ދެވިފަ ހުރި އެ ގޯތި ދޫކުރުމަށް ކަނޑައެޅިފަ ހުރި ސަރަހައްދު އެކި ގޮތްގޮތަށް އެއްވެސް މަގެއް ނެތް ތެދަށް ގޮސް ނިންމާލެވޭނެ މަގެއް. އެހެންވެ، މި މަގުތަކަކީ ވެސް މުސްތަގުބަލުގަ މިތަނުގަ ޓްރެފިކް ވެސް ބޮޑުވެގެން ދާނެ، އާބާދީ ބޮޑުވެގެން ދާނެ، ފަސޭހަ ދަތުރުފަތުރު ކުރެވޭނެ ކަހަލަ މަގުތަކަކަށް އަދި މިއާ ގުޅިގެން ދާ މަގުތަކަކީ ވެސް ދެން އެއާ އިންވެގެން ހުންނަ މަގުތަކަކީ ވެސް ތަނަވަސް މަގުތަކަކަށް ވާނެ ކަހަލަ ގޮތަކަށް މި ޑިޒައިން އަދި މި ޕްލޭން ރާވާދެވެން ވިއްޔާ އަޅުގަނޑުމެން ތަންކޮޅެއް ރަނގަޅުވެގެން ދާނެ. ދެން އިންޑަސްޓްރިއަލް ޒޯން ވެސް ހަމަ ފުއްޓަރަށް އަދި ފުއްޓަރު ބަނދަރެއް އެ ހެދުނު ދުވަހަކު ހެދުމަކީ ހަމަ މުސްތަގުބަލަށް މިރަށުގެ ބަނދަރު މޫނުމަތި ފަރާތް ރީތިވެގެން ދާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލުކުރާ. ދޯނި ހިނގާ ސަރަހައްދަކަށް، ދޯނި ހިނގާފަ ބަހައްޓާނެ ސަރަހައްދަކަށް ފުއްޓަރު ފަރާތުގަ ކަނޑައެޅި އަދި ރަށުގެ ހުޅަނގު ފަރާތަކީ އެ ބޮޑަށް ހަމަ ހިތްފަސޭހަ ސަރަހައްދެއް ގޮތުގަ ވަރަށް ގިނަ ބިދޭސީންނާ ސަރަހައްދުގެ މީހުން ވާތީވެ، ވަރަށް ރީތި ގޮތަކަށް ފަރުމާކުރެވޭ ބަނދަރު ވެސް ތައްޔާރު ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލުކުރަން. ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. ދެން އަލީ ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑު ވެސް ހަމަ ވަރަށް ރަނގަޅު އެމްއެންޑީއެފަށް މި މާނަކުރުމުގެ ބުނާ ގޮތަށް މި ބިން ކުޑަކުރެވެން އޮތިއްޔާ ހަމަ ވީހާވެސް ބޮޑަށް އެއީ ހަމަ ރަށަށް އިތުރުވެގެން ދާނެ ބިމެއް ކަމުގަ އަޅުގަނޑު ވެސް ގަބޫލުކުރަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ދެ ވާހަކައެއް ބުނެލަން ބޭނުން. ދެ ކަމެއް މި އެތެރޭގަ ގެންދާ. އެއްކަމަކީ ތަރައްގީގެ ޕްލޭން، އަނެއްކަމަކީ ލޭންޑް ޔޫސް ޕްލޭން. އަޅުގަނޑު ތަރައްގީގެ ޕްލޭންގެ ވަރަށް ގިނަ ވާހަކަތަކެއް ދެންނެވިއްޖެ. އަޅުގަނޑު އުންމީދު ކުރަން މި އަދި ހާއްސަކޮށް އެކި ސެކްޓަރތަކުގެ ބޭފުޅުންނާ ތިބޭފުޅުން ވަކިވަކިން ބައްދަލު ކުރައްވާނެ ކަމަށް. މިސާލަކަށް މިތާ މި ދެއްކެވެނީ ވަރަށް ޖެނެރަލްކޮށް. މިސާލަކަށް މަސްވެރިންނަށް ވެސް ބޭނުންވާ އަޅުގަނޑުމެންނަށް ހީވާ ކަންތައްތަކެއް. އެކަމަކު މަސްވެރިންގެ ހުންނާނެ އަޅުގަނޑުމެންގެ ބޭފުޅުންގެ ވަރަށް ސްޕެސިފިކް މި ކަންތައްތަކެއް. މިސާލަކަށް ތައުލީމީ ދާއިރާއިން ހުންނަ ވަރަށް މި ބައިވަރު ކަންތައްތަކެއް ބޭފުޅުން. އެހެން އުންމީދު ކުރަން މިހެން ފޯރަމެއްގެ ކަންތައްތަކަށް ދާނެ. މި ދެ ލޭންޑް ޔޫސް ޕްލޭން އަޅުގަނޑު ބުނަން ބޭނުންވާ ވާހަކައަކީ ހުރި އެވޭލަބަލް ލޭންޑެއް ނަމަ، ވީހާވެސް ގިނަ ކަންތައްތަކަށް ބަހާ ލޭންޑަކީ އޭގެ ޒާތުގަ ކަމެއް ނުކުރަންޏަކާ އެއްވެސް އެއްޗެއް ނޫން. މިސާލަކަށް ކްލައިމެޓްސްއަކީ ޝޯޓް ޓާމް މިސާލަކަށް ސަމަރީ ކަމަށް ވިޔަސް ދާން މިދަންނަނީ މި އިރު ހުރިހާ ލޭންޑެއް ނޫން ކަނޑާ ހުންނަ ދޭށޭ. އެކަމް ބައެއް ލޭންޑްތަކީ މިސާލަކަށް ދަނޑުވެރިކަމާ މިކަހަލަ ކަންތައްތަކީ ކުރު މުއްދަތަށް ދެވޭ އެއްޗެއް. އެހެންވެ، އެކަހަލަ އެއްޗެއް ހަމަ އެ ކުރު މުއްދަތަކަށް ވެސް ދީފަ ލޭންޑް ބޭނުންކޮށް މިތާ އިކޮނޮމިކް އެކްޓިވިޓީސްތަކެއް ހިންގީމަ އަސްލުގަ ދެން ހަމަ އަނެއްކަމަކަށް މިސާލަކަށް ވަރަށް ބޮޑަށް މި ފޯކަސް މިއޮތީ މިހާރު ޓޫރިޒަމް. އަޅުގަނޑު ހަމަ ލޭންޑް ޔޫސް ޕްލޭންގެ ވަރަށް މުހިންމު އެހެން ދާއިރާތައް ވެސް މިސާލަކަށް މި ޓޫރިޒަމް މިސާލަކަށް ވެދާނެ ދަނޑުވެރިކަމުގެ ރަނގަޅަށް ކުރެވޭ މަސްވެރިކަމަކީ މި ދާއިރާގަ މިހާރު މިއޮތީ ވަރަށް ފާހަގަކޮށްލެވޭ ކަމެއް. ދެން އެހެންވެސް އެ ހުރިހާ ދާއިރާތަކަށް އަސްލު ލޭންޑް އެލޮކޭޓް ކުރެވުން އަސްލު ރަނގަޅޭ. ދެން މި ބުނާހެން ޝޯޓް ޓާމްގައި ބޭނުން ކުރެވެން ހުރި ލޭންޑެއް އަވަހަށް ބޭނުން ކުރެވޭ ގޮތަކަށް އެ ވުން އެއީ މިތާގެ އިތުރު އިޤްތިޞާދީ ކަންތައްތަކެއް މިކަން ފަހިވާނެ ކަމެއް. އެ ވާހަކަ ފާހަގަކޮށްލަން. މި މާސްޓަރ ޕްލޭންގެ ކޮންމެސް ވަރަކަށް މި މިއަދު ފާހަގަކޮށްފި މި ޝަފާގެ ވާހަކަ. އެހެންވެ، އެއަށް ލޭންޑް އެލޮކޭޓް ކުރަން ބަލާށޭ. އެވާނީ ވެޓްލޭންޑް ދެން ހަނިމާދޫގެ ބޮޑު ކަނޑޫފާ އޮތީ. އެތަންކަންނޭ ބޮޑު ދެކެވެނީ. މިއަކީ ނޭޗަ ޕާކް ހަދަން އެންމެ ރަނގަޅު ތަންކަމަށް އެހެން ނޫން ސެޝަންގެ އެގޮތަކަށް ވިސްނާފަ. އެހެން ވެއްޖިއްޔާ ލޭންޑް ޔޫސް ޕްލޭން ހަދާއިރު މި ޕްރޮޓެކްޓެޑް އޭރިއާއެއް ގޮތުގަ ކަނޑައެޅިއްޖިއްޔާ ނޭޗަ ޕާކް ހަދަން ވެސް ވަރަށް ބޮޑު ފަސޭހަވެގެން ދާނެ. ނޫނީ ނޭޗަ ޕާކް ހަދާފަ އެއީ ޕްރޮޓެކްޓެޑް އޭރިއާއަކަށް ނުވެއްޖިއްޔާ އުސޫލުތަކެއް ހެދިޔަސް ވަރަށް ބޮޑަށް އެތަން ނެތިގެން ދާތަން ފެންނާނެ. އެހެންވީމަ އަސްލު ނޭޗަ ޕާކަކީ ޕްރޮޓެކްޓެޑް އޭރިއާއަކަށް ވެއްޖިއްޔާ ދެން އެންމެންވެސް ފޯކަސް ޓުއަރިޒަމަށް އޮތީ ކީއްވެ މިބުނަނީ؟ މީ ހަމަ އެކޯ ޓޫރިޒަމް މީ ހަމަ ރާއްޖޭގެ ވަރަށް ރަނގަޅަށް ކުރިއަށް ގެންދެވޭނެ އެއްޗެއް. ހާއްސަކޮށް ހަނިމާދޫގެ އެހާ ބޮޑު ކަނޑޫފަލެއް އޮތީމަ އޭތި ރަނގަޅަށް މާކެޓް ކުރެވިއްޖިއްޔާ އެ ހަމަ އަބްދުލް ބުނި ހަމަ އަނެއްކާވެސް އިތުރު އިކޮނޮމިކް ބޫސްޓަކަށް އޭތި ވެގެން ދާނެ. އޭތި ފާހަގަކޮށްލާ ދެން އަހަން ބޭނުންވީ މި ހިރި ގެވަޅުތައް މި ދެން ރީނދޫ ކުލައިގެ ވެސް ދެން ރެސިޑެންޝަލް އޭރިއާ ގޮތުގަ. އެހެންވެއްޖިއްޔާ އެ އޭރިއާގައި މި ކަނޑައެޅޭ ބިންތަކުގަ ހިނގާ ބަލާށޭ މާސްޓަރ ޕްލޭން ހަދާއިރުގަ މި ނެއިބަހުޑް ސްޓައިލަށް އެތަންތަން ހެދޭ ކަހަލަ ގޮތެއް ހަދާފަ، އެތާގެ އާބާދީގެ ވަކި ޕަސެންޓަކީ ނެއިބަހުޑް ތެރޭގަ މި ގްރީން ޒޯން ހަދަން. އޭގެ މާނައަކީ ޓްރީ ޓަނަލްތަކެއް އެތާ އެތެރޭގެ މަގުތަކަށް ހުންނާނެ. މިސާލަކަށް އެތާ އުޅެނީ ހާހެއްހާ މީހުން ވެއްޖެއްޔާ އެމީހުންގެ 20 ޕަސެންޓަކީ އެ ނެއިބަހުޑްގެ ގްރީނަރީ ގޮތުގަ ބާއްވާ ހިނގާށޭ. އޭރުން އަސްލު ވާގޮތަކީ ނެއިބަހުޑްގަ އުޅޭ މީހުންގެ ވެލްބީއިން ވަރަށް ބޮޑަށް ރަނގަޅުވެގެން ދާނެ. ތަނެއް އަދި އެކޮނޮމިކަލީ މާ ބޮޑަށް ކުރިއަރައިގެން ވެސް ކޮންކްރީޓް ޖަންގައްޔަކަށް ތަން ބަދަލުވީމަ، ނަފްސާނީ ގޮތުން ދުޅަހެޔޮ ނުވާ ކަމަށް ވަނީ ވެއްޖެ އެއްވެސް އެއްވެސް ކަމެއް ކުރިއަކަށް ނުދާނެ. އެހެން އެގޮތަށް ވިސްނައިގެން ދެން މަގުތައް ހެދޭއިރުވެސް މި ބަލަނީ އަހަރެންގެ ވިސްނުމަކީ މި ތަނަކީ ސްމާޓް ގްރިޑް ސިޓީއަކަށް ބަދަލުވެގެން ދިޔުން. އެހެންވެއްޖެއްޔާ މަގުތައް ހަދާއިރުވެސް ބައިސިކަލިންގެ ލޭންތަކެއް ހެދުން، ވޯކިންއަށާ އެއްކޮށް ހަދާލެވިއްޖެއްޔާ ރަނގަޅުވާނެ ކަމަށް ފެނޭ. އަޅުގަނޑުގެ ހިޔާލަކީ ވެސް އޮތީ އެހެންވެ. މިހާރު ހަމަ ވަރަށް ބޮޑު ފަޅެއް ލިބިފަ. ކިހިނެއްތޯ ވާނީ މެރިން ރިސާޗް ސެންޓަރާ ގުޅިގެން މި ރަޑާ އާލާކޮށް، ސްވިމް ރަޑާ، ގްރެވިޓީ ރަޑާ، ދެން ފާނަ އާލާކުރުމުގެ ކަންތައްތަކެއް ކުރިއަށް ގެންދިޔަ. މިހާރުވެސް ލާމަރު ބައިވެރިވަމުން އަޅުގަނޑު މައުލޫމާތު ލިބޭ ގޮތުގަ މެރިން ރިސާޗް ސެންޓަރުގެ މަޑިފުށީ މަސައްކަތް ކުރާ ބޭފުޅުން އެތާގަ ޓްރޭނިންތަކެއް މި އަހަރެއް ކުރިން ހިންގާފަ އެތާގަ ރަޑާ އާލާކުރުމުގެ ކަންތައްތަކެއް ކުރިއަށް ގެންދޭ. އެހެންވެ މިކަހަލަ ވިސްނުމެއް ގެންގުޅުން އަޅުގަނޑަށް ފެނޭ. ދެން އަނެއް ހަދަމުން ދާއިރު. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އެމްއެންޑީއެފަށް ދޭ ބިމުގަޔާ ގޯތިތަކުގެ މަގުތައް އޮންނަ ތަންތާ ހަމަ ރުއްގަސް ބޮޑަށް ރީލޮކޭޓް ކޮށްލުން ކިހިނެއްތޯ ވާނީ؟ ވަރަށް ދާއިމީ އާމްދަނީ ހޯދަން ކުރާ މަސައްކަތެއް ރުއްތައް. އެހެން ރުއްތައް ކުދިކޮށް ކޮށާލުމުގެ ބަދަލުގަ އެ އިންދޭ ކޮންމެސް އެހެން ތާކު އިންދާލާ ގޮތްތަކާ އިންދާލާ. ދެން އަޅުގަނޑު ދަންނަވާނީ މިސާލަކަށް ތެދަށް ރަންވޭ އައިސް ކަމަށް ވަންޏާ އަޅުގަނޑުމެން މި ކުރާ ހުރިހާ މަސައްކަތެއް ބޭކާރު ނޫންތޯ ވާނީ. މި ރަންވޭ މި އަންނަ ގޮތް ވެސް ބަލާލަން ތަންކޮޅެއް ރަނގަޅު ކަންނޭނގެ މިހާ ކައުންސިލް. ޝުކުރިއްޔާ ފޯރަމްގަ ބައިވެރިވީތީ. ދެން އަސްލު ހަމަ އަޅުގަނޑު އެދެން ހަމަ މި ކުރިއަށް އޮތްތަނުގައިވެސް ހަމަ މިފަދަ ހުރިހާ ފޯރަމެއްގަވެސް ބައިވެރިވެ ރައްޔިތުންގެ އެއްބާރުލުން ލިބިގެން. އަނެއް ކުރިން އަސްލު ބޭއްވި ދެ ބައްދަލުވުމުގަ ހަމަ މި ހުރިހާ ރައްޔިތުން ބައިވެރިވެ ހަމަ ތަންކޮޅެއް ފަސޭހަވާނެ އަސްލު ހަގީގަތުގަ ހިސާބު ބައިވެރިވެ. ހަމަ އަޅުގަނޑުގެ ރިކުއެސްޓަކީ ކުރިއަށް އޮތްތަނުގައިވެސް މިގޮތަށް ރައްޔިތުން ބައިވެރިވުން. އަޅުގަނޑު މަސައްކަތް ކުރަން ހަމަ މި ތި ދެންނެވިހެން ހުރިހާ ކަމެއްގަވެސް ހަމަ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންތައްތައް ކުރެވޭތޯ. އެހެން ނަމަވެސް ހަމަ ހިތާމައަކީ ހުރިހާ ބޭނުންވާ ގޮތަކަށް ވެސް ހުރިހާ ކަމެއް ވެސް ނުކުރެވޭނެ ކަމަށް. އެހެން ނަމަވެސް ގިނަ ރައްޔިތުންގެ ތާއީދާއެކު އަޅުގަނޑުމެން ބޭނުންވާ ގިނަ ކަންތައްތައް ކުރެވޭތޯ މަސައްކަތް ކުރާނެ. ދެން އުނދަގޫކަމެއް ހަގީގަތުގަ ސަރުކާރުގެ ގިނަ ބޮޑެތި ރުއްތަކަކާ މި ގުޅުމަކީ ވެސް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ކުރާނަން އަޅުގަނޑުމެންނަށް ވީވަރަކުން މިކަންކަން ބަދަލު ކުރުމަށް. ހިސާބުން މިހާރު މި ޕްލޭން ކޮށް ނިމިފައި ކަމެއް. އެހެންނަމަވެސް މި މަސައްކަތް ވެސް އަޅުގަނޑު އެބަ ކުރަން ހަމަ ރައްޔިތުން ބޮޑަށް ހަމަ ރައްޔިތުންނަށް ވެސް ބޮޑަށް މަސްވެރިންނާ ވެސް ވަރަށް ބޮޑަށް ބައްދަލު ކޮށްގެން މި ދަނީ. މަސްވެރިންނާ އަދި ރައްޔިތުން މި ބޭނުންވާ ގޮތަކަށް ބައްދަލު މަސައްކަތް ވެސް ސީދާ ކުރެވޭނެ ނޫން. އެހެންނަމަވެސް ކޮންމެސް ބަދަލުތަކެއް ގެނެވޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. ދެން އަސްލު މި ނަފާނަސް މި ފާހަގަކުރި ފަދައިން މި ހަގީގަތުގަ އަޅުގަނޑުމެން އަތުގަ މިހާރު ކައުންސިލަކުން ވެއްޖާ މަސައްކަތް ކުރަން ވެއްޖެ ކަންނޭނގެ، ރައްޔިތުން ވެސް ބޮޑަށް ބަލަން ވެއްޖެ ކަންނޭނގެ އަޅުގަނޑުމެން އަތުގަ މިހާރު ހުރި ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދެވޭ ގޮތެއް. އުއްތަރަ ބަނދަރު ދެން ރަނގަޅު އޭގެ ތެރެއިން މި އެހެންނަމަވެސް ނިމިފައި ބަނދަރު މިހާރު އެކަށީގެންވާ ބަދަލެއް ގެނެވޭތޯ ހިނގާށޭ މަސައްކަތް ކުރަން. އެހެންނަމަވެސް 5 އަހަރު ޕްލޭނެއް ހެދިގެންދާއިރު އުއްތަރަ ވެސް ބަދަލެއް އެއީ އަޅުގަނޑު ވެސް ބޭނުންވާ ކަމެއް. އެހެން މިހާރު އަޅުގަނޑު ހަދަމުން މިދަނީ ހަގީގަތުގަ އަނެއް 5 އަހަރަށް މިވަގުތަށް ބޭނުންވާ ޕްލޭން. އެހެން ނަމަވެސް އެ ސަރވޭ ފާހަގަކުރާ މާސްޓާ ޕްލޭނެއް ވެސް ހަނިމާދޫގަ އޮންނަން އެބަ ޖެހޭ. އެހެން 5 އަހަރަށް އަޅުގަނޑުމެން ކުރާއިރުގަ މި ކިޔާ މި އެމްއެންޑީއެފަށް ކުރިން ދޭނެ ކިޔާ މިހާރު ރައްޔިތުންނަށް ލިބިދާނެ. އެ ބިން ވެސް އަޅުގަނޑުމެންނަށް މި ބަދަލު ކުރެވިދާނެ ފަހުން ހަމަ. މި މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންނަށް ދެންނާރި ކޮންމެ ކަމެއް ކުރިޔަސް އަދި ގެވަޅު ދިނަސް މިހާރު މި ދެންނެވި މިސާލަކަށް އަދި ގެވަޅު ދޭން އެބައޮތް ހަނިމާދޫ ވަރަށް ބޮޑު ބިންތައް. އެހެން މި ބައެއް ބޭފުޅުން ފާހަގަކުރޭ މިސާލަކަށް ކައުންސިލަށް ވެސް ފައިދާއެއް ވާ ކަހަލަ ކަމެއް ކުރަން. އެއީވެސް އެއްގޮތެއް ނޫން. އެހެންނަމަވެސް ހަމަ މި ގެވަޅު ދޭން އެތަނުން ރައްޔިތުން އެދޭނަމަ ކައުންސިލުން ވެސް ހަމަ އެދޭނެ ގޮތަކަށް. އެހެންނަމަވެސް ގެވަޅު ދޭން އެބައޮތް ހަނިމާދޫގަ އަދި ތަން. އެހެން މި ގެވަޅު ނުދެވޭ ހިސާބަށް މި ހުސްވެގެން ދިޔާމަ އެތަނުން ވެސް ބިން ދޭނީ އެއްވެސް ގޮތެކޭ. އަޅުގަނޑަށް ރަނގަޅު އެހާ ހިސާބަކަށް ގެވަޅުގެ ކަންތައް ހަމަޖެހިގެން އެންމެ މަސައްކަތް އެތަނުން ކުރެވުނު. ދެން ގޯޅިތައް ވީހާވެސް މި މަދުކުރުން އެއީ ހަމަ އަޅުގަނޑުމެންގެ ރައީސްގެ ވެސް ހަމަ ސިޔާސަތެއް. ގޯޅިތައް މަދުކޮށް ވީހާވެސް ބޮޑަށް ބޮޑެތި މަގުތައް. ދެން ރަނގަޅު ހަމަ ހަގީގަތުގަވެސް އަޅުގަނޑުމެން މި ހުޅުމާލޭގެ މާސްޓަރ ޕްލޭން ބޮޑަށް ބަލާގެން ކުރިއަށް މިދާ ކުރިއަށް ދިޔުން. އެހެން މިދެންނެވީ މި އެބަ ޖެހޭ އަޅުގަނޑުމެންނަށް ނޭވާލާ ތަންކޮޅެއް އޮންނަން. މި ގްރީން ހަނިމާދޫ ފެހި ހަނިމާދޫއަކަށް އަޅުގަނޑުމެން ދާން ޖެހޭ. ދެން މިހެން ދެންނެވި ބޭފުޅުންނަށް އެނގޭނެ އަޅުގަނޑުމެންނަކީ މި ކައުންސިލަށް އައިސް ބޮޑެތި ގަސްތައް ވައްޓަމުން ބައެއްކަން. އެތަނެއް ކުރަންޖެހޭނެ ހަގީގަތުގަ ތަރައްގީގެ ތަންކޮޅެއް ގެންނަން ޖެހޭ. ވައްޓަމުންދާ ގަސްތަކަށް ގަސް އިންނާނެ ރަނގަޅު. އެ ގަސް ބަދަލުކުރާނެ. ބަދަލުކުރުމުން މާނަ ކުރަނީ އޭގެ ބަދަލުގަ ހަތް ގަސް ނޫނީ 10 ގަސް ޖަހާލެވޭ. މި ގްރީން ހަނިމާދޫ ކިޔާ ހަނިމާދޫ ހެދިގެންދާނެ. ދެން ފާހަގަކޮށްލަން މިސާލަކަށް ބުނާނެ އަބަދު ގެތަކެއް ނޫނީ 50 ގެތަކެއް ހުރިއްޔާ އެމީހުންނަށް އެބަޖެހޭ ޕާކިން ޒޯންތަކަކާ މި ކުޑަކުދިން ކުޅެލާ ޕާކުތަކަކާ މި ގޮސް ހަމަ ވަރަށް ގިނަ ކަންތައް ވިޔަފާރި ވެސް އެބަޖެހޭ ކަންތައްތަކެއް ކުރަން. މި ލޮކޭޝަންތަކެއް ހަމަޖައްސާ ވިޔަފާރި ގެތަކަށް ވެސް ހުންނަން. ދެން އަޅުގަނޑު ފާހަގަކުރި ޑްރައިވަރ މަސައްކަތް ކުރާ މި އެކަމަށް ވެސް އެބަޖެހޭ. އަސްލު އަޅުގަނޑު މިދަނީ ހުސްއެކަނި ޓޫރިޒަމް އޮންނަ. އެކަމް ހަގީގަތުގަ ހަނިމާދޫ މިއޮތީ ތަންކޮޅެއް ކުރިން އައިސް ޓޫރިޒަމް ބޮޑަށް ބޭސް ވެގެންދޯ. އެހެން އެހެންވެގެން އެ ބިން މިހާ ބޮޑުވެގެން މިއޮތީ. ދެން އަސްލު ހަގީގަތުގަ މިހާރު ދިއްދޫގަ މިއޮތީ އެއްކޮށް މިހާރު އަދި ޓޫރިޒަމް އަށް އެއްކޮށް ނިންމާފައި މިއޮތީ. އެތަނުގެ ތައްޔާރުކޮށްފަ އެއްކޮށް އަދި ޓޫރިޒަމް ޒޯނެއް އިތުރުކޮށް، އެމެން ރިޔާމަ ފާހަގަކުރާ އެތަނުން ކުދިކުދި ކޮށްލާ ދެވިދާނެ. މި 500 އަކަފޫޓު ނޫނީ 10 މި ވަކި ކުދިކޮށްލާ. މި އަޅުގަނޑުމެންނަށް އެބައޮތް އެ ފުރުސަތު އެޗްޑީއެފް އެތަނެއް އެއްކޮށް މި އެއާޕޯޓް ސަރަހައްދެއް ނޫން އަސްލު އިނގޭ. އަހަރެން ގޮވިދާނެ. އެގޮތަށް ރިޔާމަ ފާހަގަކޮށްލާނަމަ ރިޔާމަ އަޅުގަނޑު އެކަމެއް ފާހަގަކޮށްލި. ދެން އެތަނުގެ ހުންނަ ބޯޅަދަނޑުގެ ސަރަހައްދެއް ކުޑަކޮށްފަ އެތަން ބޮޑަށް ޓޫރިޒަމް. އެހެންވެއްޖެ އަޅުގަނޑު ވެސް އެހާ ދާއިރާ ކޮންމެ މިކޮޅު އެއްކޮށް އަނެއްކޮށް މިކޮޅު ޓޫރިޒަމް، މިކޮޅު ޓޫރިޒަމް ކޮންމެ ދާނެ ކަމެއް ނެތް. އެކަމު އެ ބިން އަޅުގަނޑުމެން އެބަޖެހޭ ކޮންމެސް އެހެން ކަންތައްތަކަށް މިސާލަކަށް ބޭނުން ކުރަން މިހާރުވެސް. ދެން އެ ބިން ކޮންމެހެން ޓޫރިޒަމްއަށް މިވަގުތު ބޭނުން ކުރަން ޖެހެންޏާ ކުރިޔަސް އެއީ މައްސަލައެއް ނޫން. މިސާލަކަށް 20 އަހަރަށް ކުރަން ޖެހެންޏާ 20 އަހަރަށް ކުރާނެ. ކޮށްފަ މި ގެވަޅުތައް ދޭ ސަރަހައްދަށް މި ހުސްވެއްޖާ 20 އަހަރު ގެވަޅު ދެވޭނެ. ދެން އެބަ ޖެހޭ މާސްޓާ ޕްލޭން. އެއް މައްސަލަ. އެހެންވެއްޖެ އަޅުގަނޑުމެން ޖެހޭނީ މި ފަސް ދޫކޮށްލާފަ މި އެބަޖެހޭ ފަޅުތެރެއަށް ވިސްނާން. ފަޅުތެރެއަށް ދާއިރު މި ބަނދަރާ އެއްޗެހި މި ޕްލޭނަކަށް ޖެހޭ އަހަރެން ތަންކޮޅެއް ބޮޑަށް ދޫކޮށްލަން. އެ ހިސާބުން ވެސް ބޭސްކޮށްގެން އެވަރަށް އަހަރެމެންގެ މައިންޑް ގެންގޮސްގެން މިހާރުވެސް އަސްލު ޕްލޭން ކުރަމުން. އެކަން ހަމަ ފާހަގަކޮށްލަން. ދެން އޭގެ އިތުރުން އަޅުގަނޑު އެއްވެސް ވަރަކަށް ނުދައްކާ ސަހަރާގެ ވާހަކައެއް. ހަގީގަތުގަ ހަނިމާދޫއަކީ އަދި ސަހަރާއެއް. ބޭރުން ބޭރަށް ސަހަރާއެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ތިން ހަތަރު ސަހަރާއެއް އަދި ވަންނަންޖެހޭ. ދެން ހަގީގަތުގަ ހަނިމާދޫ އަޅުގަނޑު ދެރަވާ ކަމަކީ ހަމަ މި ކުރީ ޒަމާނުގެ އެއްވެސް ކަހަލަ މި އިހުޒަމާނުގަ ހުންނަނީ މި އާސާރީ އެއްވެސް ކަމެއް ނެތް. އެއްވެސް ކަމެއް ކުރަންޖެހޭ ކަމެއް އެކަމަށް އެކަހަލަ ކަމެއް ވެސް މިހާރު ނެތް ކަމަށް ދެން އެއްގޮތެއް ވެސް. ދެން މި ހުރިހާ ކަމަކަށް މި އަޅުގަނޑުމެން ފާހަގަކުރާނެ އެކި ކަންތައްތަކެއް އެބަޖެހޭ ފޯކަސް ކުރަން. ދެން މި ސިނާއީ ސަރަހައްދު ރަށްކުރިއަށް އަޅުގަނޑު އޭރު ކުރަހަން ފަށާފަ ސަރަހައްދު ސިނާއީ ސަރަހައްދަކަށް ކަނޑައަޅާ. އޭގެ ތެރޭގަ އަންނާނެ މިސާލަކަށް މި ސޫފިދަނޑާ ދެން އެމީހުންނަށް ބޭނުންވާ މަސްވެރި މަސް މި އުޅޭ ކައްކާ ހިއްކާ އެކަމަށް ތިބެ. ދެން ގޮސް އެފަޅިން އަޅުގަނޑުމެން އޭރުވެސް މި އެމީހުން ދޭންވެގެން. އެހެންނަމަވެސް ރައްޔިތުން ލޭންޑް ޔޫސް ޕްލޭން ރައްޔިތުން އަޅުގަނޑުމެން އެއްކޮށް ހަދާއިރު މި ހުރިހާ ކަމެއް ހުންނާނެ. ހަމައެކަނި ޓޫރިޒަމަށް އަޅުގަނޑުމެން އަޅުގަނޑުމެން ނިންމަން ވީ މި މެއިންޓެނަންސް އަޅުގަނޑު ބައިވެރިވެފަ އެ ރައްޔިތުން ބޭނުންވާ ކަމެއް އަޅުގަނޑުމެންނަށް އެދިމެން ކަނޑައެޅޭ. މިއަދު މި ދެން ކައުންސިލް ވެސް ހުށަހަޅަނީ ހަމަ ވަރަށް ގިނަ ހުށަހަޅަނީ ސޫފިދަނޑާ. އެހެންވެއްޖެ އެމީހުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެބަ ޓާގެޓް ކުރާ އެއީ ކުރަން ޖެހޭ ކަމެއް އެއީ ރައްޔިތުން ފަހަރު މިއަދު އަންނަ. ނަމަވެސް ނާންނަ އަޑަކަށް ތަންކޮޅެއް އުނދަގޫވާނެ އަޅުގަނޑުމެންނަށް. އެހެން ނަމަވެސް އެ އަޑުތައް ނަޔަސް އަޅުގަނޑުމެން ބަލާނަން ކުރިއަށް ތަންތަން ސަހަރާގެ ވާހަކަ ނީދަ. އެކަމަށް ސްކޫލެއް އެހެން މިސާލަކަށް ސްކޫލެއްގެ ވާހަކަ ނީދަ. ސްކޫލަކުން އަދި އަޅުގަނޑު ދެކޭ ގޮތުން ނުވާނެ. އެބަ ޖެހޭ މިތަނުގަ އޮންނަން އަދި އެހެން ސްކޫލެއް ވެސް ދެތިން ހަތަރު ސްކޫލެއް އެބަ ޖެހޭ. ދެން ހަމައެކަނި މިސާލަކަށް ނުދާށޭ އެއްދިމާލަކަށް ކަންތައް އަޅުގަނޑު އެބަ ޖެހޭ ހުށަހަޅަން ރައްޔިތުންގެ ހުށަހަޅަން. ޝުކުރިއްޔާ ތަންކޮޅެއް ދިގުވެގެން. ޝުކުރިއްޔާ. ދެން މި ޒާހިރު ކުޑަ އެއްޗެއް ބުނެލާފަ އަޅުގަނޑުވެސް ބުނެލާނަން ރައްޔިތުން މައިގަނޑު ގޮތެއްގަ މި ރައްޔިތުން ހިޔާލު ފާޅުކުރި ކަންތައްތަކަށް ކޮންމެސް އެއްޗެއް. އެހެންވީމާ މި ޒިޔާދު ފުރުސަތު ދޭން. އަޅުގަނޑު ދެން އަޅުގަނޑުގެ ނަމަކީ ޒާހިރު އިނގޭތޯ. އަޅުގަނޑަކީ ތިލަފުށީ މީހެއް. މި މިހާތަނަށް އައިރު ރާއްޖޭގެ މި ތަރައްގީގެ މަޝްރޫއުތައް ހިންގަން ޔޫއެންޑީޕީގަ ގާތްގަނޑަކަށް ރާއްޖޭ ހުރިހާ އަތޮޅެއްގަ މަސައްކަތް ކުރެވުނު މީހެއް. ރާއްޖެ ލާމަރުކަޒީ ނިޒާމު ގެނައީ އަޅުގަނޑޭ ބުނަން އަޅުގަނޑު އަމިއްލަ ދެން މިއަދު މިރަށަށް އައިސް މިރަށުގެ ތަރައްގީ ޕްލޭނާ ލޭންޑް ޔޫސް ޕްލޭން ހަދަންވެގެން ތިބޭފުޅުން ދައްކަވާ ވާހަކައިގަ ބައިވެރިވުމުގެ އަޑުއަހާލުމުގެ ފުރުސަތު ލިބުނީމަ ރައީސް ކައުންސިލްގެ ވަރަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ދަންނަވާލަން އޮތީ މިރޭ ވަރަށް ދަމެސް ކުރުމާއެކު ހަމަ ދެތިން ވާހަކަ. ތިބޭފުޅުން ވިސްނަވާށޭ މިރަށަކީ ކުރީގަ ހަނިމާދޫ ނޫނޭ. މިރާއްޖޭގަ މިހާރު އޮތް ހަގީގަތުގަ މިރާއްޖޭގެ ހުރިހާ ރަށަކަށްވުރެ މުސްތަޤްބަލު އޮތް ރަށެކޭ ހަނިމާދޫ. އަޅުގަނޑަށް އެކަން އަޅުގަނޑަށް މިއަދު ލިބިވަޑައިގަންނަވަނީ ވާހަކަ. އެހެން ދައްކާއިރު ރަށު ތަރައްގީގެ ޕްލޭނާ، ލޭންޑް ޔޫސް ޕްލޭނާ، އެއާޕޯޓް މި ތަރައްގީވަމުން އަންނަ އައުމާ މި ގުޅި ދާނެ. މިއަދު އަޅުގަނޑު އުއްމީދު ކުރަނީ ރައީސް ކައުންސިލުން ވެސް މިއަދު މި ދެއްވާ، މި ދެއްވާ ޚިޔާލުތައް ތަންކޮޅެއް މި ޕްރޮފެޝަނަލް ލެވެލްއެއްގަ ހަމައެކަނި 5 އަހަރަށްވުރެ ބޮޑަށް މިހާރު ޕްލޭން ނުކޮށްފީވިއްޔާ އަބްދުﷲ ނަމަކުދު މި ވިދާޅުވި ޓޫރިޒަމް ކޮބާގެ ތަފާތަކީ އަމިއްލަ ސުވާލު ކޮށްލައްވާ މިރަށުގަ 4 ލައްކަ މީހުން އަންނަ މިކިޔަނީ 4 ލައްކަ މީހުން ވާހަކަ ނެތް. މިރަށަށް ހާސް ވެސް ވާނެ ވާހަކަ އޭރު ވެސް. އެވަރު ޓާގެޓެއް ކޮށްގެން ދާއިރުގަ ޓޫރިޒަމުން ހަދާ މި ގެސްޓް ހައުސް އެއަށްވުރެ މާ ފުޅާ މި ފުރުސަތުތައް މިރަށުގަ. ތާރީޚަށް ޖެހިގެން މިސާލަކަށް ނޮޅިވަރަމެކޭ، ނޮޅިވަރަމް ފަރެކޭ، އެހެން އެއްޗެއް ނެތް ތަފާތު ދެއްތޯ. އެހެންވީމަ، މިރަށުގެ މި ލޭންޑް ޔޫސް ޕްލޭން ހެދިގެން ދާއިރު، ތަރައްގީގެ ޕްލޭންތައް ހެދިގެން ދާއިރުގަ، އެބަ ޖެހޭ މިއަށްވުރެ ފުންކޮށް ވިސްނޭނެ ގޮތަކަށް އަޅުގަނޑުމެން މިއަދު ވާހަކަތައް އެއްޗެއް. މިސާލަކަށް މިރަށުގެ އާބާދީ އިތުރުވާ ނިސްބަތަކީ ކޮބާތޯ؟ މީގެ 20 އަހަރު ފަހުން، 15 އަހަރު ފަހުން މިރަށުގެ މިހާރު އޮތް އާބާދީ އިތުރުވާނީ ކިހާ މީހުންތޯ؟ އަންދާޒާކުރެވޭ ގޮތުގަ މި ހުރިހާ ޑިވެލޮޕްމަންޓް ހަރަކާތްތަކެއް ވެގެން ދާއިރު، އަޅުގަނޑުމެން ހަތިފިލި މީހުންނެކޭ އެއްގޮތަށް ނޫނީ ދާގަ މިހެން މީހުން ވަޒަންވެރިވަން މިރަށަށް އަންނައިރު އަންދާޒާކުރެވޭ ކިހާވަރެއްގެ އާބާދީއެއްތޯ އަންނާނީ. އެ އާބާދީ އިތުރުވެގެން ދާއިރުގަ ދެންމެ ނަސީމް ވެސް ހުރިހާ ފާހަގަކުރެއްވި މިސާލަކަށް ސްކޫލް ނިޒާމް. ސްކޫލް ކަމަށް ވެއްޖިއްޔާ ކިތައް ސްކޫލް ކިހާވަރެއްގެ ކޮންކަހަލަ ސްކޫލްތަކެއްތޯ އިތުރުވެގެން ދާނީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މި ރަށުގެ ބޭނުން، ރަށުގެ ބިން ބޭނުންކުރުމުގެ ޕްލޭންގެ ވާހަކަ މި ދައްކަނީ. އެއީ ވަރަށް މުހިންމު ވާހަކަ. ދުނިޔޭގެ ހުރިހާ ކަމެއްގަ ބިމަކީ ވެދާނެ ދެން ފާހަގަކުރި ގޮތަށް މިއަދު އޭގެ ބޭނުން ނުކުރެވޭ އަގެއް ނެތް އެއްޗެއް އަރާފަ. އެކަމަކު އަޅުގަނޑުމެން މިއަދު ދިރިއުޅޭ މީހުން މިއަދު ހުރިހާ ބިމެއް ބޭނުންކޮށްފިއްޔާ އަޅުގަނޑުމެންގެ ކާފަ ދަރިންނަށް، މާމަ ދަރިންނަށް، އަޅުގަނޑުމެންގެ އާއިލާތައް ދެން މިރަށުގަ އުޅެންވީމަ، މާލެއާ ހުޅުމާލެއާ ތަރައްގީވެފައި ޕްލޭނަކީ އޭގެ ޒާތުގަ ޑިޒާސްޓަރ. އަޅުގަނޑުމެން ދިޔާމަ އެނގޭ ދެއްތޯ އެރަށުގަ އުޅޭކަށް ބޭނުމެއް. އެރަށުގަ މިހާރު އިތުރުވެގެން އަންނަ ކުދިން އިތުރުވެގެން ދާ މީހުން ދާން އުޅެނީ މަތިމައްޗަށް އަރާގެން ނިދާނެ ތަނެއް ވަންނާނެ ތަނެއް ހަދާނެ ތަނެއް ނޭނގެ ސަލާމަތް ނުވެ. ދެން އޭގެ ތަޖުރިބާގަ މީގެ ބޭފުޅުން މިރޭ ވަރަށް ރަނގަޅު ޚިޔާލުތަކެއް ދެއްވާ. އަޅުގަނޑު އިޖާޒަތާ މިއަދު ދެއްވާފައި ޚިޔާލުތަކާ އެކީ އެކި އިތުރަށް ތަރައްގީ ކުރުން. މިސާލަކަށް ތައުލީމީ ދާއިރާ ކަމަށް ވަނީވިއްޔާ، ކީއްވެ ހެއްޔޭ އަޅުގަނޑުމެން އިށީނދެ ފުރަތަމަ ބަލާލަން ހެއްޔޭ މިވަގުތު މިރަށުގެ ސްކޫލް އޮތް ހާލަތާ ކޮބާ އަޅުގަނޑުމެން އެނގޭ. އެކަމަކު މިސާލަކަށް ސްކޫލު މީގެ 5 އަހަރު ފަހުން ސްކޫލުގެ އާބާދީ އޮންނާނީ މިހާ ވަރަށޭ. ނޫނިއްޔާ މިރަށުގެ ސްކޫލުގެ މި އަނެއް ކިޔަވާ ދިނުން މިވަގުތު ހުރި ގޮތުން މި ހުންނަ ހުންނޭގެ އެބަ ބަދަލުވެޔޭ މިއަށްވުރެ ރަނގަޅު ތައުލީމު ހޯދަން މާލެ. އެހެންކަމަށް ވެއްޖިއްޔާ ކިހިނެއް ހެއްޔޭ އަހަރުމެންނަށް މި މީހުން ރަށުގަ ތިބެގެން، ރަށުގަ ތިބެގެން މި ސްކޫލް ރަނގަޅުކޮށްގެން ގެންދެވެން. އެ ކިތައް ޓީޗަރުން ހޯދާނީ؟ ކޮން ލެވެލްއެއްގެ ޓީޗަރުން؟ އެ ލެވެލްގެ ޓީޗަރުން ދާނީ ކިހާ ވަރެއްގެ ޚަރަދެއް ކުރަން ޖެހޭނީ؟ އެ ޚަރަދު ސަރުކާރުން ދެއްވޭނީ. ކުނި ކޮންތާކުން ހޯދާނީ؟ އެ މިދަނީ އެއަށްވުރެ ތަފްސީލީ މި ޚިޔާލުތައް މައްޗަށް ބިނާކޮށް، ތިބޭފުޅުން މިރޭ ކުރެއްވި ޚިޔާލުތައް މައްޗަށް ބިނާކޮށް، މުޅި ރަށުގެ މި ވަކިވަކިން ހެދޭ އެއްޗަކަށް ނަހަދާ، ރަށު ތަރައްގީގެ ޕްލޭނާ، ލޭންޑް ޔޫސް ޕްލޭނާ، އެއާޕޯޓް އެއީ މިރަށުގެ ބައެއް. އެއާޕޯޓް ތަރައްގީވެގެން އެއާޕޯޓުން ލިބޭ ޚިދުމަތްތަކާ އެއާޕޯޓުން ލިބޭ ފައިދާ ބޭނުން އެންމެ ފުލްކޮށް ބޭނުން ކުރަން ހެދޭ ޕްލޭނެއް މައްޗަށް މިރަށުގެ މި ޕްލޭން ހެދެނީ. އެ ވިސްނުން އަޅުގަނޑު އުއްމީދު ކުރަނީ އަނެއް ހަމަ ޕްރޮފެޝަނަލް މީހުން ޒާތަށް މިރޭ ނަސީމް އިސްލާމިކް ޔުނިވަރސިޓީ ފަރާތުން ހަމަ ވިދާޅުވެ ދެއްވާ ތިމަންމެން މިތިބީ ތައްޔާރަށޭ. މިރަށުގެ ތަރައްގީގެ ޕްލޭން މިހާރު ހެދޭ ކަމަށް ވަނީ އެ ހެދުމަށްޓަކާ މި އަނެއް ތިބޭފުޅުން ދެއްވާ ޚިޔާލުތަކުގެ މައްޗަށް ތަންކޮޅެއް އިލްމީ ނަޒަރަކުން ވިސްނާލި. ތި ދެއްވި ޚިޔާލު ވަރަށް ރަނގަޅު ޚިޔާލު. މިރޭ ދެއްވަން ދެއްވާ، މިރޭ ދެއްވާ. އެ ޚިޔާލުތަކުގެ މައްޗަށް ބިނާކޮށް ތަންކޮޅެއް އިލްމީ ނަޒަރަކުން ތަންކޮޅެއް ދުރު މުސްތަޤްބަލު. މިހާރު ތަންކޮޅެއް ޔަގީން މީހުން ތިބޭނެ. ނޫނީ ހަމަ އަމިއްލަ ސުވާލު ކުރާ މީހުން ތިބޭނެ. އަހަރުމެންނަށް ހަމަ އެންމެ ރަނގަޅު ގޮތެއް ހެދިގެން މި އުޅެނީ. މިތާ މި ހެޔޮ ބޮޑު ބިން ބަޔަކަށް ދެވިގެން މިއުޅެނީ. އެ ސުވާލު އުފައްދާ މީހުން ތިބެދާނެ ކަންނޭނގެ. ނޫނީ އެއަށްވުރެ ރަނގަޅަށް އަހަރުމެންނަށް ބޭނުން ކުރެވުނު. މިހާ ސަރުކާރުގެ ޓޫރިޒަމް ޕްރޮޖެކްޓް ބައެއް ގަޑުން ހަމަދާވާ ޓޫރިޒަމް ޕްރޮޖެކްޓް މި އޮންނަ ކަމެއް. ރަށުގަ ހަމަ ގެތަކުގަ އުޅޭ ފެންމާލެ ބީޗެއް ދާ ބޭނުން ބީޗެއް މި ކޮންމެ ވެސް. ދެން އެގޮތަށް ތައުލީމީ ނަޒަރަކުން މިހާ މި ތިބެވި ސިޔާސަތު މައްޗަށް ބިނާކޮށް ރަށުގެ ތަރައްގީ ޕްލޭނާ، ލޭންޑް ޔޫސް ޕްލޭނާ، ދައުލަތުގެ މިސާލަކަށް ސަރުކާރުން މި އެއާޕޯޓް ހަދާނެ މި ބީޗު މިސާލަކަށް މި ތަރައްގީއާ އެއްކޮށް ވަރަށް ވަކިން ހުއްޓަސް ވެސް މިރަށަށް މިދާ، މިރަށުގެ މި އެއާޕޯޓް ޑިވެލޮޕް ވެގެން މިދާ ދިއުމުން މިރަށުގެ އެއާޕޯޓް ވާހަކަ ތިބޭފުޅުންނާއެކު އަޅުގަނޑު މި ދައްކާލާއިރު އެއްވާހަކަ އަޅުގަނޑު ހަނދާން ކުރަނީ. ރާއްޖެ، މުޅި ރާއްޖޭގެ އެއްވެސް އެއާޕޯޓެއް މި އެއާޕޯޓަށް ވުރެ ދުނިޔޭގެ ބިމަށް، ދުނިޔޭގެ ބިމޭ އަޅުގަނޑު ކިޔަނީ ޔޫރަޕް ކަމަށް ވިޔަސް، އޭޝިއާ ކަމަށް ވިޔަސް، މި އަނެއް މިޑްލް އީސްޓް ކަމަށް ވިޔަސް، ފުރާގެން ދިވެހިރާއްޖެ އަންނަން މިތަން މިހާރު އަޅުގަނޑުމެންނަށް މި ޕްލޭން ކުރެވިގެން އޮތް އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް ވާނީ ގާތްގަނޑަކަށް މާލޭ ދިޔުމުގެ ބައިގަޑިއިރު ދަތުރު އަވަސް. ބައިގަޑިއިރު ދަތުރު އަވަސްވީމަ އަންނަ މީހާޔަށް ޓިކެޓު ގާތަށް ޖެހޭ. މަތިންދާބޯޓު ގެންގުޅޭ މީހާ އޭނަ މި ދަތުރު އެތަކުން ކުޑަވެގެން އެބަދޭ. އެހެން އަޅުގަނޑު ވާހަކަ ދައްކާލީ މި މިތަނުގަ އަޅުގަނޑު ކަމެއް ކުރަންވެގެން. އެއާ އޭޝިއާ، އެއާ އޭޝިއާ މީހުން ތިބީ. އެމީހުން ތިބީ މިހާރު ފެށި އަންނަން ތައްޔާރު. އެ މިދެންނެވި ހުރިހާ ރީޒަންތަކަށް މި އެއާޕޯޓް ވެގެން ދޭ، ހަގީގަތުގަ މި ހަމަ ވަރަށް އިކޮނޮމިކް ހަބަކަށް މިތަން ހަމަ ހެދޭ މުޅި ރީޖަން، މުޅި އަތޮޅު، މުޅި މި ހިސާބު ވެގެން އެބަ ދޭ ރީޖަނަލް ހަބަކަށް. އެ ހަބަކަށް ވެގެން ދާއިރު މިރަށަކީ އެ ރީޖަނަލް ހަބުގެ މާ ސެންޓަރެއް ކަމަށް މި ދެއްވާ ޚިޔާލުތަކުގެ މައްޗަށް ހެދިގެން ހެދޭ ޕްލޭނަކަށް ވާން މި ގެންގުޅުއްވާ ޚިޔާލުތަކާ އެއްކޮށް ގެންގުޅޭ ޢިލްމީ ނަޒަރަކުން މިއަށް ބަލާލައިގެން މިދެންނެވި ކަހަލަ ގޮތަކަށް ނަހަދާފިއްޔާ މިއަދު މާދަމާ އަޅުގަނޑުމެންގެ ކުދިންނަށް މިރަށަކީ މުސްތަޤްބަލުގަ އަންނަން ތިބި މީހުންނަށް ކުރެވޭ ބޭއިންސާފަކާ އެކަމު ކައުންސިލް އެކަން އެ ވިސްނުން މި ގޮސް މި ނިންމާލާނެ ކަމަށް އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަމެ. އަވަސްއަރުވާލާގެން އެކަމަށް ގޮސް މިތާ މިވަގުތު ހުރި ބިންތަކާ އެއްޗެހި އެގޮތް މިގޮތަށް ހަދާ އެ ބޭރު އެގޮތަށް ހިފަން އުޅެފިއްޔާ މިދަންނަވަނީ އަޅުގަނޑުމެން މި މިހާރު މިރަށުގަ އުޅޭ މީހުން ދެން އަންނަން އޮތް ޖީލްތަކަށް ކުރެވޭ ވަރަށް ބޮޑު ބޭއިންސާފަކަށް. އެއީ އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެންގެ އާއިލާ މީހުންނަށް މި އުޅޭ ކަމެއް. އަނެއް ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ހަމަ ބޭނުމީ އެހެން އެގޮތަށް މިރަށުގެ ވިސްނުން ގެންގުޅުއްވެއްޖެ މީކީ މި ރާއްޖޭގައި އާދައިގެ އާންމު ރަށެއް ނޫން. މިރަށަކީ ހަގީގަތުގަ މި ރާއްޖޭގަ މިވަގުތު އޮތް ރަށްތައް މިހާރު ޕްލޭން ކުރެވި ކަންތައްތަކަށް ބަލާއިރު، މި ރާއްޖޭގައި އެންމެ މުހިންމު އެއް ރަށެއް. އިކޮނޮމިކް އިޤްތިޞާދީ މަސައްކަތްތަކުގެ ފުރުސަތު އިތުރުވެގެން ދާނެ ރަށެއް. ބިން އޮތް ވާހަކަ އަޅުގަނޑުމެން އެބަ ކިޔަން. އެކަމަކު ހަގީގަތުގަ ބިމެއް ނެތޭ. ރަނގަޅަށް މީހަކު ޕްލޭން ކޮށްލަން އިށީނދާގެން ވާހަކަ ދައްކާފައި އޭގެ ޒާތުގަ ބިމެއް ނެތް. އަޅުގަނޑުމެންނަށް މިހެން އުޅޭއިރު ބިން އޮތްކަމަށް ފެނިދާނެ. އެކަމަކު އަޅުގަނޑު ހިތަށް އަރަނީ ހަގީގަތުގަ ބިމެއް ނެތޭ. އެމަ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަކުރެއްވި މި އެ ކަންތައްތަކަށް ވިސްނާފަ މިދެންވާހެން ތައުލީމީ ނަޒަރަކުން އެއާޕޯޓާ މި އަނެއް މިރަށުގެ ތަރައްގީގެ އެހެން އިޖްތިމާއީ އިޤްތިޞާދީ ތަރައްގީގެ ޕްލޭނާ، ލޭންޑް ޔޫސް ޕްލޭނާ މި އެކީ ޕްރޮފެޝަނަލް ލެވެލްއެއްގަ އިލްމީ ނަޒަރިއްޔާތުން ތިބެ ޚިޔާލުތައް އެދޭ އެއްޗަކަށް މި އަނެއް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ދެން ހަމަ ވަނީ އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ މިރަށަށް މި ދެތިން ދުވަސް ތެރޭގަ ހަމަ މިކަހަލަ ޚިޔާލުތަކެއް ތެރެއިން އަޑުއަހާލަން މި އަޅުގަނޑަށް ދެން ވެސް އާދެވޭނެ އެންމެ އުއްމީދަކީ ދެން ވާކާލު މި ތަރައްގީގެ ޕްލޭން ކުރަން ހަމަ އިލްމީ ނަޒަރަކުން ބަލާލާގެން މަސްލަހަތު ތަންކޮޅެއް ކުރިއޮންނަ ވިސްނާލައްޗޭ. އެހެން ނޫނީ ވިއްޔާ މިރަށް ވަރަށް ފާސްޓްކޮށް ދާނެ. އެއާޕޯޓް ހަމަ އަޅާ ނިމި އޮޕަރޭޓް ކުރަން ފަށާލަ އަޅުގަނޑުމެންނަށް އުއްމީދު ކުރެވޭހާ ބާރަށް މިރަށުގެ ތަރައްގީގެ ސްޕީޑް ފިރުކެން ފަހަށް ނުވޭ. އެހިސާބުން ރަނގަޅު ޕްލޭނެއް ނެތިއްޔާ އައްޑަނަ ފިރުކެން ފަށާނެ. އެކި އެކި ގެއްލެން ފަށާނެ. މީހުންނަށް މިތަނަށް މި އަމާޒުކޮށްގެން މި ކަންތައްތަކެއް ކުރަން އުޅެން ފަށާނެ. އުޅޭ އިރުގަ ރަނގަޅު އިންސާފުން އަންނަންދާއިރު އަޅުގަނޑުމެން ރަނގަޅަށް ތައްޔާރު ވެވި ތިބެއްޖެ ކަމަށް ވެއްޖިއްޔާ ޕްރޮފެޝަނަލް ގޮތަކަށް ގެންނަ ވިސްނުމެއްގަ ނެގުމަށް ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ އަތްދަށުން ވަރަށް ގިނަ ކަންތައްތަކެއް ދޫވެ. އަޅުގަނޑުމެން މިރޭ މިތަނުގައި އިށީނދެ ތިބެގެން މި ދައްކާ ވާހަކަޔާ އަދި ފަހުންވެސް މި ނިންމާލުމުން ދެއްކޭ ވާހަކައަކާ އަންނަން ލިޔުންތަކުން އަޅުގަނޑުމެންނަށް މި އެކަ ބުނާނީ އެމީހުންނަށް ވެސް އަޅުގަނޑުމެން ޖެހޭ ދެއްތޯ ވިސްނަން. ހަމަ މި ދެއްކިދާނެ ވާހަކަތަކެއްގަ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދި ސަރ ރައީސް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޒިޔާ ޒާހިދު، ވަރަށް އަގުހުރި ވާހަކަކޮޅެއް ދެއްކެވި. މި ހިސާބުން ކައުންސިލުގެ އަލިޔާ. ޝުކުރިއްޔާ ރައީސް. ހުރިހާ ބޭފުޅުން ވެސް މައިގަނޑު ގޮތެއްގަ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްކި ވާހަކަތަކަކީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކަތަކެއް. އެކަމު އަޅުގަނޑު ބޭނުންވަނީ ކައުންސިލެއްގެ ހައިސިއްޔަތުން ނޫން ގޮތަކަށް ރައްޔިތެއްގެ ހައިސިއްޔަތުން ވާހަކަ ދެއްކުން. އަޅުގަނޑު ކައުންސިލަށް ބުނެލަން ބޭނުންވާ އެއްޗަކީ، ދެއްވަން ބޭނުންވާ އަސްލު ޕްލޭނަކީ ޕްލޭނިން ކޮމިޓީ އޮންނަވާ ހިނގާށޭ އެކުލަވާލަން. މި ތަރައްގީގެ ޕްލޭން ހަދާ ޕްލޭނިން ކޮމިޓީ އެކުލަވާލަން ހިނގާށޭ. އެއަށްފަހު އަނެއް ސަރުކާރުން އަނެއް ރަސްމީކޮށް ހުޅުވުނީމަ ޕްލޭނިން ކޮމިޓީއެއް ޖެހޭ އެކުލަވާލަން މި ހިސާބަށް. މި އެއްކުރި މައުލޫމާތަކީ ރަނގަޅު މައުލޫމާތެކޭ، މި މައުލޫމާތުތައް އަދި ކުރިއަށް ދާނެ. އެކަމު ހަނިމާދޫ އެބަޖެހޭ ޕްލޭނިން ކޮމިޓީއެއް ނަގަން. ސަރުކާރުން ލާމަރުކަޒީ ކޮށްފަ ދޫކޮށްލީއެއް ނޫން. މި ޕްލޭންތަކާ އެއްޗެހި ހަދާނެ ގޮތް ވަރަށް ތަފްސީލްކޮށް އަޅުގަނޑުމެންނަށް އެބަ ކިޔާދީފަ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ. ދެން ޕްލޭނިން ކޮމިޓީ ހިނގާށޭ ކައުންސިލުން މިހާ ހިސާބަށް އެކުލަވާލަން. އެކުލަވާލަން ހަމަ އެއާއެކު އަނެއް މި ލޭންޑް ޔޫސް ޕްލޭން ހެދުމުގެ ފަންނީ ބޭފުޅެއް ހޯދަން ހިނގާށޭ. މި މަސައްކަތް ފެށުނީއްސުރެ ނިމޭންދެން ޕްލޭނިން ކޮމިޓީއާ އެއްކޮށް، އަޅުގަނޑުމެންނާ އެއްކޮށް ހަރަކާތްތެރިވާނެ ފަންނީ ބޭފުޅެއް ހިނގާށޭ އަޅުގަނޑުމެން ލާރި ދީގެން ނަމަވެސް ހޯދަން. ނޫނިއްޔާ އިސްލާމިކް ޔުނިވަރސިޓީން އަޅުގަނޑަށް ފޯރުކޮށްދެއްވާށޭ އެ ބޭފުޅުން. ފެށުނީއްސުރެ ނިމެންދެން އެ ބޭފުޅަކު ވާނެ އެ ކޮމްޕެނީއަކުން ނޫނީ އެ ބޭފުޅަކު އަޅުގަނޑުމެންނާއެކު މަސައްކަތް ކުރަން. އެ ޕްލޭނިން ކޮމިޓީގެ ހިމެނޭ ފަންނީ ބޭފުޅާ އެ ލޭންޑް ޔޫސް ޕްލޭން ކުރިއަށް ދާނެ ގޮތް، ތަރައްގީ ޕްލޭން ކުރިއަށް ދާނެ ގޮތް އެނގޭ ތިޔަވާ ހުރި ބޭފުޅަކަށް ވާން ޖެހޭނެ. އެ އެކްލޯޒް ކުރެވޭ. ދެން އެއަށްފަހު އަޅުގަނޑުމެން ހިނގާށޭ ޕްލޭނިން ކޮމިޓީއާ ފަންނީ ބޭފުޅާޔާ ކައުންސިލާ އެއްކޮށް މަސްވެރިންނާވެސް ބައްދަލުކުރަން، ހެލްތާވެސް ބައްދަލުކުރަން، އެއާޕޯޓާވެސް ދެން ސަރުކާރުން މި ހުރިހާ މުއައްސަސާތަކާވެސް ބައްދަލުކުރަން. އަދި މިތާގަ ކުޑަކުދިންނާ ބައްދަލުކުރަންޖެހޭ އެކުދިންނާވެސް ބައްދަލުކުރަން. ދެން މީގަ އަޅުގަނޑުމެން ހިނގާށޭ އެކުލަވާލަން އަނެއްކާ ގައިޑްލައިނެއް ނޫނީ އަޅުގަނޑުމެން ހިނގާށޭ ހަމަ ކަލަންޑަރެއް. މި މަސައްކަތް ނިންމާލާނެ ދުވަހެއް. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މި ހުރިހާ މައުލޫމާތަކީ މި ހުރިހާ ކަމަކީ ކުރަންޖެހޭ ކަމެއް. މި މައުލޫމާތަކީ ރަނގަޅު މައުލޫމާތު. ދެން އަޅުގަނޑުމެން ދައުވަތު ދެއްވި ވަޑައިގެން ދެއްވި ވެސް އެ ދެއްކީ ވަރަށް ރަނގަޅު ވާހަކަ. ހަގީގަތުގަ ގެވަޅުވެސް ދޫކުރަން ޖެހޭނެ، ފްލެޓްވެސް އަޅަން ޖެހޭނެ، ހުރިހާ ކަމެއް ކުރަން ޖެހޭނެ. އެކަމް މި ގޮތުގެ އުސޫލުގެ ތެރެއިން ހިނގާށޭ ދާން. އަޅުގަނޑު ބުނަނީ މި އުސޫލު ތެރެއިން ކުރާކަށް ނޫނެކޭ، މި ކުރަނީ އުސޫލު ތެރެއިން. އެކަމް މިކަންވެސް މި މައުލޫމާތު އެއްކޮށް ހަމަ ހިނގާށޭ ޕްލޭން ކޮމިޓީ ހަދާ. ޕްލޭން ކޮމިޓީ ހަދާފައި ގާނޫނީ އިމުގެ ތެރެއިން އަޅުގަނޑު ކިޔާދިން ގޮތް ގޮތަށް ކުރިއަށް ދިޔައިމަ މީ ހަމަ އެއްވެސް މައްސަލައެއް ދިމައެއް ނުވާނެ. ހަމަ އޭރު ގޮސް ނިމޭއިރު އަޅުގަނޑުމެން ކަލަންޑަރަށް ގޮސް ނިމޭއިރު އަޅުގަނޑުމެން ހުންނަ ރަށު ހުރި ކުދިބޮޑު އެންމެންނާ ބައްދަލުވެފަ. އަދި ނުވިތާކަށް ސަރުކާރުގެ ފަރާތުން ބޭނުންވާ މައުލޫމާތެއް ވިޔަސް ހޯދިފަ. ހަގީގަތުގަ އަޅުގަނޑު ކުރަންވީ ފުރަތަމަ ކަމަކީ އެކަންކަން. މިކުރާ ކަމަކީ ގޯސް ކަމެއް ނޫން. އެހެން އެ ހިސާބުން ފެށީމަ އޭރަށް މަސްވެރިން ދެކޭ ގޮތްވެސް ހަމަ އަބްދުﷲ ބުނި ގޮތަށް ތަފާތުވާނެ. އަދި މިކަން ވާހަކަ މަސްވެރިން ދައްކާނެ މަސްވެރި ވާހަކަ. މި އަބަދުވެސް ބުނަނީ ވިޔަފާރިވެސް ދައްކާނެ ވިޔަފާރި. އެ މި ހުރިހާ ކަމެއް ހުންނާނެ މި އެހެން ކަމަށް ހިނގާނެ ކޮމިޓީ ހަދާ ފަންނީ ބޭފުޅާ. އޭރު ވަރަށް ރަނގަޅަށް އަޅުގަނޑަށް ކުރިއަށް ދެވޭނެ 50 އަހަރު ވެސް. އަސްލު އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަނިމާދޫ ކައުންސިލް ބަޖެޓުން ޚަރަދުކޮށްގެން މިއަހަރު މި އޮތް 3 މަސް ދުވަހު ކިތައް ބޮޑު ހަރަދެއް ކޮށްގެން ކުރަންޖެހޭ މިކަން ކޮށްގެން ކުރިއަށް ދެވޭނެ. ލާމަރުކަޒީ ކުރީމަ އެކަ ފިނިކޮޓަރީގަ މާލޭގެ މިނިސްޓަރުން ތިބެގެން ރަށުގެ ޕްލޭން ހަދާ ހެދުން މިއޮތީ ނުވަހަށް ވެސް. މިއަދު މި ރަށުގެ ކަންތައްތަކަށް ރައްޔިތުން ބަސް ބުނާނެ. ވަރަށް ޔަގީންކަމާ އަޅުގަނޑު ވާހަކަ ދައްކާނެ. އަޅުގަނޑު މަސްވެރިންނާ ވާހަކަ ދައްކާ އަޅުގަނޑު ޔަގީންކަމާ އަޅުގަނޑު ހަދާނެ. އެ އަޅުގަނޑަށް ޔަގީންކަން އޮވޭ މި ސަރުކާރަށް. އެހެން އަޅުގަނޑު ބޭނުންވާ ކަމެއް ހިމަނަން ބޭނުންވާ ކަމެއް ވަރަށް ޔަގީންކަމާ ބުނަން ވާނެ. މިކަން ހިމަނަން ވާނެ. ހިމަނާ ދޭށޭ. ކައުންސިލަރުންނަކަށް އަސްލު ހަގީގަތުގަ ޕްލޭން އަނެއް ގޮތެއް ނުނިމޭނެ. ކައުންސިލަރުން ބޭނުންވާ ގޮތަކީ ސުލޫކު ޖެހޭ. ރައްޔިތުން މި ޕްލޭން ހަދާ. އެ ހިނގާށޭ ޕްލޭން ކޮމިޓީ ހަދާފަ. ފަންނީ ބޭފުޅާ ކޮށްފަ އެ ބޭފުޅާ ދާންދާ މި ހުރިހާ އެއްޗެއް ކިޔާ. އަސްލު ހަގީގަތު ތެދަށް ބުނާއިރު އަޅުގަނޑުމެންނަށް ނޭނގެ ކުރެވެން އުޅެނީ ކިހާވަރެއް ކަމެއް. އެންމެންވެސް ދައްކަނީ އެއްވާހަކައެއް އަބަދުވެސް ޓޫރިޒަމް، ޓޫރިޒަމް، ޓޫރިޒަމް އޮތަސް ނުވެނީ. އެކަމަކު އަޅުގަނޑުމެން ބަލަން ޖެހޭ ހަގީގަތަށް ބުނާއިރު، އަނެއް އަޅުގަނޑު ދުވާލަކު ކިތައް ފަހަރަކު ބޮޑުކޮށް. މިކަން ވެސް އިނގެން ޖެހޭ ކުރިއަށް. ކިތައް މީހުން ވިހަނީ މަރުވާނީ. ދެން ސަރުކާރުގެ ވިސްނުން ހުރި ގޮތަށް ބަލާއިރު އަޅުގަނޑަށް މި ދުވަސްތަކުގަ މި ވަނީ އިންޓަރނޭޝަނަލް އެއާޕޯޓް އޮތް ހަނިމާދޫ. ހަނިމާދޫ މި އެއާޕޯޓް އާއި މި ހަނިމާދޫ މި ވަނީ މި ރީޖަންގެ މި ކުޅުދުއްފުށި ނަގާފަ މިތަން މި ކުރަނީ. ދެން މި ޕޮލިސް ސްޓޭޝަން އަންނައިރުވެސް މި ރީޖަންގެ އެންމެ ބޮޑު އެއްތަން އަންނަ މިރަށަށް. ދެން އޭގެ އިތުރަށް ހޮސްޕިޓަލްސް މި ވަނީ ބޮޑު ސިންގާ ހޮސްޕިޓަލެއް. މި ހިސާބުގެ ހާދަރުގެ ކުޅުދުއްފުށި އެއްފަރާތްކޮށްލާ. އެހެން ސަރުކާރުގެ ވިސްނުމުގަ ގެންގުޅޭ މިތަނަށް އަތޮޅު. އެ ވިސްނުމުގަ އެގޮތަށް ކުރިއަށް ދާން ހިނގާށޭ އެއީ އަސްލު އަޅުގަނޑު ދަންނަވާލަން. ޕީއެޗްއޭގެ ރައްޔިތެކޭ. ދެން ކައުންސިލެއްގެ ހައިސިއްޔަތުން ބުނަން ބޭނުންވަނީ ހަމަ ވަރަށް ރަނގަޅު ކަންތައްތަކެއް މި ކުރިއަށް ދަނީ. ހުރިހާ ކަމަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން ރަސްމީކޮށް ހުޅުވުނީމަ ރަސްމީ ބައްދަލުވުމެއްގަ ކައުންސިލުން ބައްދަލުކޮށްފަ ރަސްމީ ގޮތުން ހަމަ ޕްލޭނިން ކޮމިޓީ އެކުލަވާލުމާ، އަނެއް މި ފަންނީ ބޭފުޅާ ހޯދުމަށް އިއުލާން ކުރުމާ، ނޫނީ އިއުލާން ނުކުރެވެންޏާ، އަނެއް އިސްލާމިކް ޔުނިވަރސިޓީ މެދުވެރިކޮށް ބޭފުޅުން ހޯދައިގެން ކުރިއަށްދާން. އެގޮތަށް ގޮސް މިކަން ނިމޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑު ޔަގީންކަން އޮވޭ މި ސަރުކާރާ ދޭތެރޭ ރައްޔިތުން ބޭނުންވާ ގޮތަށް މިރަށުގެ ޕްލޭން ކުރެވިގެން ދާނެ. ރައްޔިތުން ގެވަޅު ދޫކުރަން ބޭނުންވާ ތަނަކަށް ގެވަޅު ދޫކުރެވޭނެ. އެކަމަ އަޅުގަނޑު ވެސް ވިސްނަން ޖެހޭނެ ސަރުކާރަކުން މިރަށާ ދޭތެރޭ ވަރަށް ބޮޑަށް ވިސްނާނެ ހަގީގަތުގަ. އެހެންވީމަ އެބޭފުޅުން ވެސް ކޮންމެސް ކަހަލަ ޕްލޭނެއް އޮންނާނެ. އޭގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެން ގެންދާ އެއްޗެއް ކުރަން އެކަމުގަ ވާނެ. އެހެން އެ ވާނެ ގޮތަށް ގެންދަން ވާނެ އަޅުގަނޑުމެން ލައްކަށާއި ޓޫރިޒަމް ކުރިމަތީގަ ނުވާނެ. އެކަމަ އަޅުގަނޑު ވިސްނަން ޖެހޭނެ މި ރަށް ނިމިގެން ދާނީ ހަމަ ހުރިހާ ވެސް ޓޫރިޒަމް ޒޯނެއް، ހުރިހާ ގެއެއް ޓޫރިޒަމް އޮންނާނެ. އަޅުގަނޑު މި ތަސައްވުރު ކުރާ ތަސައްވުރަށް ހާލަތަށް ދެވިއްޖެ. އެހެންވީމަ އަޅުގަނޑު ވިސްނުން ހުރީ ހަމަ ޕްލޭނިން ކޮމިޓީ ހަދާފަ ފަންނީ ބޭފުޅާ ހައިލައިޓް ކޮށްފަ އަޅުގަނޑުމެންނާއެކު ފެށުނީއްސުރެ ނިމެންދެން ހަދަން ތަނެއް ހަދާ ނިންމާލި ދުވަހަކާ ހުރިހާ މަސްވެރިންނާ ބައްދަލުކުރާ ދުވަހަކަށް މިގޮތަށް ކުރިއަށް ގޮއްސިޔާ ރައީސް ވަރަށް ފުރިހަމަވާނެ އަޅުގަނޑު ބުނެލަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް މަސައްކަތެއް މިހާ ހިސާބަށް ކުރީ މިދިޔަ ދެދުވަހު އެއްޗެއް ބަލާލާ. އޭގަ ހަމަ މި ދާއިރާ ހުރިހާ ރައްޔިތުންނަށް ވެސް މި ހޯދަކޮށް ވަގުތުކޮޅަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން. ތާގައި ސަމުން އުއްމީދަކީ މިއަށްވުރެ ކުރިއަށް ނުކޮށް ރައްޔިތުން މި އެކަންކަމުގަ އެއްބާރުލުން ދީގެން ދާނެ ކަމަށް. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަ މި ލޭންޑް ޔޫސް ޕްލޭން ނިމިގެން ދާއިރުގަ އަޅުގަނޑު މި ފަންނީ ގާބިލް ބޭފުޅުންނާ އެކު މަޝްވަރާ ކުރެވި އެބޭފުޅުން ކުރެވިގެން ދާނީ. ދެން ހަމަ އޭގެ އިތުރަށް ދެން ޒާހިރު ވެސް އަދި ނަހާ ނަސީމް ވެސް ދެއްކި ވާހަކަ ބަލާއިރު އަޅުގަނޑު ވަރަށް މުހިންމު މި ވަރަށް ދުރު މުސްތަގުބަލަކަށް އަދި ރައްޔިތު ފަރާތުން ދެއްކި ބޭފުޅުންގެ ވާހަކަ ވަރަށް ދުރު މުސްތަގުބަލަކަށް 50 އަހަރު 100 ދުވަހު ވިސްނާއިރު ވަރަށް މުހިންމު ކަމެއް. ދެން ހަމަ އޭގެ އިތުރަށް ހަމަ ވަރަށް ކުރުކޮށް ފާހަގަކޮށްލާނީ މި ޓޫރިޒަމް ވާހަކަ ކުރިއަށް ވަރަށް ވާހަކަ މިސާލަކަށް ބީޗް. އަޅުގަނޑު ވިސްނެން ނެތް ވަކި ބަޔަކަށް ބީޗެއް ދޭން. ޓޫރިޒަމް ޒޯނުގަ ބީޗަކީ ހުރިހާ އަދި އެ މި ރަށް ތެރޭގަ ތިބި ގެސްޓުންގެ ވިޔަފާރިވިޔަސް، ބީޗް ކުރަން ތިބި ވިޔަފާރިވިޔަސް، ޓޫރިޒަމް ޒޯނުގަ ބީޗް ބޭނުން ކުރެވޭނީ، ކަނޑައެޅިފަ ބީޗް ބޭނުން ކުރެވޭނީ ޓޫރިޒަމް ޒޯނު ހުރިހާ މީހުން. ވިޔަފާރި ކުރާ ހުރިހާ މީހުން. އެގޮތަށް އަޅުގަނޑު މަސައްކަތް ކުރާނީ. ދެން ހަމަ ގިނަ ކަންތައްތަކެއް އިރާދަކުރެއްވިއްޔާ، ރައްޔިތުންގެ ތިޔަ މި ގިނަ ބައެއްގެ އެދޭ ގޮތަށް ނިމިގެން ދާނެ. އަޅުގަނޑު ކައުންސިލް މަސައްކަތް ކުރާނެ އެގޮތަށް. އަޅުގަނޑު ސީދާ އޮތްކަމެއް އޭގެ ނަގައިގެން މި ކުރިއަކަށް ނުދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ވެސް ވިސްނާ ވިސްނުމެއް ނުވަތަ އަޅުގަނޑު ވެސް ޚިޔާލެއް ރައްޔިތުންނަށް ހުށަހަޅަމުން ދާނެ ކުރިއަށް. ދެން އަދި އެ ބަޔަކު ގޮތަށް ކުރިއަށް އޮތްތާ އިރާދަކުރެއްވިއްޔާ މި ރަސްމީކޮށް ކޮމިޓީ އެކުލަވާލާ ދެން ވީ އެންމެ މި މަސައްކަތް ނިންމާލަން ކުރިއަށް ގެންދާނެ. ދެން ހަމަ އެއާއެކު ރަށުގެ ތަރައްގީއަށް އެނގޭ ބޭނުންތަކެއް ކުރިއަށް މި ކުރާ މަސައްކަތްތަކުގަ މަގުތަކުގެ ތަނަވަސްކަން އިރާދަކުރެއްވިއްޔާ ކަށަވަރު ކުރާނެ. އެ މިސާލަކަށް ގޯޅިއެއް 40 ފޫޓަށް ހަދަން ޖެހޭ ގޯޅި 40 ފޫޓަށް ހަދާނެ. ދެ ލިންކް ރޯޑެއް 70 ފޫޓަށް ވިއްޔާ 70 ފޫޓަށް ކުޑަނުވާ ގޮތަށް އެކަން އިރާދަކުރެއްވިއްޔާ ގެންދާނެ. ދެން އަޅުގަނޑު ވިސްނުމުން އަދި ކައުންސިލް ވެސް ވިސްނުމަކީ ޚާއްޞަކޮށް އެއާޕޯޓާ ގުޅޭ މަގުތަކަކީ ތަނަވަސް މަގުތަކެއް ގޮތުގައި ހެދުން. ދެން އެއާޕޯޓާ މި ގުޅެނީ ލިންކް ރޯޑް އަދި އޭގެ އިތުރަށް މި ރަންވޭއަށް ދާ މިހާރު އިންނަ މަގު. އެ ރަންވޭއަށް ދާ އިންނަ މަގަކީ މިހާރުގެ ގާތްގަނޑަކަށް ބުނާނަމަ 40 ފޫޓު އެ ހިމެނޭ. ދެކޮޅު ދުބައި ކޮންމެ މި ފަޅިއެއްގަ އަޅުގަނޑު ހަނދާންވަނީ 15 ފޫޓު. އެހެންނަމަވެސް އިތުރަށް ފުޅާކުރެވެން އޮތް ކަމަށް ވަނިއްޔާ އަޅުގަނޑު މިހާރު ވިސްނުން ހުއްޓޭ ފުޅާ ކުރަން. އަޅުގަނޑު ގަބޫލު ކުރަނީ ކުރިއަށް އޮތްތާ ފުޅާ ވެސް ކުރެވިގެން ދާނެ ކަމަށް. އެއީ ހަމައެކަނި މި ކުޑަކޮށް ވެސް މަސައްކަތު މިކޮށްލަން ޖެހޭ އެގްރިކަލްޗަރ މި ކުޑަކޮށް މި ހަނިކޮށްލާފަ ކައުންސިލް މި ކުޑަކޮށް ހަނިކޮށްލީމަ މަގުވެސް ރަނގަޅު ކުރެވިގެން ދާނެ. އެ ޖުމުލަ ގޮތެއްގަ ބުނާނަމަ ރައްޔިތުން ދެއްކި ވާހަކައަކީ ވަރަށް މުހިންމު ވާހަކައެއް. އެހެންވީމަ އަޅުގަނޑު އެ ކަންކަމަށް ބަލާފަ އިރާދަކުރެއްވިއްޔާ ލޭންޑް ޔޫސް ޕްލޭން އަނެއްކާވެސް ގެންނަން ބަދަލުތައް ގެނެސް ރައްޔިތުންނަށް އަދިވެސް އިށީންނާގެން ކުރިއަށް ދާނެ. މިއަކީ އެހާ ފަސޭހަ އެއްދުވަހު ދެދުވަހަކު ނިންމާލެވޭ ކަމެއް ނޫން. އެކަން ފާހަގަކުރުމާ އެކު އަޅުގަނޑު ނިންމާލާ ކުރުން. އަޅުގަނޑުމެން ދައުވަތު ދީގެން ވަޑައިގެންނެވީ ޒާހިރު އަދި ނަސީމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި އެދުމަށްޓަކާ ހަނިމާދޫ ކައުންސިލްގެ އިދާރީ ސްޓާފުން ދިން މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ޓީމުވެސް މި ވަގުތަށް ހޭދަކޮށްދިނީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ޚާއްޞަކޮށް ރައްޔިތުން މި ބައިވެރިވެ ތިއްބެވި ވަގުތުކޮޅަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން ކުރާ މަސައްކަތަކީ ކާމިޔާބު އެންމެހާ ރައްޔިތުންވެސް ގިނަ ބަޔަކު އެދޭ ގޮތަށް ވެގެންދާނެ މަސައްކަތެއް ކަމަށް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް.